އަދި ފުޓްބޯލް އެސޯސިއޭޝަން ކޮބާ، ކޮބާ، ކޮބާ؟ ހަލޯ، ހަލޯ. މިއަދު މެޗަށް ބަލާއިރު ޕީޑީއެމް ޓީމްގެ އަދި މުހައްމަދު ފިކްރީ ބިން ތާޖުއްދީން އަދި ޓީމްގެ ފަހަތުން އަޅަ ފުރަތަމަ 11އިން ޖާގަ ހޯދާފަ ކުޅުންތެރިއެއް. މި ކުރިން ފާހަގަކުރި ގޮތަށް ފާޒިލްގެ ބަދަލުގަ މި ކުޅުންތެރިޔާ ފުރަތަމަ 11އިން ޖާގަ ހޯދާފަ މިވަނީ. އަނެއްކޮޅު މާޒިޔާ ޓީމަށް ބަލާއިރު އަޅުގަނޑުމެން މާޒިޔާ ޓީމްގެ ހަކަ ދައްކާއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ އެ ޓީމްގެ އެންމެ ވަރުގަދަ ފުރަތަމަ 11 އާދެ، މި މުބާރާތުގަ އެ ޓީމް ކުޅުނު ފުރަތަމަ ދެ މެޗުގައި ވެސް ހަމަ ފެނިގެން ދިޔަ ފުރަތަމަ 11 މިއަދު މެޗުގައި ވެސް ފެނިގެން ދާކަން. އެންމެ ފަހުން އަދި ޕީޑީއާރްއެމްއާ މާޒިޔާގެ ނިއު ރޭޑިއަންޓާ މާޒިޔާ ބައްދަލު ކުރި މެޗުގަ މާޒިޔާ މި މުބާރާތުގަ ފުރަތަމަ ފަހަރަށް ބަދަލެއް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް އަނެއްކާވެސް ފައިނަލް މެޗަށް ނިކުންނައިރު ހަމަ ކުރިން އޮތް ފުރަތަމަ 11 މިއޮތީ ހިމަނާފަ. ޓީމްގެ ކެޕްޓަން އަސަދުއްލާ އަބްދުއްލާ އަދި ވައިސް ކެޕްޓަންގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ކުރިން މެޗުގަ ފާހަގަކުރެވިގެން ދިޔަ މިހާރު ރާއްޖޭގެ ވައިސް ކެޕްޓަން އަދި ގޯލް ކީޕާ އިމްރާން މުހައްމަދު. ޔުސާން، އަޅުމެންނަށް ހަމަ ފައިނަލް މެޗެއް ވީމަ އިތުރަށް ފޯރި ގަދަވެގެން ދާނެ. މާޒިޔާ ކުޅުންތެރިން ހަމަ އިތުރަށް ހިތްވަރެއް އަންނާނެ ބޭރުގެ ޓީމަކާ އެއްކޮށް ރާއްޖޭގަ ފައިނަލް މެޗެއް ކުޅެމުން ދާތީ. ކޮބާބާ އެ ކުޅުންތެރިންގެ އިތުރު މޯޓިވޭޝަނަކަށް ވެގެން ދާނެ ކޮން ކަމެއްބާ؟ އަދި މި ޔަގީނުން ވެސް މި ކްރައުޑް ދެއްތޯ؟ މި ކްރައުޑް ހަމަ ޔަގީނުން ވެސް ހަމަ މާޒިޔާއަށް ހަމަ ވަރަށް ބޮޑު ރޯލެއް ހަމަ މި މިރޭ މެޗުގަ ހަމަ ކުޅެމުން ދާނެ. މި ހަމަ ވަރަށް ބޮޑު މި ހޯމް އެޑްވާންޓޭޖަކީ މީ އިނގޭތޯ. ދެން އަޅުގަނޑަށް ހަމަ މިތާ އިންނައިރު އެބަ މި ފޮތިގަނޑެއް އެބަ ފެނޭ ހަމަ ތިމަރަފުށި ޕްރައުޑް އޮފް ޔޫ އިރުފާން ހަމަ ޖަހާފައިން. ހަމަ މާޒިޔާގެ ޓީމު ވާހަކައަކީ ހަމަ ރަށެއް ތިމަރަފުއްޓަށް ނިސްބަތްވާ ކުޅުންތެރި ހަމަ ވަރަށް އަޅުގަނޑަށް މިތާ އިންނައިރު ވަރަށް އެހެން އިހްސާސްތަކެއް ކުރެވޭ. އެ ވާހަކައަކީ އެހާވެސް މިބުނީ އަޅުގަނޑަށް ޔަގީން ހަމަ ތިމަރަފުށީގެ ރައްޔިތުންކަން ހިސާބުގެ އިރުފާން، މާޒިޔާގެ މި މެދުތެރެއަށް މި ކުޅެމުންދާ އިރުފާނަށް ހަމަ ސަޕޯޓް ކުރަމުން އެބަ މިކަހަލަ އެތައް ބައެއް އަޅުމެން އެންމެންގެ ބްލެސިންއާ އެއްކޮށް މިރޭ ހަމަ މި ހަމަ އެންމެ މި މެޗުގެ ހުރިހާ ގޮތަކުން ވެސް އެންމެ ޗާންސް ބޮޑީ ހަމަ މާޒިޔާ މި މެޗު ކާމިޔާބު ކުރުމުގެ ހަމަ. އުނދަގޫ މެޗަކަށް ވާނެ. އެކަމަކު ހަމަ އަޅުގަނޑު ބުނާނީ އެކޮޅަށް ނިމިގެން ދާނެ ކަމަށް. މިއަދު މެޗަށް ނިކުންނައިރު ހަމަގައިމުވެސް މާޒިޔާއަށް އެންމެ ބޮޑަށް އިސްކަމެއް ދޭނެ އެއް ކުޅުންތެރިޔަކަށް ވާނެ ރާއްޖޭގެ ކެޕްޓަން އަލީ އަޝްފާގު. ޕީޑީއާރްއެމް ޓީމަށް ބަލާއިރު ހަމަ އެ ޓީމްގެ ގޯލެއް އަދި ފެނިގެން ނުދިޔަ ނަމަވެސް، ޓީމްގަ ހުރި ހަމަ އެންމެ ތަފާތު ކުޅުންތެރިއެއް ގޮތުގަ މި މުބާރާތަށް އައިރުވެސް ހަމަ ފާހަގަކުރެވިގެން ދަނީ ކުޅުންތެރިޔާ އަޝްފާގެ ކުޅުން ހަމަ ތަފާތު. ބޯޅަ ލިބޭ ކޮންމެ ފަހަރަކު ހަމަ ކޮންމެސް ފަހަރަކަށް ބޯޅަ ގޯލާ ދިމާލަށް އެނބުރުނަ ނުދީ ހިފޭއްޓޭތޯ ކަންނޭ ބޮޑަށް ވިސްނަން މި ޖެހެނީ. މާޒިޔާ ކުޅުނު މެޗުގައި ހަމަ އެކަންތައް ފާހަގަކުރެވެން ދިޔަ. ގޯލާ ދިމާލަށް ހަމަ މޫނު އެނބުރިއްޖާ ހަމަ ކާރިގަ ހުރި ކުޅުންތެރިޔާ ކާރިން ބީޓުކޮށްފަ ގިނަ ފަހަރަށް ހަމަ ބީޓުކޮށްފަ ދާތާ އަޅުމެންނަށް ފެނިގެންދަނީ އަޝްފާގެ ފަރާތުން. އެކޮޅުން ގޯލްކީޕަރ އިމްރާން މިއަދު މެޗުގަ އަދި ރަނގަޅު ކުޅުމެއް ދައްކާނެ ކަމަށް ހަމަ އިމްރާންގެ ފަރާތުން ވަނީ ބުނެފަ. އިމްރާންގެ ފަރާތުން ރަނގަޅު ކުޅުމެއް ފެނިއްޖާ މާޒިޔާ ބަލިވުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އިމްރާން ހަމަ ކުރިން މެޗުތަކެއް ވަރަށް ތަފާތު ވަރަށް މުހިއްމު ވަގުތަކުގަ ހަމަ މުހިއްމު ސޭވްތަކެއް ކޮށްފަ ހުރި ކުޅުންތެރިއެއް މި މުބާރާތުގަ އިމްރާނަކީ ވެސް. ރިމާ، މި މާޒިޔާ ބަލާލާއިރު ތިން ކަމެއް އަޅުގަނޑަށް ފާހަގަކުރެވޭ އިނގޭ މި މުބާރާތުގަ. ފުރަތަމަ ކަމަކީ، އެމީހުން، މި މާޒިޔާ ޓީމުގަ މިތިބަ ފޮރިން ޕްލޭޔަރުންގެ އިންފުލުއަންސް އިނގޭތޯ. އެމީހުންގެ ފަރާތުން ޓީމަށް ލިބެމުންދާ ސަޕޯޓާ އެމީ ޕަރފޯމަންސް އިނގޭތޯ. އެއީ އެއްކަންތައް. ދެވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ނަގާނީ އިމްރާން އިނގޭތޯ. އިމްރާނު ގެނައި ސަބަބެއް ނެތި އިމްރާނު ޕްރޫވް ކޮށްދީ މި މުބާރާތުގަ އެ ކުރި ސޭވްތަކާ އެހެމަ އިމްރާނުގެ ބޭނުން ވަރަށް ރަނގަޅަށް މާޒިޔާ އަނެއްކާ އިމްރާނު އެ ކޮންޓްރިބިއުޝަން ވަރަށް ރަނގަޅަށް މާޒިޔާ ދޭތޭ ފެނޭ. ތިންވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން ބެލެންސްކޮށް ވަރަށް ޓީމު އޮތީ އިނގޭތޯ. ހުރިހާ ޑިޕާޓްމަންޓްތައް ވަރަށް ބެލެންސް، ރަނގަޅު ބަދަލު ކޮށްލާނެ ރަނގަޅު ފެންވަރުގެ ކުޅުންތެރިން ވެސް މާޒިޔާގެ ހުރި. އެހެމަ މި ތިން ކަންތައް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އެ މެޗުގެ ފުރަތަމަ މިނެޓުގެ ތެރޭގަ ޓޯރޭއަށް ކޮންމެސް ވަރެއްގެ އަނިޔާވުމާއެކު މެޗު ކުޅުން މެދު ކަނޑާލާ މިވަނީ. ދެން މި ޒިވްކޯ ޓޯރޭ ކާރި ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ޓޯރޭއަށް ކޮންމެސް ވަރެއްގެ އަނިޔާތަކެއް ވެފަނީ. ޓޯރޭއަކީ މި މުބާރާތުގަ އެންމެ ގިނަ ލަނޑު ޖެހި ދެ ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނޭ ކުޅުންތެރިއެއް. ޓޯރޭގެ އިތުރުން މާޒިޔާގަ ހުރި ބޭރު ފޯވާޑް ޕަބްލޯ ރޮޑްރިގޭސް މި މުބާރާތުގަ އެންމެ ގިނަ ގޯލް ޖެހި ދެ ކުޅުންތެރިންނަކީ. މި ދެ ކުޅުންތެރިން ވެސް ވަނީ މުބާރާތުގަ ތިން ގޯލް ކާމިޔާބު ކޮށްފަ. އެހެންނަމަވެސް އެއް މުބާރާތެއްގަ މިހާތަނަށް އެންމެ ގިނަ ގޯލް އާދެ، ޕީޕަލްސް ކަޕްގެ ނުވަތަ ޕޮމިސް ކަޕްގަ އެންމެ ގިނަ ގޯލް ޖަހާފަ އެއް ކުޅުންތެރިޔަކީ ހަމަ އަލީ އަޝްފާގް. އަލީ އަޝްފާގް ވަނީ ޕީޕަލްސް ކަޕްގެ އެއް މުބާރާތެއްގަ ހަ ލަނޑު ކާމިޔާބު ކޮށްފަ ކަމުން އަދިވެސް ހަމަ ޓޮޕް ސްކޯރާ އެއް މުބާރާތެއްގަ ކޮށްފަވާ ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ އަޝްފާގް ވެގެންދާނެ. މީގެ އިތުރުން އަޝްފާގް އަކީ ހަމަ ގައިމުވެސް އަދި މުބާރާތުގަ މިހާތަނަށް އަށް ލަނޑު އަދި ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ އަދި ނުވަތަ ޕޮމިސް ކަޕް މީގެ ކުރިން ނިމިގެންދިޔަ ޕޮމިސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ އަށް ލަނޑު ކާމިޔާބު ކޮށްފަ ހުރި ކުޅުންތެރިއެއް. ނަމަވެސް މި މުބާރާތުގަ އަދި ލަނޑެއް ކާމިޔާބު ކޮށްފަ ނުވޭ. ކަމުން އަޝްފާގެ ފަރާތުން ހަމަ ގައިމުވެސް ދިވެހި ސަޕޯޓަރުން އެދެމުން ދާނެ ލަނޑެއް ފެނުމަކީ އަޅުމެން ހަމަ އަބަދުވެސް ދައްކަމުން ދާ ވާހަކަ. އެހެންނަމަވެސް ހަމަ އަޅުމެން އެންމެންވެސް މިހިރީ މާޒިޔާއެކު މާޒިޔާ ތަށި ކާމިޔާބު ކޮށްގެން އާދެ ރާއްޖޭގަ މި ތަށި ބެހެއްޓުމަކީ އަޅުމެން އެންމެންވެސް އުއްމީދު. މީގަ ރިމާ މި ލަނޑު ޖަހާ ފުޓްބޯޅައިގަ މި ލަނޑު ޖަހާ ކުޅުންތެރިޔާ ދެއްތޯ އެންމެ ބޮޑަށް މީހުންނަށް ފެންނަ. އަނެއްކާ ނަތީޖާ މި ބަދަލުކުރާ ބަޔަކީ ވެސް އެއީ މި. އެކަމަކު މީގަ ހަމަ އަޅުގަނޑު ހަނދާން ނައްތާލަން ނުވާނެ މި އެންމެ ބޮޑު ބައެއް ކުޅެނީ މި އެސިސްޓްވާ މީހުން ދެއްތޯ އެ ކުޅުން. މިހާކަށް ޕީޑީއާރްއެމްގެ ހަމަ އެންމެ ބޮޑު އެޑްވާންޓޭޖް 10 ނަންބަރު އަދި ތިން ލަނޑު ޖަހާފިން ކަމުގަ ވިޔަސް އަޝްފާގުގެ ފަރާތުން އޭނަ ލިބިފިން އެޑްވާންޓޭޖްތަކެއް ވެސް މަދެއް ނުވާނެ. މި މުބާރާތުގެ އެންމެ ގިނަ ހަމަލާ އުފެއްދި ކުޅުންތެރިޔަކަށް އަޝްފާގު ވާނެ. ސުމާރޭ، ސުމާރޭ ގޮސް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ޓްރޯރޭ މި އަރަނީ އެ ކުރިން ޒިވްކޯ މިފަހަރު ދިފާއު ކުރީ. އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ކީޕަ އިމްރާން މިފަހަރު ސޭވް ކޮށްފަ މިއޮތީ. ޕީޑީއާރްއެމް ޓީމު މެޗުގަ ފުރަތަމަ ހަމަލާ ހަފްތާފަ މިވަނީ. އިމްރާން ކުރިއަށް ޖަހާ ފޮނުވާލި ބޯޅަ މުސްލިމް ދިފާއުކޮށް ކުރިއަށް. އިރުފާން. އިރުފާން ހުސެން ނިޔާޒަށް ދެވޭތޯ މަސައްކަތް ކުރި ފަހަރަށް މާޒިޔާ ކުޅުންތެރި ފަރުހާދު ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިނުމީ. ޕަބްލޯ، ޕަބްލޯ ޖައްސާލި ބޯޅަ ފަހަތުން ޔާމީން. ޔާމީން އެއްފަހަރު ގޯލާ ދިމާލަށް ކުރިއަށް ފޮނުވާލި އެހެންނަމަވެސް ދުރުން ބޯޅަ މި ދިޔައީ. ޔާމީނަށް ދެންމެ ހަމަ ޖެހިލާފަ ރަނގަޅު ތަނެއް ޖަހާލުމުގެ ފުރުސަތު އޮތް. ޔާމީން ކާރީގަ ކުޅުންތެރި ކުޑަކޮށް ކޮންޓްރޯލް ކުރި ވެސް. ދެންމެ ހަމަ ޕަބްލޯ ރޮޑްރިގޭސްގެ ފަރާތުން މެންނަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ޔާމީނަށް އެ ފުރުސަތު ލިބިގެން މި ދިޔައީ ވެސް. ޕަބްލޯ ރޮޑްރިގޭސް މަތިން އައި ބޯޅައެއް ހަމަ ވަރަށް ރީތިކޮށް ޔާމީނަށް ބައިންދާލަ ދިނީ. ޕީޑީއާރްއެމްގެ ގޯލްކީޕަ ސައިފުލް އަތުން ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. އިރުފާން، ޔާމީން ކޮންޓްރޯލް ކުރަމުން އަސަދުއްލާ ބޯޅަ ހޯދަން ކުރިއަށް މިދަނީ. އަސަދުއްލާ ކާރީގަ ވީރާން މަސައްކަތް މި ކުރަނީ. އަސަދުއްލާ، އަސަދުއްލާ ދެ ކުޅުންތެރިން ކާރިން ބީޓުކޮށްފަ އަސަދުއްލާ ގޯލް ކުރިމައްޗަށް މިދަނީ. އަސަދުއްލާ އާދެ. ނަގާދެން އުޅުމުގެ ތެރޭ ވީރާން ފައުލް ކޮށްފަ މިއޮތީ. ވީރާން ކާރިން ބީޓުކޮށްފަ ކާރީ ހުރި ކުޅުންތެރިން ކާރިން ބީޓުކޮށްފަ އަސަދުއްލާ އޭރިއާ ދިމާލަށް ދަނިކޮށް އާދެ. ފަހަތުން އައިސް ވީރާން މިފަހަރު ފައުލް ކޮށްފަ މިއޮތީ. ހުސެން ނިޔާޒް ބޯޅަ ކުރިއަށް ފޮނުވާލަން މިދަނީ. ބޯޅައާ މާ ދުރުން ދެންމެ ވީރާން ކުރި ޓެކުލް ދިޔައީ. މެޗުގެ މާ ކުރީކޮޅު ވީމަ ބާ ރީނދޫ ކާޑެއް ނުފެނޭ. އަޅުމެންނަށް ހަމަ އެގޮތަށް ކުރާ ފައުލްތަކަށް ރީނދޫ ކާޑު ފެނިގެން ދާ. އަދި އަޅުގަނޑު ސިވެން ހަމަ ތަންކޮޅެއް ދެންމެ ހަމަ ފަށާގަ އަދި 4 މިނެޓް ދެއްތޯ މިދަނީ. ދެން އެ ހަމަ ކާޑެއް ނުފެނިގެން ދެންމެ ދިޔައީ. މި މާޒިޔާ ލިބި ވަރަށް ބޮޑު އެޑްވާންޓޭޖް އެނގޭތޯ. މި ހާއްސަކޮށް ހަމަ މި ހަތަރު ގޯލްގެ ތެރެއިން ދެ ގޯލް ސެޓް ޕީސުން ކާމިޔާބު ކޮށްފަ އޮތީ. މި ހާއްސަކޮށް މި ފަބިއޯގެ ހަމަ ނުރައްކާ ހަމަ ކޮންމެ ބޯޅައެއްވެސް އޭރިއާ ތެރެއިން ހަމަ ކޮންމެސް ގޮތަކަށް ޖައްސާ ކުޅުންތެރި އެނގޭތޯ އެ މާޒިޔާގެ. ހުސެން ނިޔާޒް މިފަހަރު ބޯޅަ ވެސް ކުރިއަށް ފޮނުވާލަނީ. ހުސެން ނިޔާޒް ސީދާ ގޯލާ ދިމާލަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ކީޕަރުގެ ހަނިކަނޑުން ގޯލަށް ވައްދާލެވޭތޯ ކަންނޭ ދެންމެ މަސައްކަތް މި ކުރީ. މިސް ބޯޅަ ބޭރަށް މި ދިޔައީ. އެވުރެ މާ ބޮޑަށް ވެސް އަދި ހުސާން ފާހަގަކުރި ގޮތަށް މާޒިޔާގެ މިހިރި ކުޅުންތެރިންނަށް ބަލާއިރު ގޯލް ކުރިމައްޗަށް ބޯޅަ ނަގާދިނުން ކަންނޭނގެ އެންމެ ބުއްދިވެރި ގޮތަކީ. ފަހަތުން ސައިފުލް ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ފަރުހާދު. ފަރުހާދު ބާރުވީ މިފަހަރު ހުސެން ނިޔާޒަށް ދެވޭތޯ މަސައްކަތް ކުރި ބޯޅަ. ފަހަތުން ފިކްރީ ބޯޅަ އެއްލަނީ. ފިކްރީ އަޒްވާން. ޝިޔާ ފާރޫޤް. އަމީން ކާރީގަ ދެ ޕީޑީއާރްއެމް ކުޅުންތެރިން ފައުލްކޮށްފަ މިއޮތީ. ޕީޑީއާރްއެމްގެ މެދު ތެރެއިން ކުޅެމުން މިދަނީ ޝަފީޤީ އަދި ފައުޒީ. ގިނަ މެޗުތަކުގަ ހަތަރު މެޗުގެ ޓީމްގެ މެދު ތެރެ ދެ ކުޅުންތެރިން ފައުޒީ އަދި ޝަފީޤީ. ފަހަތުން ޓްރޯރޭ ދިފާއު ކުރީ. ޓޮޝިއާ، ޓޮޝިއާ ކާރީގަ އަޝްފާޤް މަސައްކަތް ކުރި ފަހަރު ޓޮޝިއާ ފައުލް ކުރީ އަޝްފާޤް ކާރީގަ ބޯޅަ ހޯދަން މި ތެރޭގަ. މުސްލިމް. ތެރެ ފައުޒީ. ސުމާރޭ. ފައުޒީ ފަހަތު. ޝަފީޒީ. އަޒްވާން. ފައުޒީ. ގޯލްކުރިމައްޗަށް ޓްރޯރޭ މިދަނީ، ޓްރޯރޭ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ފާރު ގޯލާ ދިމާވާ ގޮތެއް ނުވި، މާބޮޑު މަތިން މިދިޔައީ. ޓްރޯރޭ ދެންމެ ވަރަށް ބަލާލާ ރަނގަޅު ތަނަށް ޖެހޭތޯ މަސައްކަތް ކުރި ނަމަވެސް ގޯލާ ދިމާނުވި. އަނެއް ކަނިއަށް ދެ ބޯޅަ ފޮނުވާލޭތޯ މަސައްކަތް ކުރީ. އިމްރާން. އަޝްފާޤް އެއްފަހަރު ޓްރޯރޭ ދެވޭތޯ މަސައްކަތް ކުރި، ފަރުހާދު ބޯޅަ ހޯދީ. ކީޕަ އިމްރާން. ޓޮޝިއާ. ފަހަތުން އައިސް އަފީފް ބޯޅަ ހޯދީ. މީރާން. އަފީފް. ޓޮޝިއާ ބޯޅަ ހޯދާ. އިރުފާން. ހުސެން ނިޔާޒަށް ދެވޭތޯ މަސައްކަތް ކުރީ. ފިކްރީ އަތުން ބޯޅަ ބޭރުވީ. މެޗުގެ ފުރަތަމަ ކޯނަރ މާޒިޔާ ލިބިފަ މިވަނީ. ނަގާދެން މިދަނީ ސަމްދު. ސަމްދު. ގޯލް ކުރިމައްޗަށް ލާދިން ބޯޅަ މިފަހަރު ގޯލް ކީޕަ ހޯދީ ސައިފުލް. ފަހަރު ކުރިއަށް އަޝްފާގަށް މި ކުޅުނީ. ބޯޅަ ބާރުވޭ މިފަހަރު. ފަރުހާދު. ޔާމީން. ޔާމީން. އަރު. ހުސެން ނިޔާޒަށް ދެވޭތޯ ޖައްސާލި ބޯޅަ. ޕީޑީއާރްއެމް ކުޅުންތެރިން ދިފާއު ކުރީ. ދެވަނަ ފަހަރަށް ޔާމީން. ހުސެން ނިޔާޒަށް މިފަހަރު. ހުސެން ނިޔާޒް ކަހާލަން ވެއްޓުނީ. ތަންކޮޅެއް އަވަސް އަރުވާލި ހުސެން ނިޔާޒް. ތަންކޮޅެއް ހަމަޖެހިލާ ބޯޅަ ނަގާދެވުނު ތަންކޮޅެއް ރަނގަޅު ވީސް ކަންނޭނގެ. އެއްފަހަރު ގޯލް ކުރިމައްޗަށް ދެވޭތޯ މަސައްކަތް ކުރީ. މާޒިޔާގެ ކޯޗް އަލީ ސުޒޭން. ފިކުރީ. ޓްރޯރޭ. ފައުޒީ. ޒުވާން ބޯޅަ ކުރިއަށް ޖައްސާލީ. ސަމްދޫހު ބޯޅަ ހޯދީ، ސަމްދޫހު ބޯޅަ ހޯދާ ކުރިއަށް މިދަނީ. ސަމްދޫހު އެއްފަހަރު ގޯލް ކުރިމައްޗަށް ނަގާދެވޭތޯ މަސައްކަތް މިކުރީ. މުސްލިމް ބޯޅަ ހޯދީ. ޒުވާން. ޓްރޯރޭއަށް. ޓްރޯރޭ އަޝްފާގަށް މި ކުޅުނީ. އަޝްފާގް. އަޝްފާގް އެއްފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަ އިމްރާން މިފަހަރު ދިފާއު ކުރޭ. ބާރަށް އަޝްފާގް ފޮނުވާލި ބޯޅަ. ދެވަނަ ފަހަރަށް އެހެންނަމަވެސް ޕީޑީއާރްއެމް ކުޅުންތެރިން ގޯލް ކުރިމައްޗަށް ދެވޭތޯ މަސައްކަތް ކުރި ބޯޅަ ޔާމީން ދިފާއުކޮށްފަ ކުރިއަށް މި ފޮނުވާލީ. ވަރަށް މުހިއްމު ސޭވެއް. ވަރަށް ބަލާލާފަ އަޝްފާގް ހަމަ ކަނަށް ދެންމެ ފޮނުވާލި ބޯޅަ. ކީޕަ އިމްރާންގެ ހަމަ ތަފާތު ސޭވެކޭ ބުނަން ޖެހެނީ ދެންމެސް ފެނިގެން މިދިޔައީ. ޔާމީން. ހުސެން ނިޔާޒަށް ކުޅުނު، އެހެންނަމަވެސް ތަންކޮޅެއް ބާރުވި ކީޕަރ އައިފަލް ބޯޅަ ހޯދީ. އަޒްވާން. ހުސެން ނިޔާޒް ފަހަތުން ވެސް ފައުލް ކުރީ އަޒްވާން ބޯޅަ ހިފަން ދާން ތެރޭގަ. ފިކުރީ މިފަހަރު ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ގޯލް ކުރިމައްޗަށް ނަގާ ދިން ބޯޅަ ޒިވްކޯ ދިފާއު ކުރީ. ޝަފީޒީ. ފަހަތު މުސްލިމަށް. އަޒްވާން. ފައުޒީ. ޓްރޯރޭ، ޓްރޯރޭ، ޓްރޯރޭ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން އާދޭ. ޕީޑީއާރްއެމުން މެޗުގެ 12 ވަނަ މިނިޓުގެ ތެރޭގަ ލީޑު މި ނެގީ. ޓްރޯރޭގެ ހަތަރު ވަނަ ލަނޑު މި މުބާރާތުގަ. ޓްރޯރޭ ވަރަށް ބަލާލާފަ ދެންމެ ގޯލުގެ ކަނަށް ބޯޅަ ފޮނުވައި ފުދޭވަރަކަށް ބާރަށް ފޮނުވާލީ ވެސް. ފޮނުވާލައިގެން އާދޭ. މާޒިޔާގެ މައްޗަށް ޕީޑީއާރްއެމުން ލީޑު ނަގާ މިވަނީ ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގަ. ހަމްދާން ކާރި ވަރަށް ރީތިކޮށް އެނބުރިލާފަ، ޖެހިލާފަ، ފުދޭވަރަކަށް ބާރަށް ޓްރޯރޭ ކުރިއަށް ފޮނުވާލީ ވެސް ބޯޅަ. ބޯޅަ ހަމްދާނަށް ދެންމެ މިސް ޓަޗެއް ކުރެވުނީ، ނުބައި ކޮޅަކަށް ދިޔައީ. އެހެންކަމުން ހަމަ ވަރަށް ފަސޭހައިން ޓްރޯރޭއަށް އެނބުރެވުނީ. ޓްރޯރޭ ޖައްސާލި ބޯޅަ ހަމްދާން އަނެއް ފަޅިއަށް ދިޔަ ގަޑި ބަލާފަ. އެމާ މި ދެންމެ މާކް ކުރިއިރު އިނގޭތޯ ހަމަ މި ކޮންމެހެނެއް ވިޔަސް ގޯލާ ކައިރި ފަޅި ނަގަން، އެތެރެ ނަގަން ޖެހޭނެ އިނގޭތޯ. އެ ކުޅުންތެރިޔާ ބޭރު ދައްކަން ޖެހޭނެ. ހަމްދާނަށް ދެންމެ އެ ކުޅުންތެރިޔާ އެތެރެއިން ދެވިފަ ހަމްދާނަށް ތަންކޮޅެއް ބޭރުގަ ހުރެވުނީ އަސްލުގަ ޕޮޒިޝަން ދެންމެގެސް. ދެން އަނެއްކާ ސަމްދޫހު އެތަނަށް ވަދެފަ އަނެއްކާ ދެ ކުޅުންތެރިން ކައިރި ނައްޓާލާފަ ޓާނެއް ނެގިއިރަކު އެތަނަށް ކައިރިކޮށްލާނެ. ޒިބްކޯއަށް ވެސް ހުރެވުނީ ތަންކޮޅެއް ފަހަތުގަ. ދެން އެ ފެންވަރުގެ ކުޅުންތެރިޔަކު ހިސާބުން ލިބިއްޖިއްޔާމުން ޝޮޓް މި ހަމަ ނަގަން ހަމަ އަނެއްކާ ތަފާތު ފެން ކުޅުންތެރިއެއް. އެބަ އެ ދެންމެ ވަރަށް ބޮޑަށް ހަމަ ޑިފެންސަށް ހެދުނު ހަމަ މި އަޅު ދަންނަވާނީ ވަރަށް އާދައިގެ ހަމަ ވަރަށް ތަންކޮޅެއް ފަރުވާ ކުޑަ މި މިސްޓޭކެއް އަސްލު ދެން. މާރޭ ދޭތޯ މަސައްކަތް ކުރި ބޯޅަ މާޒިޔާ ކުޅުންތެރިން ހޯދީ. ޓްރޯރޭ ބޮލުގަ ޖެހިފަ ފަހަތަށް މި އައީ. ޓްރޯރޭ ބޯޅަ މި ހޯދީ ވެސް. ފަރާ ހަމްދާން ބޯޅަ ހޯދާފަ. ޓޮޝިޔާ. ސަމްދޫހަށް. ޔާމީން. ޕަބްލޯ. ފަހަތުން ސަމްދޫހަށް. ހުސެން ނިޔާޒަށް ދެވޭތޯ ދެންމެ މަސައްކަތް ކުރި ބޯޅަ ޕީޑީއާރްއެމް ކުޅުންތެރިން ހޯދީ. ޓްރޯރޭ. ކާރިގަ ޒިބްކޯ، ޓްރޯރޭ އަޝްފާގަށް، ކޮންޓްރޯލް ނުކުރެވުނު އަޝްފާގް އަތުގަ ޖެހުނު ކަމަށް ރެފްރީ ނިންމީ. އަޝްފާގް ޖެހޭ ކަމަށް ދެންމެ ބުނެ. އެންމެ ކެޕްޓަންސް ފެނުނު ކޮންމެސް ވަރަކަށް އަޝްފާގެ މޫނުގަ ބޯޅަ ޖެހުނު އެހެންނަމަވެސް އަތުގަ ޕްލޭއިން އަޅުގަނޑަށް ފެނުނު ޖެހިފަކާ ނުވޭ. އިރުފާން. ފަހަތުން ޒިވްކޯއަށް. ޔާމީން ބޯޅަ މިއަރަނީ އެހެންނަމަވެސް އެވަރު ކުރިން މިފަހަރު ކީޕަރ ސައިފުލް ބޯޅަ ހޯދީ. ފަސް ޓޮޝިޔާ ވަރަށް ކުރިން ޓްރޯރޭ ބޯޅައިގަ ޖެއްސި. ފަރަ ސަމްދޫހު ބޯޅަ ކުރިއަށް ފޮނުވާލީ. މުސްލިމް ފަހަތުން ކީޕަރ މުސްލިމަށް، އަދި ސައިފުއްލާ. ފަހަރު އަޝްފާގް އަތުން ބޯޅަ ބޭރުވި. އަޝްފާގް އަދި ޒިވްކޯ ދެކުޅުންތެރިން ވެސް ދެންމެ ވެއްޓުނު އެހެން ރެފްރީ ޝިފާން ދެއްކެވި ޕްލޭ އޮންއަކަށް. ޓްރޯރޭ. ސުމާރޭ. ޓްރޯރޭ ދެވަނަ ފަހަރަށް ސުމާރޭ ޖައްސާ ބޯޅަ މިފަހަރު އިރުފާން ހޯދީ. ހުސެން ނިޔާޒަށް ބޯޅަ ލިބުނު ކުރި ފިކުރީ ބޯޅަ ބޭރުކޮށްލީ. މުސްލިމް ބޯޅަ ބޭރުކޮށްލީ. ޓްރޯރޭ. ފައުޒީ. ރިފްކޯ ބޯޅަ ބޭރުކޮށްލީ. ކާވެސް ޕީޑީއާރްއެމްގެ ގެއްލުމެއްކަން ރެފްރީ އިޝާރާތް މި ކުރަނީ. އިރުފާން ގައިގަ ޖެހިފަ ބޯޅަ ބޭރުވީ. ފިކުރީ. ފަރުހާދު ކާރިން ބީޓު ކޮށްފަ އަޝްފާގަށް. އަޝްފާގް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ. ޓްރޯރޭ ދޫކޮށްލީ ސުމާރޭ ލިބޭނެ ކަމެއް ނުވެ ކުރިން. މާޒިޔާ ކުޅުންތެރިން ދިފާއު ކުރި ދެވަނަ ފަހަރަށް ކީޕަރ އިމްރާން ބޯޅަ މި ހޯދީ. ޝަފީޒީ ކުރިއަށް ފޮނުވާލި ބޯޅަ އެއީ. ޔާމީން. އަސަދުއްލާ، އަސަދުއްލާ ކާރިގަ. ވީރާން ދެންވެސް މަސައްކަތް ކުރި މިފަހަރު ވީރާން ފައުލް ކުރީ. އަދި ތީރު ވީރާން އަސަދުއްލާ ކުރި ދެވަނަ ފައުލް މި މެޗުގަ. ފަހަރުވެސް ހުސެން ނިޔާޒް ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ހުސެން ނިޔާޒް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ޕަބްލޯ، ޕަބްލޯ، ޕަބްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ މަތިން މިދިޔައީ. އަދި ކޯނަރަކަށް ބޭރު މިވީ. ޕަބްލޯ ވަރަށް ހަމަޖެހިލާ ވަރަށް ރަނގަޅު ކޮންޓްރޯލެއް، ކޮންޓްރޯލް ކޮށްފަ ވަރަށް ބަލާލާ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ބޯޅަ މާ ބޮޑަށް ވެސް މަތިން މިދިޔައީ. ވަރަށް ރަނގަޅު ތަނަށް އަރާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ ދިމާލަށް ދިޔަ ފައިގަ ޖެހުމުން ބޭރަށް މިދިޔައީ. ކޯނަރަކަށް ބޯޅަ ބޭރުވެ މިއޮތީ. ފަހަރު ސަމްދޫ ކޯނަރ ނަގާ މިދެނީ. ދެރަކަށް މަތި ނަގާދިން ބޯޅަ މިފަހަރު ކީޕަރ ސައިފުލް ބޯޅައިގަ ޖެއްސީ. އެކަވެސް ކޯނަރަކަށް ބޯޅަ ބޭރުވީ. ހުސެން ނިޔާޒް މިފަހަރު ކޯނަރ ނަގާދިނީ. ނަގާދިން ކޯނަރުގަ ފަހަރު މާޒިޔާ ކުޅުންތެރިން ފައުލް ކޮށްފަ މިއޮތީ. ޕީޑީއާރްއެމް ކުޅުންތެރިން އަދި ފިކުރީ ބޯޅައިގަ ޖައްސަން އުޅުމުގެ ތެރޭގަ. ޕަބްލޯ ރޮޑްރިގޭސް ދެންމެ ފެނިގެންދޭ. މިއަދު މެޗުގަ މާޒިޔާ މެޗުގަ ނަތީޖާ ހަމަހަމަކޮށްދޭން ލިބުނު ވަރަށް ރަނގަޅު ފުރުސަތެއް އެ ޕީޑީއާރްއެމް ކުޅުންތެރިން ހުރަސްއެޅީ. ފަހަރު ޒިފްކޯ ފައުލް ކޮށްފަ މިއޮތީ. ޓްރޯރޭ ކާރީގަ ބޯޅަ މަސައްކަތް ކުރުމުގެ ތެރޭގަ. މެޗުގެ ފުރަތަމަ ރީނދޫ ކާޑު ޒިފްކޯއަށް މި ދެއްކެވީ. ދެން މި މަތިން އާ ބޯޅަ ދެކުޅުންތެރިން ބޯޅަ މަސައްކަތް ކުރަމުން ތެރޭގަ ދޭ. ޒިފްކޯ ފައުލް ކުރި. ކާޑެއް ވެސް ދައްކާފަ މިވަނީ. ހުސަން، އަޅުމެންނަށް ދެންމެ ފެނިގެން ގޮއްސި ހަމަ ގޯލް މާޒިޔާއިން ޖަހަން ވަރަށް ރަނގަޅު ފުރުސަތެއް ހުރަސް ކުރިތަން. އަނެއްކާވެސް ހަމަ ސެޓް ޕީސްއަކުން ހަމަ އަނެއްކާވެސް ޕަބްލޯ ރޮޑްރިގޭޒްއަށް އެ ފުރުސަތު ލިބިގެން މިދިޔައީ. ވަރަށް ތަފާތު ކުޅުންތެރިއެއް އިނގޭތޯ، ހާއްސަކޮށް އޭރިއާ އަޅުގަނޑު ހަމަ މުބާރާތުގަ ހަމަ ތަކުރާރުކޮށް ހަމަ ދައްކަމުން މިދާ ވާހަކަ. ވަރަށް ތަފާތު ކުޅުންތެރިއެއް. ދެން މިކަ އެ ބޯޅަ ހަމަ އެ މެޔަށްލާ އެނބުރިލި ގޮތް އިނގޭތޯ. އެނބުރިލަން އެއްވެސް ހާސްކަމެއް ނެތް. ވަރަށް ހަމަ ވަރަށް ކޫލުކޮށް މެޔަށް ލާފަ ހަމަ ދެން މީގަ ހަމަ ހުރިހާ މީނި އެ މީގަ ހުރަހަކަށް މިވީ ޑިފެންޑަރު. ދެން މީގަ ހަމަ މީ ޓޮޝިއާ ދިފާއު ކުރީ އޭރިއާ ތެރެއިން އައި ބޯޅަ. ވަރަށް އުނދަގޫ ބޯޅައެއް އިނގޭތޯ. ރިސްކެއް މެލޭޝިއާ ޓީމަށް ނެގީ ވެސް އެ ހިސާބުން އެ ބޯޅަ ޑިފެންސް ކުރުމަކީ ވެސް އާދެ ހަމަ ސުއިސައިޑަކަށް އެދިޔައީ. ދެންމެގެ އެ ކްރެޑިޓް ދެންޏާ ދޭނީ އެ ބޯޅަ ހުއްޓުވި ކުޅުންތެރިޔާއަށް އަޅުގަނޑު ދޭނީ. ޓީމްގެ ޑިފެންޑާ އާދެ 19 ނަމްބަރު އަފީފް ދެންމެ އެ ބޯޅައަށް ހުރަސް އެޅީ. އާދެ ޕަބްލޯ ރޮޑްރިގޭޒް ކުރިއަށް ފޮނުވާލަން އުޅުނު ބޯޅައަށް. އަޝްފާޤް ކާރިގަ ޓޮޝިއާ މަސައްކަތް މިކުރަނީ. ޝަފީޒީ. ޝަފީޒީ ފަހަތަށް ޖައްސާލި ބޯޅަ ޕަބްލޯ ރޮޑްރިގޭޒް މި ހޯދީ. ޕަބްލޯ ރޮޑްރިގޭޒް. ހުސެން ނިޔާޒަށް. ހުސެން ނިޔާޒް ބޯޅަ ހިފައި ތެރެއަށް މިދަނީ. ހުސެން ނިޔާޒް ކާރިގަ ހުރި ކުޅުންތެރިކަން ބީޓު ކޮށްފަ މިދަނީ. ނަމަވެސް ދެވަނަ ފަހަރަށް މުސްލިމް އައިސް ހުރަސް މި އެޅީ ބޯޅައަށް. ފައުޒީ ކާރި އާދެ ފިކުރީ ކާރި ވަރަށް ފަސޭހަކަމާއެކު ދެންމެ ބީޓު ކުރެވުނު ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރުވީ. ހުސެން ނިޔާޒް ދެންމެ ހުރަސް ނަގަން ބަލާއިރު ހަމަ އަސަދުއްލޯ ވެސް އޭރިއާ ތެރެއަށް ވަދެ ހުރީ. އެ ކުރިން ހަމަ ޕަބްލޯއަށް ތުރޫ ބޯޅައެއް ޖައްސާލަން ވެސް ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިގެން ދިޔަ. އެހެންނަމަވެސް ހުސެން ނިޔާޒް މަސައްކަތް ކުރީ އެތެރެ ވަދެފަ ވިޔަސް ބޮޑަށް ހަމަ އެތެރެ ވަދެފަ ހުރަސް ނަގާދެވޭތޯ. ދިމާ އެއްކޮށް އިނގޭތޯ މި ނިޔާޒަކީ ވެސް ހަމަ މިބާރާތުގަ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ބޮކުރީއަކީ ވެސް އިނގޭތޯ ހަމަ މި ބޮކުރީގެ މި ހުރަހަކުން އެބައިން ހަމަ ދެ ގޯލް ޖަހާފަ ހަމަ ފަބިއޯ އިނގޭތޯ. ދެން އަނެއްކާ ހަމަ ރަނގަޅު ޕަރފޯމް ކުރަން މި މުބާރާތުގެ އަންނަނީ ހަމަ ހާއްސަކޮށް ހަމަ ވަރަށް މަސައްކަތް ކުރާ ކުޅުންތެރިއެއް. އެ މިދިޔަ ސީޒަން ތަންކޮޅެއް ދަށްކޮށް މި އިންޖަރީތަކެއްގަ އުޅުމަށްފަހުގަ އެނބުރި މާޒިޔާއަށް އައިސް ހަމަ ތަފާތު ކުޅުމެއް މި މުބާރާތުގަ މި ދައްކާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ސަނަ ފާހަގަކުރި ގޮތަށް ހަމަ މި މުބާރާތުގަ މާޒިޔާއިން ޕަބްލޯ ރޮޑްރިގޭޒް ނެގުމަށްފަހު ތަފާތު ކުޅުންތެރިން ނަގާނަމަ ހަމަ ހުސެން ނިޔާޒް ނަގަން ޖެހޭނީ. ޒުވާން. އަޝްފާޤް ބޯޅަ މިދަނީ. އަޝްފާޤް ބޯޅަ ހިފައި މިދުވަނީ. އަޝްފާޤް! އަޝްފާޤް! އަޝްފާޤް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެ ޕީޑީއާރްއެމް މި ކާމިޔާބު ކުރީ. ދެންމެ ހަމަ މާޒިޔާގެ ދެ ކުޅުންތެރިން އަދި ސަމްދޫހު އަދި ހަމްދާން ދެ ކުޅުންތެރިން ހުއްޓަ ދެ ކުޅުންތެރިން ކާރިން ބޯޅަ ބީޑުކޮށްފަ ހިފައި ވަދެގެން ދިޔައީ. އަޝްފާޤްގެ ސްޕީޑު ދެންމެ ހަމަ ފާހަގަކޮށްލަން. ސްޕީޑު ބާރުކަމުން ބޯޅަ އަޝްފާޤް ހަމަ ދުވީ. މާޒިޔާގެ ޑިފެންސް ލައިން ވެސް ހަމަ ތަންކޮޅެއް ވިސްނާ ހުރު ވަގުތުކޮޅެއް ކަންނޭނގެ. ދެންމެގެ ހަމަ އިނގޭތޯ ހަމަ ހަމްދާނުއާ މި ސަމްދޫހުގެ ދެ ކުޅުންތެރިންގެ ފަރާތުން ހަމަ އެއް މިސްޓޭކެއް ފެނިގެން އެދިޔައީ. ވަރަށް ފަސޭހަކޮށް ހަމަ ދެ ކުޅުންތެރިން މިބުނި ބީޓުވެގެން ދިޔަ ތަން. އަނެއްކާ އޭރިއާ ބޭރުން މި ޓެކްޓިކަލް ފައުލެއް މިކަހަލަ ހާލަތްތަކުގަ އެބަޖެހޭ އެބޭފުޅުން ރިޕްލޭ ފެނިވަޑައިގަންނަވާނެ އިނގޭތޯ. ދެ ކުޅުންތެރިން އިނގޭތޯ، ދެ ކުޅުންތެރިންގެ މިސްޓޭކް އަޝްފާޤް އޭގެ އެޑްވާންޓޭޖް މި ނެގީ. ދެން މި ފެންވަރުގެ މި ބޯޅައެއްގަ ވެއްޖިއްޔާމުން ހަމަ ޓެކްޓިކަލް ފައުލެއް އެއްޗެއް ހުއްޓުވާކަށް ވެސް އެ ވަގުތަކު އެއްވެސް ކުޅުންތެރިޔަކު މަސައްކަތް ކުރަން ނޫނީ ނުފޯރީކަން. ދެން އަޅުގަނޑުމެންނަށް މި ގޯލުގަ މި ފެނުނީ އަޅުގަނޑުމެން މުބާރާތުގަ ހަމަ ވަރަށް އަޝްފާޤު އިނގޭތޯ އަނެއްކާވެސް މި ފެނިގެން މިދިޔައީ މުބާރާތުގަ މިދިޔަ. ދެން އެ ކޯޗު އެ ބުނި ކަންތައްތައް ވެސް ކޯޗު ހަމަ އިންޓަވިއުގަސް ފާހަގަކޮށްފައި އަޝްފާޤު މިރޭ ފެންނާނޭ ބެލުންތެރިން. އަޝްފާޤްގެ ލަނޑަކާއެކު ޕީޑީއާރްއެމް މިވަނީ މިއަދު މެޗުގަ ނަތީޖާ ދެ ލަނޑަށް އިތުރުކޮށްފަ މާޒިޔާގެ މައްޗަށް. ފުރަތަމަ ލަނޑު ޕީޑީއާރްއެމްގެ ކާމިޔާބު ކޮށްދީފައި ޓީމުގެ ފޯވާޑް ޓްރޯރޭ، ޓްރޯރޭގެ ހަތަރުވަނަ ލަނޑު އެއީ މި މުބާރާތުގަ އަޝްފާޤްގެ ފުރަތަމަ ލަނޑު. ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ މިހާތަނަށް އަޝްފާޤް ކާމިޔާބު ކުރި ނުވަވަނަ ލަނޑު މީ. މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އަނެއް ކަމަކީ، އެންމެ ފަހުން އަޝްފާޤް ގަލޮޅު ދަނޑުގަ ކްލަބެއް ކޮޅަށް ގޯލެއް ޖަހާފަވަނީ ހަމަ މާޒިޔާ ކޮޅަށް އެ ނިއު ރޭޑިއަންޓަށް ހުރެގެން މާޒިޔާ ކޮޅަށް އަޝްފާޤް ކާމިޔާބު ކޮށްދިން ލަނޑެއް. އަނެއްކާވެސް ހަމަ މާޒިޔާ ކޮޅަށް އަޝްފާޤު ކްލަބް ލެވެލްގަ ރާއްޖޭ ގަލޮޅު ދަނޑުގަ ލަނޑެއް ކާމިޔާބު ކޮށްފަ މިވަނީ. ފާރޫޤް ސުމާރޭ އާދެ، ސަމްދޫހު ކާރިން ބީޓުކޮށް ދާން މަސައްކަތް ކުރީ. ހުސަން، އަޅުގަނޑަށް ދެ ޓީމު ވެސް ވަރަށް އެޓޭކިން ފުޓްބޯޅައެއް އާދެ މިވީ ވަގުތުކޮޅު ތެރޭގަ ފެނިގެން ގޮސް މިވަނީ. ހަމަ ވަރަށް ހައި ޓެމްޕޯ ގޭމެކޭ ބުނަން ޖެހޭނީ. އަދި ވަރަށް މި ހަމަ އަޅުގަނޑު ބަލާލާ ހިތްވާ ހަމަ ދެ ޓީމު ވެސް ހަމަ އަވަސް ހަމަ ކުޅުމެއް ހަމަ ވަރަށް ތަންކޮޅެއް ކުޅުމެއް ބޮޑަށް މި މެޗުގެ 26 ވަރަށް މިނެޓް ބަލާލާއިރު ތަންކޮޅެއް ބޮޑަށް މެޗު މި ޑޮމިނޭޓް ކުރަމުން ދާތަން މަތީ މި ފެންނަ ޕީޑީއާރްއެމް ހަމަ އެގިނުސް ހަމަ 2-0ގެ ނަތީޖާއަކުން ދެން އަނެއްކާ ހަމަލާ ބެލިޔަސް ހަމަ މި ދެ ގޯލުގެ އިތުރުން ގިނަ ހަމަލާ އޮން ޓާގެޓަށް މި ދެ ހަމަލާއެއް އެބަ ހަމަ މި އަދި އެ ހުރިހާ ގޮތަކުން ވެސް އަދި މާޒިޔާ ސީދާ ގޯލާ ދިމާލަށް އެ އޮން ޓާގެޓަކަށް އަދި ބޯޅަ ފޮނުވާލެވިފަކާ ނެތް. އެ ތަންކޮޅެއް ބޮޑަށް މި އަޅުގަނޑަށް ހީވަނީ މާޒިޔާ ތަންކޮޅެއް ބޮޑަށް މި ކުޅުމުގެ ސްޓައިލަށް ނޫނީ ކޮންމެސް ޓެކްޓިކަލް ކޮންމެސް ބަދަލެއް ވަރަށް އަވަހަށް ފެންނާނެ ކަމަށް. އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް އަލީ އަޝްފާގްގެ ލަނޑު ފެނިގެން މިދަނީ. އަނެއްކާ މި ގޯލުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ކަނާތު ފައިން ދެއްތޯ މި ޖެހީ އަޝްފާގް ދެއްތޯ؟ ވަރަށް މަދުން ނުފެންނަ ކަމެއް. އަޝްފާގް ކަނާތު ފައިން މި ޖެހުމަކީ ވެސް ދެއްތޯ ހަމަ ވަރަށް ހަމަ ގިނަ ފަހަރަށް އެގޮތަށް ލިބޭ ބޯޅަ އަނެއްކާވެސް ބަދަލު ކޮށްލާ ބީޓު ކޮށްލާފަ ވާތު ފަޔަށް ލާފަ ހަމަ ގިނަ ފަހަރަށް. ކުރީ ހަމަ މި މަޑުކޮށްލާފަ މި ނޫނީ އަނެއް ފަޔަށް ވާތު ފަޔަށް ލާފަ. މި މެޗުގަ މާޒިޔާ ހަތަރު ފައުލް ކޮށްފަވާއިރު ޕީޑީއާރްއެމް މިވަނީ މިހާތަނަށް ފަސް ފައުލް ކޮށްފަ. ފަރު ސަމްދޫހް ބޯޅަ ކުރިއަށް މި ފޮނުވާލަނީ. ފޮނުވާލި ބޯޅަ ކީޕަރ ސައިފު ހަމަ ޖެހިލާ ބޯޅަ ހިފީ. އަޝްފާގް. އަޝްފާގް ޒުވާނަށް. ޒުވާން އެތެރެ މި ވަންނަނީ. ނަމަވެސް އެވަރު ކުރިން ސަމްދޫހް ބޯޅަ ހުރަސް މިއެޅީ. ދެންމެ ތަންކޮޅެއް ބާރަށް ބޯޅަ ޖައްސާލެވުނު އެއާއެކު ބޯޅަ ޖައްސާލެވުނު ގަޑީގަ ކުޑަކޮށް ކަހާލާފަ އޮތީ އޭގެން ބޯޅަ ހިސާބަށް ރަނގަޅަށް ނުދެވުނީ. އަސަދުއްލޯ. ހުސެން ނިޔާޒަށް ފާރަވެސް ފިކުރީ ބޯޅަ ބޭރުކޮށްލާފަ މިއޮތީ. ފަރުހާދް. ޕީޑީއާރްއެމް ކުޅުންތެރިން ބޯޅަ ހޯދީ. ޝަފީޒީ، ސުމާރޭއަށް، އަޝްފާޤް. އަޝްފާޤަށް ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރުވީ. އިރުފާން. ފަރުހާދަށް. ހުސެން ނިޔާޒް. ޔާމީނަށް ރަނގަޅު ބޯޅައެއް. ދެވަނަ ފަހަރަށް ވެސް އަފީފް ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މާޒިޔާ ކުޅުންތެރިން ދެވަނަ ފަހަރަށް މި ހޯދީ. މިފަހަރު ފަހަތުން ވީރާން ދިފާއު ކުރީ. ބޯޅަ ބޭރުވަން މިދަނީ. ހުސެން ނިޔާޒް އެއްވަރު ކުރިން ބޯޅަ ކޮންޓްރޯލްގެ ދަށަށް ގެނެސް ދެވަނަ ފަހަރަށް ގޯލް ކުރިމައްޗަށް ނަގާ ދިން ބޯޅަ ފަހަރު ޕަބްލޯ ކުރިއަށް ފޮނުވާލީ. ވެސް ކީޕަރ ސައިފުލް މާބޮޑު އުނދަގޫ ކުރާވަރު ބޯޅައެއް ނޫން. ހުސެން ނިޔާޒް ބޯޅަ ހޯދާފަ ރުފާނަށް. ޓޮޝިޔާ. އަސަދުއްލޯ. ރުފާން. ހުސެން ނިޔާޒް. އިރުފާން. ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ. ބޯޅަ މަތިން މި ނަގާދެވުނީ. އަސަދުއްލޯ ބޯޅަ އަޅަން ހުރި ނަމަވެސް އަސަދުއްލޯ ވެސް ލިބޭ ވަރަށް ވުރެ ތަންކޮޅެއް ބާރަށް ބޯޅަ އައީ. މެޗުގެ ފުރަތަމަ 30 މިނިޓުގެ ކުޅުން ހަމަވެފަ މިވަނީ މާޒިޔާގެ މައްޗަށް ޕީޑީއާރްއެމް ދެ ލަނޑުގެ ލީޑެއް ނަގާފަ މިވަނީ އަލީ އަޝްފާގު އަދި ޓްރޯރޭ ކާމިޔާބު ކޮށްދިން ދެ ލަނޑާ އެއްކޮށް. ހުސެން ނިޔާޒް. ހުސެން ނިޔާޒް ކައިރީގަ ފިކުރީ މަސައްކަތް މިކުރަނީ. މިފަހަރު ފިކުރީ ބޯޅަ ބޭރުކޮށްލީ. އަފީފް. ކުރިއަށް ފޮނުވާލި ބޯޅަ އަޝްފާގް މަސައްކަތް، އަޝްފާގް ކުރިން ފަރު ޒިވްކޯ ބޯޅަ ބޭރުކޮށްލީ. ހުސެން ނިޔާޒް ކޮންމެސް ވަރެއްގެ އަނެކެއް ހުރުމުގެ ސަބަބުން ހުސެން ނިޔާޒަށް ފަރުވާ ދިނުމަށް ކުޅުން ކަނޑާލާފަ މިވަނީ. ކުރި ޝަފީޒީ ދެވަނަ ފަހަރަށް ކުރިއަށް. ތީރު ވީރާން. އަފީފް. ކުރިއަށް ޓްރޯރޭއަށް. ސުމާރޭ ބޯޅަ ހޯދަނީ މި. ކުރިން ފަހަރު ސަންދޯހު. އިރުފާން. އަޒްވާން. އަޝްފާގަށް. އަޝްފާގް ކާރިގަ ޒިވްކޯ މަސައްކަތް މިކުރަނީ. އަޝްފާގް ގޯލް ކުރިމައްޗަށް ނަގާލި މިފަހަރު ނަގާލި ބޯޅަ ސަމްދޫހު ދިފާއުކޮށްފަ ފަހަރު ދެވަނަ ފަހަރަށް ފަހަތުން އައިސް އަޝްފާގް އަނެއްކާވެސް ބޯޅަ ހޯދީ. ފަހަރު އަޝްފާގް އަތުން ބޯޅަ ގެއްލުނީ. ޓޮޝިޔާ ބޯޅަ ހޯދާ ކުރިއަށް މިދަނީ. ކީޕަ ސައިފުލް ބޯޅަ ނުނަގާ ލަސްކުރާތީ މިފަހަރު ޕަބްލޯ ކީޕަރ ބޯޅަ ނަގަން މަޖުބޫރު މި ކުރުވީ. އަޝްފާގް، ޓްރޯރޭ. ޓްރޯރޭ ކާރިގަ ފަރުހާދު މަސައްކަތްކޮށްފަ ބޯޅަ ބޭރުކޮށްލީ. ޕީޑީއާރްއެމްގެ ކޯނަރެއް. ޕީޑީއާރްއެމް ޓީމްގެ ކޯނަރު ނަގަން ދާނެ ކުޅުންތެރިން ނެތިގެން މި އުޅުނީ ރެފްރީ. މިހާރުއްސުރެ ވަރަށް ބޮޑަށް ޕީޑީއާރްއެމް ޓީމުން ލަސްކުރަމުން މަސައްކަތް ކުރާތަން ހަމަ ފެނިގެން މިދަނީ. ދެލަނޑުގެ ލީޑެއް ލިބުމާއެކު މެޗުގެ ފުރަތަމަ ހާފް އަދި މި ޓީމްގެ ހުރިހާ ކުޅުންތެރިން ވެސް ހަމަ ބޭރުވާ ގިނަ ބޯޅަތަކަށް ހަމަ ވީހާވެސް ވަގުތެއް ނަގާލައިގެން އިތުރަށް ކުޅުން ފެށޭތޯ މަސައްކަތް ކުރަމުން ދާތަން ހަމަ އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. ފައުޒީ ކޯނަރު ނަގާދިނީ. ރަމްޟާން ކުރިއަށް ފޮނުވާލީ. މުސްލިމް. އަޝްފާގަށް. އަޝްފާގް. އަޝްފާގް ކާރިގަ މާޒިޔާ ދެ ކުޅުންތެރިން މިހިރީ ފަހަތުން. ސުމާރޭ ޖައްސާލި، ސުމާރޭ ހުރި ކުޅުންތެރިން ބީޑްކޮށް ދެވަނަ ފަހަރަށް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ. ޓްރޯރޭ މިހިރީ، ޓްރޯރޭ ޖައްސާލި ބޯޅަ ދަނޑިމަތިން ބޭރުވާން މިދަނީ. ކުރިން ފަރުހާދު ބޯޅަ ކުރިއަށް ފޮނުވާލީ. ކުރިން ހުސެން ނިޔާޒް ޖައްސާލި ބޯޅަ ޔާމީނަށް ވުރެ ފަހަތަށް ޖައްސާލެވުނީ. ފަހަރަށް ޕީޑީއާރްއެމް ކުޅުންތެރިން ވީރާން. ޝަފީޒީ ދެ ކުޅުންތެރިން ކާރި ބީޑްކޮށްފަ އެތެރެ މި ވަންނަނީ. ފަހަރު އީޒީ ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރުވީ. ހުސެން ނިޔާޒް. ޓޮޝިޔާ. ޕަބްލޯ. ކޮޅެއް މަޑުވީ މިފަހަރު ޕަބްލޯ ޖައްސާލި ބޯޅަ. ޓްރޯރޭއަށް. ކާރިގަ އަމްނާން މަސައްކަތް މި ކުރަނީ. ފަހަރު އަމްނާން ބޯޅަ ހޯދީ. އިރުފާން. ހުސެން ނިޔާޒް އެއްފަހަރު ގޯލް ކުރިމައްޗަށް ނަގާދެވޭތޯ ދެން މަސައްކަތް ކުރީ. ޕަބްލޯ. ސަމްދޫހު މިފަހަރު ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިނީ އަސަދުއްލާ. ބޯޅަ އަރަން ހުރި، އެހެންނަމަވެސް އަސަދުއްލާ އަތުން ކުޅުންތެރި އަންނާނެ ކަމަށް ބަލާފަ ކަންނޭ ދޫކޮށްލީ ދެންމެ ބޯޅަ. ތަންކޮޅެއް މަތިވެސް ވީމާ ދެން އޭގެ ބޯޅަ ތަންކޮޅެއް ދެން މިސް ޓަޗެއްކަން މި ކުރެވުނީ ކަންނޭނގެ ދެން. ދެން މާޒިޔާ ޓީމަށް ބަލާލާއިރު އަދިވެސް އެޓޭކްތައް އަނެއްހެން ގޯހެއް ނޫން އިނގޭތޯ އެ ދާ. އެކަމު އަޅުގަނޑަށް ތަންކޮޅެއް އެބަ އަވަސްވޭ ބައެއްފަހަރު މާ ފަހަތުން މި ބޯޅަތައް ކުރިއަށް ޖަހާތަން އެބަ ފެނޭ، ހުރަހެއް އަވަހަށް ފަބިއޯމެންނަށް ކުޅެ. އޭގެ ބަދަލުގަ ތަންކޮޅެއް ބޮޑަށް އެޓޭކިން ތާޑަށް ގެނަސް އަޅުގަނޑަށް ހީވަނީ އެ ބޯޅަ ކުރިއަށް ލެވޭ ކަމަށް ވަންޏާމު ތަންކޮޅެއް ބޮޑަށް މި އެޑްވާންޓޭޖް ބޮޑުވާނެހެން. އެއީ ފަހަތުން ދާކަމަށް ވަންޏާ މެލޭޝިޔާ ޓީމުގެ ޑިފެންސް ލައިން ތަންކޮޅެއް ބޮޑަށް ކުރިއަށް ކޮއްޕާލާ ގޯލްކީޕަރާ ދޭތެރެ ވަރަށް ބޮޑުގެ ތަންކޮޅެއް ގޯލާ ދުރުވޭ އެބަ. އޭރިއާ ތެރެއަށް ވަންނަން ފަބިއޯއަށް ބޮޑަށް ޗާންސް ދީފަ އެ ބޯޅަތައް ލެވިއްޖެ ކަމަށް ވަންޏާމު މާޒިޔާއަށް ތަންކޮޅެއް ބޮޑަށް އެޑްވާންޓޭޖް ބޮޑުވާނެ. މާޒިޔާގެ ކޯޗް ސުޒޭން ވެސް ދެންމެ ހަމަ އެކަހަލަ އިރުޝާދެއް ކުޅުންތެރިންނަށް ދިންތަން ފެނިގެން ދޭ. މާ އަވަހަށް ފަރުހާދު ވެސް ދެންމެ ބޯޅަ ނެގުމުން ބުނީ އިތުރަށް ކުޅެލާފަ ނަގަން. މާޒިޔާގެ ކޯޗް ސުޒޭން ވެސް އިރުޝާދު ދިންތަން ފެނިގެން ދިޔަ. ދެން މި ހިސާބުން ޕީޑީއާރްއެމް ޓީމުން ބަދަލު ގެނެސް މިވަނީ ޓީމްގެ އަޒްވާން ބަދަލު ކުރީ. އަދި އަޒްވާނަށް ކޮންމެސް ވަރެއްގެ ހާނިއްކައެއް ވެފަ ހުރުމާ ގުޅިގެން އަޒްވާންގެ ބަދަލުގަ ކުޅެން މި ނުކުތީ ޝަހުރައިން. ޝަރުހާން ޓްރޯރޭ. ޝަރުހާން ބޯޅަ މިއަރަނީ. ކުރިން ސަމްދޫ ބޯޅަ ހޯދަން ކުރިއަށް ފޮނުވާލީ. ދެވަނަ ފަހަރަށް ޓްރޯރޭ. ޔާމީން. ޓޯޝިޔާ. ހުސެން ނިޔާޒަށް. ހުސެން ނިޔާޒަށް މިފަހަރު ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. ބައުންސް ވި ބޯޅަ ދެވަނަ ފަހަރަށް މާ ބާރަށް ބޯޅަ ދިޔައީ ކުރިއަށް. ޝަހްރާން. އަޝްފާގަށް މި ކުޅުނީ. އަޝްފާގު ދެވަނަ ފަހަރަށް ބޯޅަ ހޯދާ މިއޮތީ އަޝްފާގު. ބޯޅަ އާރޭ ލިބޭ ވަރު ތަންކޮޅެއް ބާރަށް ފޮނުވާލެވުނީ. މާރޭ. ޝަފީޒީ. ޝަހުރީން. ފައުޒީ. ޓްރޯރޭއަށް. ކަސް ފައުޒީ ގޯލް ކުރިމައްޗަށް މިފަހަރު ސުމާރޭ ދެވޭތޯ މަސައްކަތް ކުރީ ސަމްދާން ހުރަސް އެޅީ. އަސަދުއްލޯ ފަހަރު ޕަބްލޯއަށް. ޕަބްލޯ ދެވަނަ ފަހަރަށް އަސަދުއްލޯ، އަސަދުއްލޯ ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ކާރިގަ އަފީފް މަސައްކަތް މި ކުރަނީ. އަސަދުއްލޯ ފަހަތުން އިރުފާނަށް މި ކުޅުނީ. އިރުފާން އެއްފަހަރު ގޯލަށް ފޮނުވާލިތޯ މަސައްކަތް ކުރީ މިފަހަރު. ގޯލާ ދިމާވާ ގޮތެއް ނުވި، މާބޮޑަށް ވެސް ގޯލާ ދުރުން ބޯޅަ މިދިޔައީ. ސައިފުލް. އަތިން އެ ބޯޅަ ޓްރޯރޭ ޖެއްސީ. ދެވަނަ ފަހަރަށް އަމްދާން ޖައްސާލީ. ޓޯޝިޔާ. ޓޯޝިޔާ ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ޕަބްލޯއަށް. ޕަބްލޯ ކުރިއަށް މުސްލިމް ބޯޅަ ހޯދީ. ޝަހްރީންއަށް ޖައްސާލި ބޯޅަ. ޝަހްރީން ރަނގަޅު ކޮންޓްރޯލެއް ނުކުރޭ. އިރުފާން. ޓޯޝިޔާ. ޔާމީން. އިރުފާން. ބަދަލުކޮށްފަ ހުސެން ނިޔާޒަށް. ހުސެން ނިޔާޒް ކާރިގަ ފިކުރީ ބޯޅަ މިފަހަރު ހޯދީ. އަޝްފާގް. ޝަފީޒީ. ޕަބްލޯ. ޕަބްލޯ ރޮޑްރިގޭސް ފަހަތުން ޓޯޝިޔާ. ފަރްހާދު. ހުސެން ނިޔާޒަށް. ބަޝިޔާ ޖައްސާލި ބޯޅަ ޕީޑީއާރްއެމް ކުޅުންތެރިން ހޯދީ. ސުމާރޭ. މީރާން ޓްރޯރޭ މި ކުޅުނީ. ޓްރޯރޭ ކައިރީގަ ހަމްދާން މަސައްކަތް މި ކުރަނީ. ސުމާރޭ. ޔާމީން އަދި ހަމްދާން ދެ ކުޅުންތެރިން ހުރަސް އެޅީ. މިފަހަރު ޔާމީން ފައުލް ކޮށްފަ މިއޮތީ ޓްރޯރޭ، އަދި ސުމާރޭ ބޯޅަ ހިފައިގެން ދާން އުޅުން ތެރޭގަ. އެހެންވީމަ މިހާރު މި އެކްސްޕީރިއެންސް ވަރަށް ރަނގަޅަށް ބޭނުން ކުރާތަން ދެ ފެންވަރުގެ ކުޅުންތެރިން ދެއްތޯ. ބޯޅަ އެބަ ހިފަހައްޓާ، މި ހިފެހެއްޓުމުގެ ބޭނުމަކީ މި ފައުލެއް އެއްޗެއް ކުރުވުން އެ ހިސާބުން. ދެން އަނެއްކާ މި ބޯޅަ ހިސާބުން ތަންކޮޅެއް ބިނާ ޕާސް އެބަ ކުރޭ. ވަގުތު ނަގާލަން ވަރަށް މި ކުރިއަށް ޕާސް ކޮށްލުން ބަދަލުގަ ފަހަތަށް ތަންކޮޅެއް ގިނަ ކުޅޭތަން ޕީޑީއާރްއެމް ފެނޭ އެބަ. ފަހަރު އަޝްފާޤް ކާރި ބީޓު ކޮށްފަ. ކުރިމައްޗަށް ނަގާދިން ބޯޅަ އާދެ. އައިފަލް މިފަހަރު ކީޕަރު ނިކުތީ. ހުސެން ނިޔާޒް ދެންމެ ބޯޅަ ހިފައިގެން ކުރިއަށް ދިޔައީ. އެއީ އަޅުގަނޑު މި ބުނާ ތަންކޮޅެއް އަޅުގަނޑަށް އެ ބޯޅަތައް އަވަސް ވޭ އެހެން، އެއީ ފަބިއޯގެ ސްޓްރެންތު މި ފެންނަނީ ހަމަ ވީހާސް އޭރިއާ އެތެރެ އިނގޭތޯ، ހާއްސަކޮށް ކުޑަ އޭރިއާ މަތީ ހިސާބަށް އޭރިއާ ތެރެ ވެއްޖިއްޔާ ފަބިއޯ ވަރަށް ހަމަ ސްޓްރެންތުގެ ބޯޅަތަކަށް ކުޅެލާ ތަން. އޭރިއާ ބޭރުވެއްޖިއްޔާ ތަންކޮޅެއް މި އޭނަގެ މާބޮޑު ބޭނުމެއް އަދި ތިރިކޮށްފަ އެހެން ކުޅުންތެރިޔަކަށް ގިނަ ފަހަރަށް ކުޅެން މި ޖެހެނީ. ކުޅެން އާދެ. އަޝްފާޤް ފަހަތުން ފިކުރީއަށް. މުސްލިމް. ބޮޑަށް ފަހަތުގަ ކުޅެމުން މިދަނީ ޕީޑީއާރްއެމް. މާ އަރުވާލާ ގޯލާ ދިމާލަށް ދާން މަސައްކަތް ކުރާ ތަނެއް މިހާރު ނުފެނޭ ޕީޑީއާރްއެމް ޓީމަކުން. ޓީމު ދެ އިރު ބޯޅަ ބޭރުކޮށްލީ މިފަހަރު ހުސެން ނިޔާޒް ދަނޑުމަތީ ވެއްޓުމާއެއްކޮށް. އާދެ، މި އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ އިނގޭތޯ މި ކުޅުންތެރިން ހަމަ ވަރުބަލިކަން މި ހަމަ ދެ ޓީމަށް ވެސް މި ހަމަ އިހްސާސް ކުރެވޭނެ އިނގޭތޯ. މި ފަސޭހަކަމެއް ނޫން މި ކާރި ކާރީގަ މި ހަ ދުވަސް ތެރޭ ހަތަރު މެޗު ދެއްތޯ މި ކުޅެނީ ހަމަ. ގާތްގަނޑަކަށް މި ހަމަ މި ފަސޭހަކަމެއް ނޫން ހަމަ ވަރަށް މި އެއްދުވަސް މި ވަރުބަލި ފިލުވަން މި ލިބެނީ. އެހެންވީމަ އެ ވަރުބަލިކަމާ އިހްސާސް އެ ކުރެވެމުން އެދަނީ. ދެން ކުދި ކުދި މިހެން އަނިޔާ ކަހަލަ މައްސަލަތައް ދިމާވާނެ. ހަމަ އަޅުގަނޑަށް ހީވަނީ ނިޔާޒަށް ވެސް މި މައްސަލަ ކަންނޭނގެ ދިމާވެގެން މިއުޅެނީ. ހާއްސަކޮށް ޕްރީ ސީޒަން ތެރޭގަ ހަމަ. އަނެއްކާ މި ޓީމްތައް އަޅުގަނޑުމެން މި މާޒިޔާ ވެސް ހަމަ ތައްޔާރުވީލެއް ވެސް ތަންކޮޅެއް ހަމަ މި 10 ވަރަކަށް ދުވަސް ތައްޔާރުވާން މި ލިބުނީ. މި ކަހަލަ މި މައްސަލަތައް އެ ދިމާވަނީ. ދެން މިހާ ކާރި ކާރީގެ އެއްދުވަސް މި ރެސްޓަށް ލިބޭއިރުގަ ހަމަ 90 މިނިޓްގެ މެޗެއް ނިންމާލާފަ، ވަރުގަދަ މެޗެއް ނިންމާލާފަ، 24 ގަޑިއިރަކީ ހަމަ ކުޑަ ވަގުތުކޮޅެކޭ ބުނަން ޖެހޭނެ. އަނެއްކާވެސް އަނެއް މެޗަށް ތައްޔާރު. އަދި އެންމެ ރަނގަޅު މި ބުނީ މިނިމަމް ދެން 48 އަވަރސް ދެއްތޯ އެއީ. ދެން އެކަމު މި ސްޓޭންޑަޑެއް އިނދޭ 24 ގަޑިއިރު ވެސް، އެކަމު 48 ގަޑިއިރު އެ ދެން މި މިނިމަމް މިހާރު މި ފީފާގަ އެ ގެންގުޅޭ މިންގަނޑަކީ އެއީ މިހާރު. ޓޯރޭ ބޯޅަ ހޯދަން މި މަސައްކަތް ކުރަނީ. ޓޯރޭ ލިބުނު ކުރިން ބޯޅަ ބޭރު މިއޮތީ މާޒިޔާގެ ގޯލް ކިކަކަށް. ޝުގާ އަދި ފުރަތަމަ ހާފްގެ އެންމެ ފަހު މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. ރިމާ އަޅުގަނޑު ހީވަނީ އިނގޭތޯ މި މާޒިޔާ މި ދެވަނަ ހާފަށް ނުކުންނައިރުގަ މާޒިޔާ މިހާރު ކުޅަމުން މިދަނީ ދެ ޑިފެންސިވް މިޑްފީލްޑް ލައިގެން އިނގޭތޯ ޖަޕާން ކުޅުންތެރިޔާ އިރުފާނާ ދެ ކުޅުންތެރި ދެން ޔާމިން ތަންކޮޅެއް ބޮޑަށް ކުރީގެ. އޭގެ ބަދަލުގަ މި ކޮންމެސް ވަރެއްގެ ޗޭންޖެއް ފެންނާނެ ކަމަށް. އޭގެ ބަދަލުގަ އެއް ޑިފެންސިވް މިޑްފީލްޑް ހަދާފަ ދެ އެޓޭކިން ޕްލޭޔަރ ތަންކޮޅެއް ބޮޑަށް އިތުރުކޮށްލާނެ ކަމަށް. އެއީ މިހާރު ކޮންމެހެނެއް ވިޔަސް ބަލިވެފަ އިންއިރުގަ ކޮންމެ ދެ ޑިފެންސިވް މިޑްފީލްޑެއް ބޭނުމެއް ނޫން. މި ޕީޑީއާރްއެމް މި ކުޅޭތަން މި ފެންނަނީ މެދުތެރެއިން ދެ ކުޅުންތެރިން، މާޒިޔާގެ އެބަ މެދުތެރެ އެތެރެއިން އެބަ ކުޅޭ ތިން ކުޅުންތެރިން. އެބަ ކޮންމެހެނެއް ވިޔަސް އޭގެ އެޑްވާންޓޭޖު ނެގޭނެ އެހާ ޑީޕްކޮށް ނުކުޅެ އެޓޭކަށް ގިނަކޮށްފިއްޔާ. އަޅުގަނޑު ހީވަނީ މާޒިޔާއަށް އެ ބަދަލު ހަމަ ފަހު ހާފުގަ ފެންނާނެހެން. މާޒިޔާ ޓީމުން އަދި ކުޅުން މިދަނީ މާޒިޔާގެ ތެރެއިން ފަރުހާދު ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ މިފަހަރު މުސްލިމް ހޮޅިއަށް ހުރަސް އެޅީ. ޝަހްރީން. ޝަހްރީން ކޮންޓްރޯލް ކުރި ބޯޅަ ފަރުހާދު އައިސް ބޭރުކޮށްލީ. އިތުރު ވަގުތުގެ ފުރަތަމަ ހާފްގެ 45 މިނެޓުގެ ކުޅުން ހަމައެކު އިތުރު ވަގުތުގެ 2 މިނެޓް ރެފްރީ ދައްކާ މިވަނީ. ވެސް ބޮޑަށް ވަގުތު ނަގާލައިގެން ކުޅެން މަސައްކަތް ކުރާތަން ޕީޑީއާރްއެމް ކުޅުންތެރިން ފަރާތުން ފެނިގެން މިދަނީ. އިރުފާން. ފާރޫޤް. އަޝްފާގު ފައުލް ކުރީ އަދި އިރުފާން ކާރި ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. ޒިވްކޯ. ޕަބްލޯ ބޯޅައިގަ ޖެއްސި ނަމަވެސް މުސްލިމް ޖެއްސި ފަހަތުން ބޯޅައިގަ ޖައްސާ ކުރިއަށް ފޮނުވާލީ ފާރޫޤް. ޓޮޝިއާ ފައުލް ކޮށްފަ މެތީ ސުމާރޭ ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ. ދެން އެއްކޮށް މިއަދު މެޗްގެ ފުރަތަމަ ހާފް ވެސް ނިމިގެން މިދިޔައީ 2-0ގެ ނަތީޖާއަކުން މާޒިޔާ މައްޗަށް ޕީޑީއާރްއެމް ކުރި ހޯދައިގެން. ޕީޑީއާރްއެމްގެ ދެ ލަނޑު ކާމިޔާބު ކޮށްދީފައި އެ ޓީމްގެ ދެ ފޯވާޑުން އާދެ، ބިދޭސީ ދެ ފޯވާޑުން އެ ޓީމަށް ޓްރޯރޭ އަދި އަލީ އަޝްފާޤް. މާޒިޔާ ދެ ލަނޑުގެ ތަފާތަކުން ބަލިވެފަ މިއޮތީ. މާޒިޔާގެ ކުޅުމަށް ބަލާއިރު ވަކި ދަށެކޭ ފާހަގަ ނުކުރެވޭނެ އެހެން މެޗުތަކާ ހިލާފަށް. އެހެންނަމަވެސް އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވޭ މިދިޔައީ ތަންކޮޅެއް ފަސޭހަކޮށްލި، ޑިފެންސް ލައިނުން ތަންކޮޅެއް ފަސޭހަކޮށްލި ދެ ބޯޅައިގަ ދެ ގޯލް ޖެހިގެން ދިޔަ ކަމަށް. އެހެންބާ މިވީ؟ ހަމަ ވަރަށް މި ހާއްސަކޮށް މި މުބާރާތުގަ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެމުން އަންނަ ދެ ކުޅުންތެރިން ހަމްދާނު ސަމްދޫ ދެ ކުޅުންތެރިން ހަމަ ވަރަށް ކައިރީގަ ތިއްބާ މި ދެ ގޯލުގަ ވެސް ހަމަ ވަރަށް ކައިރި، ހަމަ ވަރަށް އެއްފެންވަރުގެ ކުޅުންތެރިން ކައިރި މި ހަދާގެން ނުވާނެ ވަރުގެ ދެ މިސްޓޭކް ގޯލު އައިސް މިއޮތީ. ދެން ހަމަ މި މާޒިޔާ ބަލާލާއިރު އަޅުގަނޑަށް ހަމަ ފެނިގެން ދިޔަ ހަމަ ތަންކޮޅެއް އަވަސް މި ހުރަސްތަކެއް ދާތަނާ ތަންކޮޅެއް އެ ހުރަސްތައް އަވަސްވަނީ. ދެން ކޮންމެ ހުރަހެއް ކޮންމެ އެޓޭކެއް ޓާގެޓް ކޮށްފަ މި އިންނަނީ ފަބިއޯ އިނގޭތޯ. މީގަ ހަނދާން އަޅުގަނޑު ހީވަނީ މީގަ އެބަ ބޭނުން ހިފަން ވިސްނަން ޖެހޭ ކަންނޭނގެ އަސަދުއްލޯމެން ކަހަލަ ކުޅުންތެރިންނަށް. އަސަދުއްލޯމެން ކަހަލަ ކުޅުންތެރިންގެ ވެސް ބޭނުން މީގަ ހިފުން ވަރަށް މުހިއްމު. ދެން ކޮންމެ މިހާރު ޕީޑީއާރްއެމްގެ ޑިފެންސް ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ލާއިރަށް ހަމަ ގިނަކޮށްލާ ހަމަ ވަރަށް ރަނގަޅަށް މާކް ކުރެވިފަ އިންނަ ތަން އަޅުގަނޑަށް ހަމަ ފާހަގަ. ފައިނަލް މެޗްގެ ޝަރަފްވެރި މެހްމާން. 10,000 ރުފިޔާ މިރޭ ލިބިވަޑައިގަންނަވާނީ ކޮން ބޭފުޅަކަށްތޯ؟ ހުރިހާ ބޭފުޅުން އަތުގަ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަތް ޓިކެޓްގެ ބައި އެބައޮތްތޯ؟ އަޅެ ދައްކާލަބަ، ދައްކާލަބަ. އާދެ، މީ ފުޓްބޯލް އެސޯސިއޭޝަން މޯލްޑިވްސްގެ ފަރާތުން ޕީޕަލްސް ކަޕް 2015ގެ މެޗްތައް ބައްލަވަން ވަޑައިގަންނަވާ ހުރިހާ ފަރާތްތަކަށް ވެސް ހާއްސަކޮށްގެން ގެނެސްދޭ ވަރަށް ހާއްސަ ލަކީ ޑްރޯއެއް. އާދެ، މިރޭގެ ލަކީ ޑްރޯ. އާދެ، މިރޭގެ ނަސީބުގަދަ ބޭފުޅާ ހޮވުމަށް އަޅުމެން މި ގޮވާލަނީ ދިވެހި ފުޓްބޯލް ލެޖެންޑް އިނގޭތޯ. ކުރީގެ ވަރަށް މަޝްހޫރު ކުޅުންތެރިއެއް، ކްލަބް ވެލެންސިއާގެ ކުޅުންތެރިއެއް، ގައުމީ ޓީމްގެ ހިދުމަތުގަ ކުޅެމުން ދަނިކޮށް ލިބުން އަނިޔަކާ ހެދި ފުޓްބޯޅަޔާ ދުރަށް ދާން ޖެހުނު ބޭފުޅެއް. އެކަމުވެސް ފުޓްބޯޅައަށް އަބަދުވެސް ލޯބިދޭ ބޭފުޅެއް. ވަރަށް ހޫނު ތަރުހީބެއް ދެއްވާ އަބްދުލް ޝުކޫރު. އާދެ، ފައިނަލް މެޗްގެ، ޕީޕަލްސް ކަޕް ފައިނަލް މެޗްގެ 10,000 ރުފިޔާ ލިބިވަޑައިގަންނަވާ ނަސީބުވެރިޔަކީ، ނަސީބުވެރިޔާގެ ޓިކެޓް ނަންބަރަކީ ކޮބާތޯ؟ މީތޯ؟ 038445. ކޮބާތޯ؟ 038445. ކޮންގްރެޗުލޭޝަންސް. 038445. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަބްދުލް ޝުކޫރު. އާދެ، 038445 މި ޓިކެޓް ނަންބަރަށް ތި ލިބިވަޑައިގަތީ 10,000 ރުފިޔާ. މާޒިޔާ ސަޕޯޓަރސް، މާޒިޔާ ޓީމް ސަޕޯޓް ބޭނުންވޭ. ކޮބާތޯ އަޑުތައް؟ ވަރަށް ބަރާބަރު. އަދި އެބައޮތް މެޗު ދެވަނަ ހާފް ފެށުމަށްޓަކާ ދަނޑު ކާރީގަ މަޑުކޮށްލާ މިހުރީ، އާދެ، ބޯޅަ ކާރީ ހުއްޓިލާ މިހުރީ އަލީ އަޝްފާގް އަދި ޓްރޯރޭ. ތީރު. ފޮނުވާލި ބޯޅަ ޓްރޯރޭ މަސައްކަތް މި ކުރަނީ. ކުރިން އަމްދާން ބޯޅަ ހޯދީ. އަމްދާން ބޯޅަ ހޯދާ ކުރިއަށް މިދަނީ. ދެން ކާރީގަ މިފަހަރު ސުމާރޭ ފައުލް ކޮށްފަ މިއޮތީ. ފައުޒީ. ޝަހުރައިން. އަލީ އަޝްފާގް ބޯޅަ މި މަސައްކަތް ކުރަނީ. އަޝްފާގް ކާރީގަ. ޒިފްކޯ. ޒިފްކޯ އަދި ޓޮޝިޔާ މިހާރު މަސައްކަތް މި ކުރަނީ. މިފަހަރު ޓޮޝިޔާ ފައުލް ކުރީ އަޝްފާގް ކާރީގަ. މާޒިޔާގެ ބިދޭސީ ދެކުޅުންތެރިން ދެންމެ އަޝްފާގް ހުއްޓުވޭތޯ މަސައްކަތް ކުރީ. ފައުލެއް ކޮށްގެން ހުއްޓުވަން ޖެހުނީ. ފައުޒީ ބޯޅަ ކުރިއަށް ފޮނުވާލަން ގޮސް މިހުރީ. ފައުޒީ ނޫން، މުސްލިމް. ޝަހްރީން ފަހަރު ކުރިއަށް ފޮނުވާލަނީ. މުސްލިމް، ޓްރޯރޭ، އަފީފް އަދި އަޝްފާގް މީގެ އިތުރުން ސުމާރޭ މިހުރީ މާޒިޔާގެ ޕެނަލްޓީ އޭރިއާ ތެރޭގަ. މާޒިޔާ ދެ ޕީޑީއާރްއެމްގެ ފަހަތަށް ކުޅޭ ދެ ކުޅުންތެރި އަދި ކުރިއަށް ކުޅޭ ތިން ކުޅުންތެރި މިހުރީ. ފަހަރު ޓްރޯރޭ މުޅި ހުސްކޮށް ހުރެ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ބޯޅަ ވަދެ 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 އިމްރާން ސޭވް ކޮށްފަ ކުރިއަށް ފޮނުވާލީ މިފަހަރުވެސް. ވަރަށް ހުސްކޮށް ހުރެ ޓްރޯރޭ ކުރިއަށް ފޮނުވާލި ބޯޅައެއް ދެންމެ. ތަންކޮޅެއް މަޑުވި، އެ މަޑުވުމުގެ ސަބަބުން އަދި އިމްރާނަށް އެ ބޯޅަ ކްލިއާ ކޮށްލުމަށް ފުރުސަތު ލިބުނީ. ބޯޅަ ވަދެ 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 ކޮށްފަ ވަރަށް ފުރިހަމަ ސޭވެއް ދެންމެ އިމްރާންގެ ފަރާތުން ފެނިގެން މިދިޔައީ އަނެއްކާވެސް. ދެންމެ އިނގޭތޯ ރިމާ އޮތް ސޭވް މޮޅީ އިނގޭތޯ. އަޅުގަނޑަށް ހަމަ އިމްރާންގެ ދެންމެ ކުޅަދާނަ ކަނެއްގަސް ހަމަ އަމްދުނާން ހަމަ ގޯލެއް ސަލާމަތް ކުރީ ހަމަ ވަރަށް މި މޮޅަށް ހަމަ. އަޝްފާޤް، އަޝްފާޤް އަރި ލިފްޓްކޮށް މަސައްކަތް މިކުރަނީ. އަޝްފާޤް ބޯޅަ އެތެރެއަށް ވަދެ އަޝްފާޤް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ދެވަނަ ފަހަރަށް ނިކުތީ ގޯލުގެ ދަނޑީގެ ޖެހިފަ މިދިޔަ ބޭރަށް. އަޝްފާޤް ފޮނުވާލި ފުރަތަމަ ފަހަރަށް ފޮނުވާލި ބޯޅަ ކީޕަރ އިމްރާން މިފަހަރުވެސް ބޯޅައަށް ހުރަސް އެޅީ. އާދެ، މި ވަގުތުކޮޅަކީ ރިމާހު މީ ހަމަ ޕީޑީއާރްއެމްއަށް ހާއްސަ ސަމާލުކަމެއް ދޭންޖެހޭ ވަގުތުކޮޅެއް. މީ ހަމަ މީ ކޮންމެ މި ކުޅެފަ ހުރި ހަމަ މެޗުތަކަށް ބަލާލާއިރުގަ ހަމަ މި ދެވަނަ ހާފް ފަށާފަ ފުރަތަމަ 15 ވަރަކަށް މިނިޓް ތެރޭގަ ހަމަ ފުދޭވަރަކަށް ގިނަ މި ޗާންސްތަކެއް ހަމަ ވަރަށް އުފައްދާ ޓީމެއް. އެހެން އޭގެ ހަމަ މި މެޗުގައި ފެނިގެން އެދަނީ ހަމަ އެ ހަމަ. ދެން އަނެއްކާ އަނެއް ހާއްސަ ކަމަކީ މިރޭ މެޗުގެ ދަގަނޑޭ ތަންކޮޅެއް ތަފާތު އެހެން އަނެއް ތިން މެޗަށް ވުރެ އިނގޭތޯ. މާބޮޑު ތަފާތުކޮށް ފަހަރު ވެދާނެ ގޯލެއް އައުމުގެ ސަބަބުން އަދި އިތުރު ގޯލް ޖެހުމުގެ ކުރިން ވެސް އަޝްފާޤް ހަމަ ވަރަށް ނުރައްކާތެރިކޮށް ފެނިގެން ދިޔަ. ހަމަ ފުރަތަމަ މިނިޓު 2-3 މިނިޓެއްގެ ތެރޭގަ ވަރަށް ނުރައްކާތެރި ބޯޅައެއް ހަމަ ގޯލާ ދިމާލަށް ފޮނުވާލާފަ ވަނީ. މާޒިޔާގެ ފަހަތުން އެންމެ އިސް ދައުރެއް އަދާކުރާ އެއް ކުޅުންތެރިޔާ މާޒިޔާގެ ފަހަތް ބަލަހައްޓަމުން އަންނަ ކުޅުންތެރިޔާ އާދެ، ބިދޭސީ ކުޅުންތެރިޔާ ޒިފްކޯއަށް އަނިޔާވެ މިވަގުތު މިވަނީ. މި މެޗުގަ ޒިފްކޯއަށް އިތުރަށް ނުކުޅެވުމަކީ ހަމަ ގައިމުވެސް މާޒިޔާ ލިބިގެންދާނެ ވަރަށް ބޮޑު އުނިކަމަކަށް ވެގެންދާނެ. ޒިފްކޯ ނެތް ވަގުތުކޮޅަށް ފަރުހާދު ޒިފްކޯގެ މަގާމް ފުރަމުންދާނީ. އޭގެ ބަދަލުގަ ފަރުހާދު ކުޅަމުންދިޔަ މަގާމަށް ހުސެން ނިޔާޒް ފަހަތަށް ފައިބާ މިވަނީ. ފަރު. ޕަބްލޯ ކާރިގެ ބޯޅަ ޖައްސަމުން މިތެރޭގަ މުސްލިމް ފައުލް ކުރީ. މާޒިޔާގެ ޖެހުން. ޔާމީން. އިރުފާނަށް. ފާތު ޓޮޝިޔާ. ހަމްދާން. ފަރަށް ޔާމީނަށް މިކުޅުނީ. ޔާމީން ފަރުހާދަށް. ހުސެން ނިޔާޒް. ޔާމީން. އިރުފާން. ގޯލް ކުރިމައްޗަށް ނަގާ ދިން ބޯޅަ އަފީފް މި ފަހަރު ޖެއްސީ ފަހަތު. ފަރަށް ޓޮޝިޔާސް ބޯޅަ ލިބޭތޯ މަސައްކަތް މި ކުރަނީ. ފަރު މީރާން ބޯޅަ ބޭރުކޮށްލާ މިއޮތީ މި ފަހަރު. އިރުފާން. ފަޅި ބަދަލުކޮށްފަ ހުސެން ނިޔާޒަށް. ހުސެން ނިޔާޒް ގޯލް ކުރިމައްޗަށް އެއްފަހަރު ނަގާދިނީ މި ފަހަރު. މުސްލިމް ޖެއްސި ބޯޅައިގަ ދެވަނަ ފަހަރަށް ފައުޒީ އަޝްފާގަށް މި ކުޅުނީ. އަޝްފާގް ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. އަޝްފާގް ކާރިގަ ފަރުހާދު މިހިރީ. އަޝްފާގް، ފަރުހާދު ކާރި ބީޑުކޮށްފަ އަޝްފާގް، އަޝްފާގް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން އަދި ޕީޑީއާރްއެމް އަނެއްކާވެސް ގޯލް ޖަހަން މިވަނީ. އަލީ އަޝްފާގް މެޗުގަ ކާމިޔާބު ކުރި ދެވަނަ ލަނޑު. ވަރަށް ފަސޭހައިން ދެންމެ އާދެ ފަރުހާދު ކާރި ފަޅިއަކަށް ޖެހިލާ ބީޑު ކޮށްލާފަ ވަދެ ގޯލުގެ ތެރެއަށް ފޮނުވާލި. އަޝްފާގްގެ ފަރާތުން އަނެއްކާވެސް ލަނޑެއް ފެނިގެން މިދިޔައީ. އަލީ އަޝްފާގު މި މެޗުގަ ކާމިޔާބު ކުރި ދެވަނަ ލަނޑު. މި މެޗުގަ އަޝްފާގު ހަމަ ތަފާތެއް އަޅުގަނޑުމެން ބުނަމުން މިދަނީ. ހަމަ ތަފާތުކަން ދައްކަމުން އަޝްފާގު މިދަނީ. ވަރަށް ބަލާލާ ކީޕަރު ވައްޓާލާފަ އަނެއްކާ ވަރަށް، ވަރަށް ރީތި ގޯލެއް ރިމާ އިނގޭތޯ. ވަރަށް، ވަރަށް ރަނގަޅަށް ހުނަރު އަނެއްކާވެސް އަޝްފާގުގެ. އަޅުގަނޑު މި ދަނޑުން ހަމަ ނުފެންނަތާ ގިނަ ދުވަސް ކޮށްފަ ހަމަ ވަރަށް ރަނގަޅަށް ހުނަރު އަޝްފާގުގެ ދައްކާލާފަ ހަމަ ވަރަށް ތަފާތު އިނގޭތޯ. ދެންމެ ވަރަށް، ވަރަށް ހިތްގައިމު ގޯލެކޭ އަޅުގަނޑު ދަންނަވާނީ މީ. ދެން އަނެއްކާ މި ގޯލް ޖެހިއިރުގަ މާޒިޔާގެ ހަމަ އެންމެ މުހިއްމު އެއް ޑިފެންޑް ތަނބުކަމުގަވާ ޒިފްކޯވެސް ބޭރުގަ ހުރި އެއްކުޅުންތެރިޔަކު މަދުވި ވަގުތެއްގެ އެޑްވާންޓޭޖް އަޝްފާގް މި ވަރަށް ރަނގަޅަށް ނަގާލި. މީ އަނެއްކާވެސް މާޒިޔާތަކަށް، މާޒިޔާއަށް، މާފުކުރައްވާ، މާޒިޔާއަށް ހަމަ އިތުރު އުނދަގުލެއް ކުރިމަތިލާން ހަމަ ތަންކޮޅެއް މާޖިން ބޮޑުވި ދެއްތޯ. ޕީޑީއާރްއެމްގެ މެސީގެ ގޮތުގަ ޕީޑީއާރްއެމް ކޯޗް ސިފަކުރާ ކުޅުންތެރިއެއް އަޝްފާގަކީ. ހަމަ ގައިމުވެސް އެ ނަމަ ފިޓުވާވަރު ކުޅުންތެރިއެއް އަޝްފާގަކީ. އެކަން ހަމަ ސާބިތުކޮށްދެމުން މިއަދު މެޗުގަ މިދަނީ. ފައިނަލް މެޗުގަ އާދެ ދެ ލަނޑު ކާމިޔާބުކޮށްފަ އަޝްފާގު މިވަނީ. ހުސެން ނިޔާޒް. ޝަހުރޭން ކާރިން ބީޑުކޮށް ވަދެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ހުސެން ނިޔާޒް މިފަހަރު ޔާމީނަށް ދެވޭތޯ މަސައްކަތް ކުރި ބޯޅަ ޕީޑީއާރްއެމް ކުޅުންތެރިން ހޯދާ ކުރިއަށް މި ފޮނުވާލީ. މި ހިސާބު މާޒިޔާ ބަދަލު މި ގެންނަނީ. މާޒިޔާގެ ޑިފެންޑަރ ޒިވްކޯ މި ބާލަނީ. ޒިވްކޯ ބޭލުމަށްފަހު މުހައްމަދު ސާއިފް އެތަނަށް ކުޅެން މި ނިކުންނަނީ. ޒިވްކޯ ޕާނިކަށް ވެފަ ހުރިކަން ހަމަ އިޝާރާތްތަކުން ވެސް ހަމަ ފެނިގެންދޭ. އަޝްފާގްގެ ދެވަނަ ލަނޑު ދެންމެ ކާމިޔާބު ކޮށްފަނީ ޒިވްކޯ އަނިޔާގަ ބޭރުގަ ހުރި ވަގުތެއްގަ. Substitution for Maziya Sports and Recreation, jersey number 18, Zivko Todorov, replaced by jersey number 3, Mohammad Saif. މާޒިޔާގެ ފަހަތުން ލީޑަރެއްގެ ރޯލް އަދާކުރަމުންދާ ކުޅުންތެރިއެއް ޒިވްކޯއަކީ. ކިހާ މުހިއްމު ކުޅުންތެރިއެއްބާ މާޒިޔާ؟ ޒިވްކޯއަކީ އިނގޭތޯ މި ޓީމް މާޒިޔާ މި ހިސާބަށް ގެނައުމުގަ ހަމަ މި ފަބިއޯއާ އެއްވަރަށް ހަމަ މި އޭގަ ބައިވެރިވާ ކުޅުންތެރިއެއް އިނގޭތޯ. ފަހަތުން މި ހުރިހާ ހަމަ ވަރަށް ބޮޑު ޒިންމާއެއް އުފުލި ކުޅުންތެރި. އަނެއްކާ ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރަމުން އައި އިނގޭތޯ. ހާއްސަކޮށް މި ޒިވްކޯއާ އަމްދާނު ދެ ކުޅުންތެރިންގެ މި ކޮމްބިނޭޝަން ހަމަ ޑިފެންސް ކުރުމުގަ ހަމަ ތަފާތު. ދެން މާޒިޔާއަށް ހަމަ މި ދިމާވި ވެސް މައްސަލައެއް ހަމަ ކޮންމެހެނެއް ވިޔަސް ސައިފަކީ ޒުވާން ކުޅުންތެރިއެއް. ތަޖުރިބާއަކަށް ގޮތުން މައްސަލަތަކެއް މިވަރުގެ މެޗަކަށް ދިމާވާނެ. ސާއިފްގެ ފުރަތަމަ ފެނިލުން އަދި މާޒިޔާގެ ފަހަތުން މި ސީޒަންގަ ފައިނަލް މެޗެއްގަ އަޝްފާގު ހިފަހައްޓަން މި ޖެހެނީ ސާއިފަށް. ގައިމުވެސް ވަރަށް ވަރަށް އުނދަގޫ ކަމެއް ކުރަން މި ޖެހުނީ. އިރުފާން. އަސަދުއްލޯ، އަސަދުއްލޯ، އަފީފް ކާރިން ވަރަށް ފަސޭހައިން ބީޓު ކޮށްލާ އެތެރެ މި ވަންނަނީ. ބޯޅަ ބޯލުކޮށް. ހުސެން ނިޔާޒް، ހުސެން ނިޔާޒް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ފަހަރު. ޕަބްލޯ އެރި، ޕަބްލޯ އެވަރު ކުރި މި ފަހަރު. ގޯލްކީޕަރ ދިފާއު ކުރި. ދެވަނަ ފަހަރަށް މާޒިޔާ ކުޅުންތެރިން. ޔާމީން. ހުސެން ނިޔާޒަށް. ގޯލް ކުރިމައްޗަށް މި ފަހަރު ނަގާދިން ބޯޅަ އަފީފް ދިފާއު ކޮށްފަ އަދި ކޯނަރަކަށް ބޭރުކޮށްލީ މި. ފުރަތަމަ ހާފްގަ ޕަބްލޯ ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތަށް ހުރަސްއެޅި ކުޅުންތެރިޔަކީ ވެސް އަފީފް. ހަމަ ގޯލެއް ސަލާމަތްކޮށްދިން ކަހަލަ ކަމެއް އަފީފް ކުރީ ހަމަ ފޮނުވާލި ބޯޅައެއް ހުރަސްއަޅައިގެން. ސަމްދޫ ނަގާދިން ބޯޅަ އިރުފާން މިފަހަރު ބޯޅައެއް އެރީ ނުވެސް އިރުފާން. މާ ބޯޅަ ރަނގަޅަކަށް ލައްވާލާ ގޮތެއް ނުވި ބޯޅަ. ކީޕަރ ސައިފުލް ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. އަސަދުއްލޯ. ކާރިގަ މިފަހަރު ސުމާރޭ ބޯޅަ ހޯދީ. ޝަހްރޭން. އަޝްފާގަށް، އަޝްފާގް ކާރިގަ ސާއިފް މަސައްކަތް މި ކުރަނީ. އަޝްފާގް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ. ފަހަރު ސުމާރޭ ކުރިއަށް ފޮނުވާލިތޯ މަސައްކަތް ކުރީ. ފަހަރަށް ފައުޒީ. ފަހަރު ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ ކީޕަރ އިމްރާން ހޯދީ މި ފަހަރު. ހުސެން ނިޔާޒަށް. އަސަދުއްލޯ، އަސަދު ކާރިގަ ފިކުރީ މަސައްކަތް މި ކުރަނީ. އިރުފާން. ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ކީޕަރ ސައިފުލް ހޯދީ މި. ތީރު. ސުމާރޭ. ފަހަތު ބީރު. ފައުޒީ. ޔާމީން. ސަމްދޫ. މިތަން އިރުފާނަށް މި ކުޅުނީ. ފަހަރު އަޝްފާގް ބޯޅަ ހިފައިގެން ދާން އުޅުމުގެ ތެރޭގަ ސާއިފް މިފަހަރު ފައުލް ކޮށްފަ މިއޮތީ. އަޝްފާގަށް އިތުރު ފަރުވާ ބޭނުންވާ ކަމަށް ރެފްރީ އިޝާރާތް ކުރަނީ. އަޝްފާގް މޫނުމަތީ ދެންމެ ސާއިފް އަތުން ކޮންމެސް ވަރަކަށް ޖެހުނު ކަމަށް އަޅުގަނޑުމެންނަށް ފުރަތަމަ ފެނުނު ފެނުމުގަ ބޮޑަށް ލަފާ ކުރެވެނީ. ސުމާރޭ ދެންމެ ކުރިއަށް ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރި ބޯޅަ މުހައްމަދު ސުމާރޭ. ސާއިފް އަތުން އަޝްފާގް މޫނުމަތީ ދެންމެ ޖެހުނީ އަޝްފާގް ބޯޅަ ހިފަން ދާން ތެރޭގަ. މި ހިސާބުން މާޒިޔާއިން އަނެއްކާ ޓީމްގެ ދެވަނަ ބަދަލު މި ގެންނަނީ. މޫސާ ޔާމީން ފައިބަނީ. ޔާމީންގެ ބަދަލުގަ އަހުމަދު ނާޝިދު ކުޅެން މި ނިކުތީ. ފިކުރީ ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ޓްރޯރޭ މިހިރީ. އެހެން ނަމަވެސް ކުރިން ހަމްދާން ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލީ. ޝަހްރީން. ފައުޒީ. ތީރު ވީރާނާ. ސުމާރޭ. ކާރީގަ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ނާޝިދު ފައުލް ކޮށްފަ މިއޮތީ. އަލީ އަޝްފާގް ބޯޅަ ކުރިއަށް ފޮނުވާލަން މި އައީ. އިމާ އިނގޭތޯ މި ދެން އަޅުގަނޑު ދެންމެ ހަމަ ފާހަގަކުރާ ހަމަ އަޝްފާގު ލީޑު ކުރާ ވަރާ އަޝްފާގުގެ ބުނީމަ ދެން ތިބި ކުޅުންތެރިން އިހުތިރާމް ކުރާ ވަރާ ހަމަ ދެންމެގެ ފްރީ ކިކުގައި ހަމަ އަޝްފާގު ޖަހަން ބޭނުންވީމަ އެ ޖަހަން ގޮސްހުރި ކުޅުންތެރިޔާ ހަމަ ދީފަ ހަމަ އެހާވެސް އިތުބާރު އެ ބުނި ކުޅުންތެރިންނަށް އޮންނަ ކުޅުންތެރިޔަކަށް ވަރަށް ރަނގަޅަށް އެބަ ސާބިތު. އެ ދެންމެ ޖަހަން ގޮސް ވެސް އަޅުގަނޑަށް މި ފެނުނީ ހަމަ އަޝްފާގުގެ ބުނެލުމަކަށް ހަމަ އެ ޖެހުން ވެސް އަޝްފާގު އަތަށް ދިންތަން މި ފެނުނީ. ނާޝިދު ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ކުރިއަށް މިދަނީ. ފަހަތުން ޓޮޝިޔާ. އަސަދުއްލޯޔަށް. އިރުފާން. ކަސް ޓޮޝިޔާޔަށް. ފަރުހާދު. ހުސެން ނިޔާޒް ފަހަރު ބޯޅަ ހިފަން ދާން އުޅުމުގެ ތެރޭގަ. ހުސެން ނިޔާޒް ފައުލް ކޮށްފަ މިއޮތީ ވެސް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. މާޒިޔާގެ ހުސެން ނިޔާޒަށް ބޯޅަ ލިބޭ ކޮންމެ ފަހަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ޕީޑީއާރްއެމްގެ ދެ ކުޅުންތެރިން ކޮންމެ ފަހަރަކުވެސް ހަމަ މާކް ކޮށްގެން ނޫނީ އެއް ކުޅުންތެރިން ހުރި ނަމަ ބީޓް ކޮށްގެން ދާނެކަން އިނގޭތީ ކަންނޭނގެ ހަމަ ދެ ކުޅުންތެރިން ކޮންމެ ފަހަރަކުވެސް ކާރި ކުރަމުން ދާތަން ހުސެން ނިޔާޒަށް ބޯޅަ ލިބޭ ކޮންމެ ފަހަރު. މާޒިޔާގެ ނުރައްކާ ކުރާ ކުޅުންތެރިޔަކީ ހުސެން ނިޔާޒްކަން ހަމަ ޕީޑީއާރް ކުޅުންތެރިންނަށް އެނގިގެން އެކަން ހަމަ ފާހަގަކޮށްފަ މިވަނީ. ވަރަށް ރަނގަޅު ރިމާ. ހަމަ މި ބޮކުރިޔާ މި ފަބިއޯޔާ ދެއްތޯ ހަމަ ގިނައިން އެތަނުން ކަނޑާލާ ބޯޅަތައް ދެ ބޯޅަ އެބައިން ގޯލަށް ޖަހާފަ އިނގޭތޯ. ކޮންމެހެނެއްވިޔަސް މި ވަރަށް ރަނގަޅަށް ޕީޑީއާރްއެމްގެ މި ހަމަ އެމީހުން ޓެކްނިކަލް ސްޓާފުން އެމީހުން ކޯޗުން ބަލާފަ ހަމަ އެއްގޮތަކަށްވެސް އެ ދެ ކުޅުންތެރިންގެ މި ކޮމްބިނޭޝަން މިރޭ ހަމަ މާ ބޮޑަށް އަޅުގަނޑަކަށް ނުފެނޭ. ވަރަށް ރަނގަޅަށް އެތަން ހަމަ ރިމާ ތި ފާހަގަކުރިހެން ހަމަ ހުރަހެއް އެއްޗެއް ނަގާކަށްވެސް މާ ގިނަ ފުރުސަތެއް ނުލިބޭ. ހަމަ އެތަނުން ވަރަށް ޕްރެސް ކޮށްލާއިރުގަވެސް ހަމަ ދެމީހުން ކައިރިން ހަމަ ޕްރެސް ކޮށްލާތަން މި ފެނިގެން މިދަނީ. ވަރަށް ރަނގަޅަށް އެތަން ހަމަ ބައްދާފައިންކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ހަމަ. ސަމްދޫ އަނެއްކާވެސް މާޒިޔާ ލިބުނު ޖެހުން ކުރިއަށް ފޮނުވާލަނީ. ފަބިއޯ މިފަހަރު ބޯޅައިގެ ޖެއްސި ދެވަނަ ފަހަރު އަފީފް. ކަސް ފަބިއޯ. ހުސެން ނިޔާޒަށް މިކޮޅުން އެއްވަރު ކުރިން ފަހަރު ފިކުރީ ބޯޅަ ބޭރުކޮށްލީ. ފަރުހާދު. ޓޮޝިޔާ. މި ފަހަތުން ސާއިފް. ކީޕަ އިމްރާނަށް މިކުޅުނީ. ސާއިފް. އަސަދުއްލޯ ތަންކޮޅެއް މަތިވި ބޯޅައެއް. ޝަހްރީން، އަފީފް، ފިކުރީ. އަރިމަތިން އަދި ކުރިން ފާހަގަކުރި ގޮތަށް މިއަދު މެޗަށް ސަސްޕެންޝަން ވެފަ ހުރި ފާޒިލްގެ ބަދަލުގަ ފިކުރީ ކުޅެމުން މިދަނީ. ފަހަރު ހުސެން ނިޔާޒް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ކީޕަ އަދި ކުޅުންތެރިން އެރީ ކީޕަ ޕަންޗްކޮށްފަ ހުރެ ފޮނުވާލި ބޯޅަ. ދެވަނަ ފަހަރަށް އަނެއްކާވެސް އަސަދުއްލޯ ފަބިއޯ އަދި ފަހަރު ނާޝިދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކުޅުންތެރި ގައިގަ ޖެހިފަ ކުޅުމުގެ ތެރެއަށް އަލުން މިއައީ. ޓްރޯރޭ ބޯޅަ މިދުވަނީ. ޓްރޯރޭ ކާރީގަ. ވަރަށް ރީތިކޮށް އަދި ހަމްދާން ކާރި ނައްޓާލާފަ. ޓްރޯރޭ ފާރުސް. ކުޑަ ބިޓް ގޮތަކަށް ތަންކޮޅެއް. ތަފާތު ހުނަރެއް، ތަފާތު ހުނަރެއް ބޭނުންކޮށްފަ ދެންމެ. ވަރަށް ރީތިކޮށް އެނބުރުނީ ވެސް ފުރަތަމަ ފަހަރަށް. ދެ ހަމްދާނު ވެސް ހީކޮށްގެން ހުރި ގޮތެއް ނޫން ކަންނޭނގެ ފުރަތަމަ ޓަޗުން އެނބުރިލާފަ ބީޓުކޮށްފަ ދާނެ ކަމަކަށް. ޚާއްޞަކޮށް މި ކަޅު ކުޅުންތެރިން ދެއްތޯ މި އަޅުގަނޑު މި ނަންގަތީ އެފްރިކާ ހިސާބު މި ބުނި ވަރުގެ މި ކުޅުންތެރިންނަކީ ހަމަ ތަންކޮޅެއް ބޮޑަށް މި ކަހަލަ މި ތަފާތު ހުނަރުތައް މި ދައްކާ ކުޅުންތެރިން. އެގޮތަށް ހަމަ ސުމާރޭއަކީ ތަފާތު ކުޅުންތެރި. ފަހަރު އަސަދުއްލޯ ބޯޅަ ހިފާ ތެރެއަށް މިވަނީ އަސަދުއްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރ ސައިފުލް ހިފީ. އަދި އެއީ އަޅުގަނޑު ފުރަތަމަ ހާފުގަސް ފާހަގަކުރި ކަމެއް ތޮރިމާ. ކޮންމެ ބޯޅައެއް ފަބިއޯއެއް ކުޅުމުގެ ބަދަލުގަ މި އަސަދުއްލޯމެން ކަހަލަ ކުޅުންތެރިން މިހާރު އެ ފެންނަނީ އަސަދުއްލޯގެ ބޭނުން މާޒިޔާ ވަރަށް ރަނގަޅަށް ހިފާތަން ހަމަ. އަސަދުއްލޯއަކީ ވެސް ހަމަ ވަރަށް ހަމަ ނުރައްކާ މައްޗަށް ވެސް މަތީ ގަންނަ ބޯޅައެއް ވެސް ހަމަ ރަނގަޅު ފެންވަރެއް ކުޅުންތެރިއެއް. އަދި ހަމަ މީހެއްގަ ނައްޓާލަން ވިޔަސް ހަމަ ފުދޭ ވަރަކަށް ރަނގަޅު ހަމަ ހުނަރުވެރި ކުޅުންތެރިއެއް ހަމަ. މިހާރު އެބަ ފެނޭ އަސަދުއްލޯގެ ބޭނުން ވަރަށް ރަނގަޅަށް މާޒިޔާ ހިފާތަން. އަޝްފާގު ފައުލް ކުރީ. ސައިފް ކާރީގަ ބޯޅަ ހޯދަން ތެރޭގަ. މީގެ ކުރިން އަސަދުއްލޯ ފަޅިން ކުޅެމުން ދިޔަ މިހާރު އަނެއްކާވެސް ނާޝިދު ކުޅެން އެރުމާ ގުޅިގެން އަސަދުއްލޯ ވެސް މެދުން ކުޅެމުން މިދަނީ. ސެންޓްރަލް ސްޓްރައިކަރެއް އަސަދުއްލޯއަކީ. ގޯލް ކުރިމައްޗަށް ޕަވިއޯ މިފަހަރު އާދެ ޕަބްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ރަނގަޅަށް ފައިގަ ލައްވާލާ ގޮތެއް ނުވި. އެހެންނަމަވެސް ޕަބްލޯ އޮފްސައިޑްގަ ހުރި ބޯޅަ ލިބުން އޭރުވެސް ދެންމެ. ހުސެން ނިޔާޒް އެއްފަހަރު ވަރަށް ރީތި ހުރަހެއް ދެންމެ ޕަބްލޯ ރޮޑްރިގެސް. އަވަހަށް ބޯޅައެއް އެރުނީ. އިރުފާން ބޯޅަ ހޯދީ. ނާޝިދް ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ ނާޝިދް. ނާޝިދް އޭރިއާ ތެރެއަށް ވަދެފަ ތަންކޮޅެއް ތިރިން ނަގާދެވުނީ. އަފީފް ބޯޅަ ހޯދީ. އިރުފާން. ކުރިއަށް ފޮނުވާލި ބޯޅަ އިރުފާން އަފީފް ހުރަސް އެޅީ. ދެވަނަ ފަހަރަށް އަނެއްކާވެސް ނާޝިދަށް މިލިބުނީ. ނާޝިދު ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ އިރުފާން. މުސްލިމް. މީރާން ކުރިއަށް ފޮނުވާލީ. އަޝްފާގަށް. އަޝްފާގް. އަޝްފާގް ބޯޅަ ހިފަން މިދުވަނީ. ސައިފް ކާރި ބީޑު ކޮށްފަ އަޝްފާގް. އަޝްފާގް އަތުން މިފަހަރު ބޯޅަ ގެއްލުނީ. ފަހަދް ބޯޅަ ހޯދީ. ފަރުހާދު ފަހަތުން ކީޕަ އިމްރާނަށް. އިރުފާން. އަސަދުއްލޯ. ޝަކުރޭނާސް ފައުލް ކޮށްފަ މިއޮތީ. ފަރުހާދު ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ފާރު ވެސް އަދި ލޯ. އަފީފް ކުރިއަށް ފޮނުވާލީ. މީރާން އެއްފަހަރު ކުރިއަށް. ސައިފް. ސައިފް. ކިރާނާ. އުތުރި ޓޮޝިއާ ބޯޅަ މި ހޯދީ. އަސަދުއްލޯ. އަސަދުއްލޯ ބޯޅަ ހިފާ ތެރެއަށް މި ވަންނަނީ އަސަދުއްލޯ. ހުސެން ނިޔާޒަށް. އިރުފާން. އިރުފާން ކުރިއަށް ފޮނުވާލި ބޯޅަ އިރުފާން މަތިން މި ދިޔައީ. އިނގޭތޯ އެ އެޑްވާންޓޭޖް ނެގޭނެ އިނގޭތޯ. އަޅުގަނޑަށް އަދިވެސް ހަމަ ތަންކޮޅެއް ޑީޕްކޮށް މި ކުޅެނީ. ދެ ޑިފެންސިވް މިޑްފީލްޑް ވާގޮތަށް އަދިވެސް އިރުފާނާ މި ޖަޕާން ކުޅުންތެރިޔާ ތޮޝި ދެއްތޯ މި ދެ ކުޅުންތެރިން ވެސް މި ކުޅެނީ ހަމަ ތަންކޮޅެއް ޑީޕްކޮށް އަޅުގަނޑަށް. އޭގެ ބަދަލުގަ އަޅުގަނޑު ހީވާ ގޮތުގަ ވެއްޖިއްޔާމު، ޖަޕާން ކުޅުންތެރިޔާ ތަންކޮޅެއް ބޮޑަށް މެދުގަ ބަހައްޓާފަ، އިރުފާނު އަސަދުއްލޯ އެއްކޮށް ތަންކޮޅެއް ބޮޑަށް ކުރިއަށް ޖެހިގެން އެޓޭކިން މިޑްފީލްޑެއް ގޮތަށް ދެ ކުޅުންތެރިން ކުޅެންޏާ އަނެއް އަދިވެސް މާޒިޔާގެ އެޓޭކްތައް ވަރުގަދަވާނެ. ދެން އިތުރަށް މާޒިޔާއިން އެފަޓެއް ލާންޖެހޭނެ ސަމްދޫހުއާ ފަރީއާ ތަންކޮޅެއް ބޮޑަށް އެޓޭކަށް ކޮންމެސް އެއް ކުޅުންތެރިއެއް ދާން. އެ ކޮންމެހެން ވިޔަސް މިހާރު 3-0ގެ މި ގެއްލޭނެ އެއްޗެއް ނެތް ދެއްތޯ. ދެން ހަމަ ގޯލެއް މިހާރު މުހިއްމީ. އެ އަދިވެސް މެޗުގެ ގާތްގަނޑަކަށް 22އަކަށް މިނެޓު މި އެބޮތް. އެހެން މިހާރު މި ރިސްކު ނަގަން ޖެހޭ ވަގުތު. އެ ގޯލެއް އައިއްސިއްޔާ އަދިވެސް ހަމަ މެޗު ބަދަލު ކުރުމުގެ ފުރުސަތު އަދިވެސް އެބޮތް ހަމަ. ޕަބްލޯ ރޮޑްރިގޭސް ބޯޅައަށް އަރަން ތެރޭގަ އަފީފް ކުރި ފައުލަކާ ގުޅިގެން އަފީފަށް ރީނދޫ ކާޑެއް ރެފްރީ ދައްކާފަ މިވަނީ. ހުސެން ނިޔާޒް ފާރުސް ބޯޅަ ކުރިއަށް ފޮނުވާލުމަށް ތައްޔާރުވެގެން މިހުރީ. ހުސެން ނިޔާޒް. ބޯޅަ. ފިކުރީ ބޮލުގަ ޖެހިފަ މައްޗަށް އެޅި ބޯޅަ އާދެ. ސައިފުލް ކީޕާ، ސައިފުލް ބޯޅަ ހޯދީ މި. ޓްރޯރޭ. ފައުޒީއަށް، ފައުޒީ ކާރީގަ ޓޮޝިއާ މަސައްކަތް ކުރަނީ. މާޒިޔާ ކުޅުންތެރިން ބޯޅަ ހޯދީ ނާޝިދު. ހުސެން ނިޔާޒް. ފޮނުވާލި ބޯޅަ މުސްލިމް ދިފާއު ކުރީ. ޓްރޯރޭ ބޯޅަ ހިފައި މިދަނީ. ޓްރޯރޭ ޝަހްރޭންއަށް. ޓްރޯރޭ ކޮންޓްރޯލް ކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު. ޓްރޯރޭ އަތުގަ ޖެހުނީ ދެންމެ ކޮންޓްރޯލް ކުރަން އުޅުމުގެ ތެރޭގަ. ފަހަތު ކީޕާ އިމްރާން ފެށީ މި. އަސަދުއްލޯ ތަންކޮޅެއް ބާރުވި ދެންމެ ޖައްސާލެވުން ދޭ. ފާރު ސާއިފް ފައުލްކޮށް މިއޮތީ. އިޝްފާގު ބޯޅަ ދާން އުޅުމު ތެރޭގަ އިޝްފާގު ޖޯޒީގެ ވަރަށް ބޮޑަށް ސާއިފް ހިފަހައްޓަން ދެންމެ އޮތީ. އެއްކޮށް ސާއިފަށް ރީނދޫ ކާޑެއް ރެފްރީ މި ދައްކަވަނީ. ފަހަތު ހަމްދާން. ޓޮޝިއާ ކުރިއަށް. ޕަބްލޯއަށް ޖައްސާ ބޯޅަ. ޕަބްލޯ މަތީގަ ނާޝިދު ދެވިތޯ މަސައްކަތް ކުރީ. ނާޝިދު ކުރިއަށް ފޮނުވާލި ބޯޅަ. މާޒިޔާގެ ކުޅުންތެރިންނަށް ބޯޅަ ލިބޭ ހިސާބަކު. ފިކުރީ ވަރަށް ހަމަޖެހިލާ ބޯޅަ ހިފަހައްޓަން މިހުރީ. ތެރެއިން ޝަފީޒީ. ސުމާރޭ. އޭރިއާ ތެރެއަށް ވަދެ ސުމާރޭ ކާރީގަ ދެ ކުޅުންތެރިން ހުރި މާޒިޔާގެ. އަރިމަތީގަ ހުރި ކުޅުންތެރިޔާ އާދެ. ޝަހްރޭން މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ. އިމްރާން އުނދަގޫ ކުރާ ވަރަށް ވުރެ މާ ބޮޑަށް ވެސް މަޑުން ބޯޅަ އައީ. ފަރު އަފީފް ބޯޅަ ހޯދީ. ސުމާރޭއަށް. މުހައްމަދު ސުމާރޭ. ތިން ކުޅުންތެރިން އެބަހުރި މާޒިޔާގެ މުބާރާތް ކާރީގަ. މުބާރާތް ބޯޅަ ހިފައިގެން ތެރެއަށް މިދަނީ. އަޝްފާޤް. އަޝްފާޤް ބޯޅަ ހިފައިގެން ދަނޑު ތެރެއަށް. އަޝްފާޤް ދަނޑު ވެއްޓުނީ. ސުމާރޭ ބޯޅަ ހޯދީ. ދެވަނަ ފަހަރަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރ އިމްރާން ދިފާއު ކުރޭ މިފަހަރުވެސް. ތޮޝިޔާ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. މަޑުން ޖައްސާލެވުނީ. ވީރާން ބޯޅަ ހޯދާފަ ކުރިއަށް. ކުރިއަށް އިރުފާން ބޯޅަ ހޯދީ އަސަދުއްލާ. ނާޝިދުއަށް. ނާޝިދު އެއްފަހަރު ގޯލް ކުރިމައްޗަށް ނަގާދިން މިފަހަރު. މުސްލިމް އެ ބޯޅައަށް ހުރަސްއެޅީ. ކޯނަރަކަށް މުސްލިމް ބޯޅަ ބޭރުކޮށްލާ މިއޮތީ. އޭރިއާ ތެރެއިން ފައުލެއްބާ ދެންމެ. ދެން އަޅުގަނޑުމެންނަށް އަދި ފެންނަ. މިފަހަރު އިރުފާން ގޯލްގެ ތެރެއަށް ފޮނުވާލި، މާޒިޔާ އަނެއްކާ ލަނޑެއް ޖަހާފަ މިއޮތީ. ކީޕަރ ސައިފުލް ވެސް ބޯޅައަށް އެރި، އެހެންނަމަވެސް އިރުފާން ހަމަޖެހިލާފަ ގޯލްގެ ތެރެއަށް ފޮނުވާލި، މާޒިޔާ ލަނޑެއް ކާމިޔާބު ކޮށްފަ މިވަނީ މެޗުގެ 74 ވަނަ މިނެޓުގެ ތެރޭގަ. މާޒިޔާ އަނެއްކާ ސެޓް ޕްލޭގަ އަނެއްކާ ގޯލެއް ކާމިޔާބު ކޮށްފަ މިވަނީ. އެއީ އަދިވެސް ހަމަ މި ވަގުތު ހަމަ ދެބައިން އަދި ދަންނަވާނެ ހަމަ އަދިވެސް ހަމަ 17 ވަރަކަށް މިނެޓު އަދި އިތުރު ވަގުތާ ދާން 20އަކަށް މިނެޓު ލިބޭނެ އަދި. އަދިވެސް ހަމަ މާޒިޔާ ޓީމް ބަލަންވީ ތަންކޮޅެއް އެބަ ހަމަ މި ތަންކޮޅެއް ގިނަ ކުރަން އިނގޭތޯ ކުރިއަށް މި އެޓޭކް ކުރަން ހަމަ ތަންކޮޅެއް ގިނަ ކުރަން. ހަމައެކަނި ކޮންސެންޓްރޭޓް ކޮށްލަން ޖެހޭނެ އަޝްފާގަށް މި ދާ ބޯޅަތަކަށް ހަމަ ކޮންސެންޓްރޭޓް ކޮށްލަން ޖެހޭނެ. ތަންކޮޅެއް ގިނަކޮށްގެން ކުރިއަށް ވާނެ. ނާޝިދު ނެގި ބޯޅަ ކީޕަރ ސައިފުލް އެރި، ސައިފުލް ވަރަށް ކުރިން ދެންމެ އިރުފާން ބޯޅައިގަ ޖެއްސީ. ހަމްދާން މިފަހަރު ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ޝަހްރޭން ރޯރޭއަށް މި ކުޅުނީ. ކާރިގަ ހަމްދާން ބޯޅަ ހޯދީ. ހަމްދާން އަތުން ބޯޅަ ބޭރުވި. ވީރާން ސުމާރޭއަށް. އޭރިއާ ތެރޭގަ ސުމާރޭ. ސަންދޯ ބޯޅަ މަސައްކަތް މި ކުރަމުން ދަނީ. ސަންދޯ ކާރި ބީޓުކޮށް ސުމާރޭ އަދިވެސް. ސުމާރޭ ދެތިން ކުޅުންތެރިން ކާރި ބީޓުކޮށް މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އިމްރާން ހޯދީ. ޝަފްރޭން އަތުގަ ލިބުނު ދެންމެ ބޯޅަ ކޮންޓްރޯލް ކުރަމުން މި ތެރޭގަ. ހިސާބު ޕީޑީއާރްއެމް އަނެއްކާވެސް ބަދަލު ގެންނަނީ މި ޕީޑީއާރްއެމްގެ ދޭސީ ޑިފެންޑަރ ކުޅެން މި ނިކުންނަނީ ކުކެކްބޭ. Jersey number 26, Muhammad Sumare, replaced by jersey number 21, Kukebe Oloriode. މުސްލިމް އެންމެ ފަހަތުން ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލީ. އިރުފާން ފަހަތުން ސާއިފް. ސަމްދޫހަށް. ކުރިމައްޗަށް ނަގާ ދިން ބޯޅަ އިންފާރު ސައިފުލް ކީޕަރ ސައިފުލް ބޯޅަ ހޯދީ. ރިމާ، މި ޗޭންޖާ އެއްކޮށް އިނގޭތޯ މި ފެނުނީ ހަމަ މި ޕީޑީއާރްއެމްގެ ހަމަ ސިސްޓަމް އަނެއްކާވެސް ކޮންމެސް ވަރަކަށް ބަދަލު ހަމަ މިހާރު ހަމަ ފަހަތަށް ފަސް ކުޅުންތެރިން މި ލީ ހަމަ އިނގޭ 5-3-2އަށް މި ބަދަލުކޮށްލިތަން މި ފެނުނީ. މި 21 ނަންބަރު ހަމަ ޓީމުގަ ހުރިއްޖެ ކަމަށް ވަންޏާ އާއްމުކޮށް ހަމަ ފަހަތުގަ ހަމަ ފަސް ޑިފެންޑަރުން ލައިގެން ކުޅޭތަން މި ފެނިގެންދާނެ. މިހިސާބުން އަނެއްކާ މާޒިޔާ ވެސް ބަދަލު މި ގެނައީ ސަމްދޫހުގެ ބަދަލުގަ އިމާޒް ކުޅެން މި ނިކުތީ. ޕީޑީއާރްއެމުން ދެންމެ ކުރިއަށް ކުޅޭ ކުޅުންތެރިއެއްގެ ބަދަލުގަ ޑިފެންޑަރެއް މި އެރުވީ. އެއާ އެއްކޮށް ހަމަ މާޒިޔާ ވެސް އެކަހަލަ ބަދަލެއް މި ގެނައީ. ފަހަތަށް ކުޅޭ ކުޅުންތެރިއެއް ބާލާފަ ފޯވާޑެއް ކުޅެން އަރުވާ މި އެރީ. ކިހިނެއްބާ މާޒިޔާގެ ވިސްނުން މިހާރު މި ހުރީ؟ މާޒިޔާ ހަމަ މި ތަންކޮޅެއް ބޮޑަށް ހަމަ ފަހަތަށް މި ކުޅުންތެރިޔަކު މަދުވާ ގޮތަށް ހަމަ ތިން ޑިފެންޑަރުންނަށް ހަދާފަ ތަންކޮޅެއް ބޮޑަށް އެޓޭކަށް މި ކޮށްލާނެ. އާއްކޮއަކީ ވެސް ހަމަ ފުދޭވަރަކަށް އެޓޭކް ހަމަ ރަނގަޅަށް ކުރާ ކުޅުންތެރި. އެޓޭކަށް ކުޅުންތެރި ގިނަކޮށްލުމުގެ ބަދަލު ކޮށްލަން ވެގެން ހަމަ މާޒިޔާއިން ގެނައި ބަދަލު. އަޅުގަނޑަކަށް މި ބަދަލު މާ ގޯހެއް ނޫން. ދެން މީގަ ބަލަން ޖެހޭނީ ކިހާ ވަރަކަށްތޯ މި އަޝްފާގަށް އެ ލާ ބޯޅަތައް ހުއްޓުވޭނީ. ނޫނީ ޖާޒީ ނަމްބަރު 10އަކަށް އެ ލާ ބޯޅަ ހުއްޓުވޭނެ. ހަމަ މި އެއަށް ވިސްނީމަ އިންނާނީ ރަނގަޅަށް އިންނާނީ. ފަރުހާދު. ނާޝިދަށް ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރުވި މި ފަހަރު ވެސް. ފަރުހާދު. ސެން ނިޔާޒަށް ކުޅުނީ. އަފީފް ބޯޅަ ހޯދީ. މާ މަޑުން ދެންމެ ވެސް ކުޅެވުނީ. އަޝްފާގް. އަޝްފާގް މަޑުކޮށްލާ މި ހުރީ. ފިކުރީ ނާޝިދު ފައިގަ ޖައްސާ ބޯޅަ ބޭރުކޮށްލީ. ކުކެކްބެ ފިކުރީއަށް. ފައުޒީ. ޝަހްރޭން ބޯޅަ ހޯދާ ޓްރޯރޭއަށް. ދެވަނަ ފަހަރަށް ޝަހްރޭން. ވީރާން ބޯޅަ މި އަރަނީ. ގޯލް ކުރުމަށް ހުރަސްކޮށްދިން ބޯޅަ ޓްރޯރޭ. ޓްރޯރޭ ކުޅެ ހަމްދާން ފާރިސް ދެވަނަ ފަހަރަށް ބޯޅަ ހޯދީ. އިރުފާން. ސެން ނިޔާޒަށް. ނިޔާޒް. ގޯލް ކުރުމަށް ނަގާދިން ބޯޅަ. އަރުވި. ނާޝިދު ބޯޅަ އަރަން ހުރީ ފިކުރީ އެއަށްވުރެ ކުރިން ބޯޅަ ހޯދީ. ޝަހްރޭން. ތީރު. ޝަހްރޭން ބޯޅަ ހިފަން ކުރިން މިދަނީ. ޓޮޝިޔާ ހުސެން. އިމާޒަށް. އިމާޒް ގޯލް ކުރުމަށް ނަގާދިން ބޯޅަ ޝަހްރޭން ހުރަސްއެޅީ. ޝަހްރޭން އަތުގަ ބޯޅަ ޖެހުނީ. މާޒިޔާ ޖެހުން ލިބިފަ މިއޮތީ. މެޗުގެ ބާކީ މިއޮތީ 10 މިނެޓްގެ ކުޅުން، 80 މިނެޓްގެ ކުޅުން ހަމަވެފަ މިވަނީ. 2-3-1ގެ ނަތީޖާއަކުން ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގަ މާޒިޔާގެ މައްޗަށް ޕީޑީއާރްއެމް ކުރި ހޯދަމުން މިދަނީ. އަނެއްކާވެސް ޗާންސް އިނގޭތޯ މި މާޒިޔާ ހަމަ، މާޒިޔާގެ ހަމަ ގޯލްތަކުގެ ތެރެއިން ފަސް ގޯލް ދެއްތޯ މި އައިރުގަ ތިން ގޯލް މީނީ ސެޓް ޕީސުން އައިސް. ހަމަ އަނެއްކާވެސް މިއޮތީ ހަމަ ރަނގަޅު ހިސާބަކުން މީގަ ހަމަ ރަނގަޅު ޑެލިވަރީއެއް ބޭނުންވަނީ ބޮކުރީގެ ފަރާތުން. ހަމަ ރަނގަޅު ފުރުސަތެއް މީ އަނެއްކާވެސް ހަމަ ކްރިއޭޓް ކުރަން ހަމަ. ފާރުސް ހުސެން ނިޔާޒް ކުރިއަށް ފޮނުވާލަނީ ބޯޅަ. ހުސެން ނިޔާޒް ގޯލް ކުރުމަށް ވީރާން މިފަހަރު ނިޔާ ޕޯސްޓު ގޮރަފަ ބޯޅައިގަ ޖެއްސީ. ޓޮޝޭ ހުސިޔޭ ބޯޅަ ކުރިއަށް ސޮރީ. ޓްރޯރޭ ކުރިއަށް ފޮނުވި ބޯޅައަށް ފަރުހާދު އަދި އަޝްފާގު މަސައްކަތް މި ކުރަނީ. އަޝްފާގު ފައުލް ކޮށްފަ މިއޮތީ. ފަރުހާދު މިފަހަރު ގޯލް ކުރުމަށް މިލީ. އަސަދުއްލޯ. ހުސެން ނިޔާޒް ނަގާދިން ބޯޅަ އަފީފް މިފަހަރު ފޮނުވާލީ. ޓޮޝިޔާ. އިރުފާން ފަރުހާދަށް. ހުސެން ނިޔާޒް. ގޯލް ކުރުމަށް ނަގާދިން ބޯޅަ މިފަހަރު ގޯލް މަތިން މިދިޔައީ. ފަސޭހައިން ދެއްތޯ ރިމާހު މި ގެއްލޭ ބޯޅަތައް އަޅުގަނޑު ހީވަނީ މާ މަދު ކުރަން ޖެހޭ ކަންނޭ މާޒިޔާ އެބަ. އެއްވެސް ޕްރެޝަރެއް ނެތި އެބަ ބޯޅަތަކެއް ގެއްލޭ. ދެންމެގަ ގެއްލުނު ބޯޅަ ވެސް އިނގޭތޯ. އެއީ ހަމަ ޕްރެޝަރެއް އަނެއްހެން ނެތި ގެއްލުވާލި ބޯޅައެއް އެއީ. އެ ބޯޅަތައް ވެސް މަދު ކުރަން ޖެހޭ އެބަ ތަންކޮޅެއް ބޮޑަށް މާޒިޔާ. މިހާރު އަނެއްކާ އަޅުގަނޑުމެން ފެންނަނީ އެކެ ކުރިން އަޅުގަނޑުމެން ދެއްކީ އަބަދު ފަބިއޯއަށް އެ ބޯޅަ ކުޅޭތީވެ އެ ވާހަކަ. މިހާރު އަނެއްކާ އަޅުގަނޑުމެން ދައްކަން މި ޖެހެނީ ފަބިއޯ އެ ބޯޅަ ނުކުޅެ ގާތްގަނޑަކަށް އަނެއްކާ 15، 12 ވަރަކަށް މިނެޓު ހިނގައްޖެ އިނގޭތޯ. ފަބިއޯ އެ ބޯޅައެއް ޑެލިވަރ ނުކޮށްދެވިގެން. ދެން މިފަހަރު ޝަހްރޭން ފައުލްކޮށްފަ މިއޮތީ އަމާޒު ކައިރި ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. އިމާޒް. އިރުފާނަށް. ފައުލްކޮށްފަ ހުސެން ނިޔާޒަށް މި ކުޅުނީ. ފަރުހާދު ބޯޅަ ހޯދީ. ފަރުހާދު މިފަހަރު ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ނާޝިދު އެރީ. ޕަބްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް އަފީފް ހުރަސް އެޅީ. ރަމްދާން ބޯޅަ ކުރިއަށް ފޮނުވާލިއިރު، އަރިމަތިން ބޭރުވެ މިއޮތީ ޕީޑީއާރްއެމްގެ އެއްލުމެއް. ތީރު ވީރާން މާ ބޮޑަށް ލަސްކުރަމުންދާތީ ރެފްރީ ރީނދޫ ކާޑެއް ވީރާނަށް މި ދެއްކެވީ. ފުގެކްބޭ އެއްފަހަރު ކުރިއަށް މި ކުޅުނީ. ހުސެން ނިޔާޒް. އޭރިއާ ތެރެއިން އާދެ، މާޒިޔާ ޕެނަލްޓީއެއް ލިބިފަ އޮތީ ކުގެކްބޭ ކުރި ކުށާ ގުޅިގެން އަދި ޕަބްލޯ ރޮޑްރިގޭސް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ޕަބްލޯ ރޮޑްރިގޭސް ގައިގަ މާ ބޮޑަށް ހިފެހެއްޓުމުގެ ސަބަބުން އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރެވެނީ. ކޮންމެ ގޮތެއް ވިޔަސް ފައުލެއް ކޮށްފަ މިއޮތީ ޕެނަލްޓީ އޭރިއާ ތެރޭގަ ޕެނަލްޓީއެއް މާޒިޔާ ލިބިފަ މިއޮތީ. ކުގެކްބޭ ރީނދޫ ކާޑެއް ވެސް ރެފްރީ ދައްކާފަ ވަނީ ދެންމެ ޕަބްލޯއަށް ހުރަސް އަޅަން އުޅުމުގެ ތެރޭގަ. އަދި މީ އިނގޭތޯ މި ހަމަ މެލޭޝިޔާ ޓީމް ވެސް ޕްރެޝަރ އިނގޭތޯ މިދިޔައީ. މެލޭޝިޔާ ޓީމަށް މި ހަމަ އެއް ގޯލުގެ ތަފާތު މިއައީ މިހާރު. މި ހަމަ ވަރަށް ނުބައި ފައްތަރަކަށް މިދިޔައީ. އެހެންވީމަ މާޒިޔާއަށް އަދިވެސް ހަމަ އެޑްވާންޓޭޖް އެބައޮތް. ފަހަރުގެ ޕެނަލްޓީ ފޮނުވާލަން ގޮސް މިހިރީ އަސަދުއްލޯ އަބްދުއްލޯ. މާޒިޔާ މި މުބާރާތުގަ ލިބުނު ދެވަނަ ޕެނަލްޓީ އެންމެ ފަހުން މާޒިޔާއާ ޕީޑީއާރްއެމް ބައްދަލުކުރި މެޗުގައި މާޒިޔާ ޕެނަލްޓީ ލިބިފަވަނީ. އެފަހަރު ފޮނުވާލި ޕެނަލްޓީ އަދި ޕަބްލޯ ރޮޑްރިގޭސް އެފަހަރު ޕެނަލްޓީ ކުރިއަށް ފޮނުވާލި ނަމަވެސް އޮތީ ކާމިޔާބު ކުރެވިފަކާ ނުވޭ. އެފަހަރު އަސަދުއްލޯ އަބްދުއްލޯ މާޒިޔާގެ ކެޕްޓަން ޕެނަލްޓީ ކުރިއަށް ފޮނުވާލަން ގޮސް މިހުރީ. މެޗުގަ ބާކީ 5 މިނެޓު މިއޮތީ. މާޒިޔާއަށް ޕީޑީއާރްއެމް ނަގާފަވާ ލީޑު އެއް ގޯލަށް ކުޑަކުރުމުގެ ފުރުސަތު ލިބިފަ މިއޮތީ. އަސަދުއްލޯ އަބްދުއްލޯ ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން މާޒިޔާ އަނެއްކާ ލަނޑު ޖަހަމުން މިވަނީ. މާޒިޔާގެ ކެޕްޓަން އަސަދުއްލޯ އަބްދުއްލޯ މި މުބާރާތުގަ ކާމިޔާބު ކުރި ފުރަތަމަ ލަނޑު. މުހިންމު ލަނޑެކޭ ބުނަން ޖެހެނީ މި ލަނޑަކީ. މި 5 މިނެޓު ބާކީ އޮތީ. 5 މިނެޓު ތެރޭގަ މާޒިޔާ އިތުރު ލަނޑެއް ޖެހުމަށް އިތުރު ހިތްވަރެއް ލިބިގެން މިދިޔައީ. މި މެޗުގެ ނަތީޖާ ތިން ލަނޑު ތިން ލަނޑަށް ބަދަލު ކުރުމަށް މާޒިޔާ ދެން ބޭނުންވަނީ އެންމެ ލަނޑެއް. ވަރަށް މުހިއްމު ގަޑިއެއްގަ ވަރަށް މުހިއްމު ލަނޑެއް ނޫންތޯ؟ އާދެ، އާދެ، މީ އިނގޭތޯ ހަމަ މީ ކޮންމެހެން ވިޔަސް މިހާރު ހަމަ މި ޕްރެޝަރ ހަމަ ބޮޑަށް މިހާރު މިއޮތީ މެލޭޝިޔާ ޕީޑީއާރްއެމް ހަމަ އަދި ލީޑު ގޮތަސް. ކޮންމެހެން ވިޔަސް މިހާރު ހަމަ އެ މާޒިޔާ ގިނަ ކުޅުންތެރިންތަކެއް އެޓޭކުގަ ހަރަކާތްތެރިވާން ފެނޭ އެބަ. އަނެއްކާ މި 21 ނަންބަރަށް މިހާރު ރީނދޫ ކާޑެއް ދެއްކީމަ ވެސް ކޮންމެހެނެއް ވިޔަސް ހަމަ އެވެސް ހަމަ ކޮންމެސް ވަރަކަށް ބަލާލަން ޕީޑީއާރްއެމްގެ ޖެހޭނެ ސަބަބެއް. ހަމަ އަދިވެސް އިނގޭތޯ ހަމަ އެއްވަރު ކުރުމުގެ ފުރުސަތު އެބައިން ހަމަ މި. ފަރުހާދު ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ މިފަހަރު ވެސް ޕަބްލޯ އެރީ. ފައުޒީ ކުރިއަށް ފޮނުވާލީ އިރުފާން. ޓޮޝިޔާ އަނެއްކާވެސް. ޓޮޝިޔާ. ރަމްޟާން. ސިއްލަ ދެވޭތޯ މަސައްކަތް ކުރީ. ނާޝިދު. އިމާޒް. ޕަސް ނާޝިދަށް. ތޮޝިޔާ ފަޅި ބަދަލުކޮށްފަ ފަރުހާދަށް މި ކުޅުނީ. ފަރުހާދު. ފަރުސް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅައަށް އަދި ނާޝިދު ބޯޅައިން އެރި، އެހެންނަމަވެސް ނާޝިދުގެ ކުރިން ފަރުސް ކީޕަރ ސައިފުލް ބޯޅަ ހޯދާފަ އޮތީ. މީ ތަންކޮޅެއް ގިނައިން ފަބިއޯއަށް ކުޅެން ޖެހޭ ވަގުތު އިނގޭތޯ. ހަމަ ފަބިއޯ ތަންކޮޅެއް ބޮޑަށް ހަމަ ޑެލިވަރީ ހުރަސް ކުރަން ހަމަ ޖެހޭ ވަގުތެއް. ކޮންމެހެނެއްވިޔަސް މިހާރު 21 ނަންބަރަށް ހަމަ މި ކާޑަކާ އެއްކޮށް ހުރީމަ އަނެއްކާވެސް އިތުރު އެޑްވާންޓޭޖެއް ހަމަ ނެގިދާނެ. ތޮޝިޔާ ބޯޅަ ހޯދާ ކުރިއަށް މިދަނީ. ތޮޝިޔާ ނާޝިދަށް މި ކުޅުނީ. ނާޝިދު ބޯޅަ މިދަނީ. ނާޝިދު ކާރިގަ ކުކަކްބެ މަސައްކަތް މި ކުރަނީ. ކޯނަރަކަށް ބޯޅަ ބޭރުވީ. މާޒިޔާގެ ކޯނަރެއް މެޗުގެ 28 ވަނަ މިނެޓުގަ. ފާރިސް ނާޝިދު ކޯނަރ ނަގާދެނީ. ނާޝިދު މާބޮޑަށް ވެސް މަތިން މިފަހަރު މި ނަގާދިނީ. އިމާޒް ޖެއްސި ދެވަނަ ފަހަރަށް އަފީފް. އަސަދުއްލާ މިފަހަރު ބޯޅައިގަ ޖެއްސި. ނާޝިދަށް މި ކުޅުނީ. ނާޝިދު ރަނގަޅަށް ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި މިފަހަރު. އީރާން ބޯޅަ ބޭރުކޮށްލީމޭ. މާޒިޔާ ގެއްލުން. އަސަދުއްލާ. ފަރުހާދަށް. ހުސެން ނިޔާޒް. ފާރިސް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ މުސްލިމް ޖެއްސި. ދެވަނަ ފަހަރަށް ތޮޝިޔާ ބޯޅަ ހޯދީ. އެކަސް ހުސެން ނިޔާޒަށް މި ކުޅުނީ. ފާރު. ޕަބްލޯ ރޮޑްރިގޭސް ބޯޅައިން އެރި އެންމެ ކުރިން. ސައިފުލް ބޯޅަ ހޯދީ. ކީޕަރ ސައިފުލް ވެއްޓިފަ މިއޮތީ. ސައިފުލް ވެއްޓިފަ އިރު ވަރަށް ބޮޑަށް އަނިޔާވެފަ ހުރިހެން ހީވި. އެހެންނަމަވެސް ދެންމެ ބޯޅަ ތެދުވެ ބޯޅަ ނަގާ އެއްލާލިއިރު އެއްވެސް ވަރަކަށް އަނިޔާވެފަ ހުރިހެން ނުވި. އަނެއްކާވެސް ދަނޑުމައްޗަށް ވެއްޓިފަ މިއޮތީ. ޕީޑީއާރްއެމް ޓީމަށް ބަލާއިރު ވަރަށް ރަނގަޅު ގަޑިއެއް ކަންނޭނގެ، ވަރަށް މުހިއްމު ގަޑިއެއްގަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މިއޮތީ ކޮށްފަ. ވަރަށް ބޮޑަށް ޕްރެޝަރުގަ އޮއްވަ ޕްރެޝަރު ފިލުވާލުމަށް ކީޕަރު ހަމަ ވަގުތުކޮޅެއް އިސްރާފް ކޮށްލާފަ މިވަނީ. އާދެ، މި އެހެން ކުޅިވަރުތަކުގަ ޓައިމް އައުޓް ނަގާ ހެދެންތޯ ފުޓްބޯޅައިގަ މި ސަމާސާ ރާގެއްގަސް މި ހަމަ ރަނގަޅު ވަގުތުކޮޅެއް ތަންކޮޅެއް ބޮޑަށް ޓީމު ޕްރެޝަރގަ އޮތް ވަގުތުކޮޅެއްގަ ތަންކޮޅެއް ބޮޑަށް ޓީމް ހަމަޖައްސާލަން މި ލިބުނު ވަގުތުކޮޅެއް. ދެން ހަމަ ގޯލްކީޕަރަށް ދެން އަނިޔާ ވާނެ އިނގޭތޯ ރިމާ. ހަމަ އަނިޔާވުމާ އެކީގަ ހަމަ ޓީމް ހަމަޖައްސާލަން ވެސް މެލޭޝިޔާ ޓީމަށް ލިބުނު ފުރުސަތެއް އެ. އަދި 90 މިނެޓުގެ ކުޅުން ހަމައެއްކޮށް އިތުރު ވަގުތުގެ 4 މިނެޓު ރެފްރީ ދައްކާފަ މިވަނީ. އިތުރު ވަގުތުގެ 4 މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. 3-2ގެ ނަތީޖާއަކުން މާޒިޔާގެ މައްޗަށް ޕީޑީއާރްއެމް ލީޑު ކުރަމުން މިދަނީ ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގަ. އަސަދުއްލާ މިފަހަރު ނާރު އިމާޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ އިމާޒް. މާޒިޔާ ނަތީޖާ ހަމަހަމަކޮށްފަ. އިމާޒް އަތުން ފަހު ކުޅެންތަކެއް ކުޅުންތެރިން ގޯލުގެ ތެރެއަށް ވައްދާލި ފައިނަލް މެޗްގަ ޕީޑީއާރްއެމް އަދި ތިނަދޫ ޖަހާފަނިކޮށް ފަހަތުން އަރާ މާޒިޔާ މިވަނީ ތިން ލަނޑު ހަމަކޮށްފަ. ވަރަށް މުހިއްމު ވަގުތެއްގަ އަދި އިތުރު ވަގުތު ދެއްކި ފަހުން މާޒިޔާ މެޗުގެ ނަތީޖާ ހަމަހަމަކޮށްފަ މިވަނީ. އާދެ، ވަރަށް ވަރަށް މުހިއްމު މި ގޯލެއް އާއްކޮގެ ފަރާތުން މި ފެނިގެން ދިޔަ. ހަމަ އާއްކޮ އާއްމުކޮށް ހަމަ ވަރަށް ގިނައިން ހަމަ ޖަހާ ވަރަށް ފަސޭހައިން ތިރިކޮށްލާ ބޯޅައެއް އާއްކޮ ހަމަ އެއީ ވަރަށް ރަނގަޅު. ވަރަށް ބަލާލާފަ، ވަރަށް ބަލާލާފަ. ކީޕަރުގެ އާދެ ދެފައި ދޭތެރެއިން ބޯޅަ ތެރެއަށް ވަދެގެން. މާޒިޔާ މެޗުގަ ނަތީޖާ ހަމަހަމަ މި ކުރީ. ފިކުރީ ކުރިއަށް ފޮނުވާލި ބޯޅަ. އަރިމަތިން ބޭރަށް މިދިޔައީ. އަޙްމަދު އިމާޒް މާޒިޔާ މުބާރާތުގަ މިހާތަނަށް ޖެހި އެންމެ މުހިއްމު ލަނޑު ކާމިޔާބުކޮށްދީފަ ދެންމެ މިވަނީ. ހަމްދާން. ކުރިއަށް ހުސެން ނިޔާޒަށް. ހުސެން ނިޔާޒް ކާރީގަ ފިކުރު މަސައްކަތް މި ކުރަނީ ހުސެން ނިޔާޒް. ހުސެން ނިޔާޒް މިފަހަރު ގޯލް ކުރިމައްޗަށް ނަގާދެވޭތޯ މަސައްކަތް މާ ބޮޑަށް ވެސް ބާރަށް މިފަހަރު ނަގާދެވުނީ. އޭރިއާ ތެރޭގަ މާޒިޔާ ތިން ކުޅުންތެރިން ދެންމެ ހުރި ރަނގަޅު ބޯޅައެއްގެ އިންތިޒާރުގަ. މެޗުގެ ނަތީޖާ ހަމަހަމަވި ނަމަވެސް އަދިވެސް ހަމަ ޕީޑީއާރްއެމުން ލަސްކުރަމުން މިދަނީ. މި އިނގޭތޯ ރިމާ މީ ހަމަ ފުޓްބޯޅަ މެޗެއްގަ ހަމަ އިނގޭތޯ ނަތީޖާ މިބުނީ އެއްވެސް މީހެއް ހީނުކުރާނެ އިނގޭތޯ މީ ހަމަ ތިން އެތީގެ ތަފާތު ކޮށްފަ އެކަމަކު ހަމަ މަޑުމަޑުން ހަމަ ގޯލަކަށްފަހު ގޯލެއް އައިސް ހަމަ ވަރަށް މުހިންމު ވަގުތެއްގަ ހަމަ އެހެން ހުރިހާ ގޮތަކުން ވެސް މިހާރު އަނެއްކާ ވެސް މާޒިޔާއަށްވުރެ ޕްރެޝަރ މިހާރު ބޮޑުވާނެ ގައިމުވެސް މެލޭޝިޔާ ޓީމަށް ބޮޑުވާނެ. އަދި ކޮންމެހެން ވެސް މިދާގޮތުން އިތުރު ވަގުތަށް ދިއުމުގެ ފުރުސަތު ވެސް އެބަ. އޭގެ އެޑްވާންޓޭޖް ވެސް ހަމަ މާޒިޔާއަށް މިއޮތީ. ފަހަރު މުސްލިމް ބޯޅަ ކުރިއަށް ފޮނުވާލީ. މުސްލިމެއް ނޫން އިނގޭތޯ، އަޝްފާގު މިފަހަރު ބޯޅަ ކުރިއަށް ފޮނުވާލާނީ. އަޝްފާގު ކުރިއަށް ފޮނުވާލާ ޕީޑީއާރްއެމް ޓީމްގެ ފަހަތުން ކުކެކްބެ، މުސްލިމް އަދި އަފީފް. ތިން ކުޅުންތެރިން ވެސް ކުރިއަށް އަރާ މިހިރީ. ޓްރޯރޭ ކުރީގަ މިހިރީ. ފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ، ޓްރޯރޭ ބޯޅައިގަ ޖެއްސި ބޯޅަ ދެވަނަ ފަހަރަށް މުސްލިމް ލިބޭތޯ މަސައްކަތް ކުރި. މުސްލިމަށް ލިބުމުގެ ކުރިން ބޯޅަ ބޭރުވެފަ މިއޮތީ. ގޯލް ކިކަކަށް މިއަދު މެޗު ވެސް ނިމިގެން މިދިޔައީ އާދެ، 3-3ގެ ނަތީޖާއަކުން ދެ ޓީމު އެއްވަރުވެގެން. އާދެ، ޕީޑީއާރްއެމުން ތިން ލަނޑު ޖަހާފަ ވަނިކޮށް ފަހަތުން އަރާ މާޒިޔާއިން ތިން ލަނޑު ޖަހައިގެން މެޗުގެ ނަތީޖާ ހަމަހަމަ މިކުރީ. ޕީޑީއާރްއެމްގެ ފުރަތަމަ ލަނޑު ޓްރޯރޭ ފުރަތަމަ ހާފްގަ ކާމިޔާބުކޮށްދިން، ދެވަނަ ހާފް ނިމުމުގެ ކުރިން ޕީޑީއާރްއެމްގެ އިތުރު ލަނޑެއް ކާމިޔާބުކޮށްދިނީ ގައުމީ ކެޕްޓަން އަލީ އަޝްފާގު. ދެވަނަ ހާފް ފެށުމާއެކު ވެސް އަލީ އަޝްފާގު ވަނީ އިތުރު ލަނޑެއް ކާމިޔާބުކޮށް މެޗުގެ ނަތީޖާ 3-0ކަށް ބަދަލުކޮށްފަ. އެއާއެކު ފުރަތަމަ ލަނޑު މާޒިޔާއަށް ކާމިޔާބުކޮށްދިނީ އިރުފާން. އިރުފާން ކާމިޔާބުކޮށްދިނުމަށްފަހު ލިބުނު ޕެނަލްޓީ ވަސަދުއްލާ އަބްދުއްލާ ދެވަނަ ލަނޑު މާޒިޔާއަށް ކާމިޔާބުކޮށްދިނީ. މެޗުގެ އެންމެ ފަހު މިނެޓުކޮޅުގެ ތެރޭގަ އިތުރު ވަގުތުގަ އާދެ، އަޙްމަދު އިމާޒް ކާމިޔާބުކޮށްދިން ލަނޑާއެކު މެޗުގެ ނަތީޖާ އެއްވަރުވެގެން އިތުރު ވަގުތު ކުޅެން ޖެހިފަ މިހާރު މިވަނީ. މި ފަސޭހަ ކަމެއް ނޫން އިނގޭތޯ ރިމާ، މި ފަހަތުން އަރާ ތިނެތި ޖެހުމަކީ އަދި އަމްދުން ފައިނަލް މެޗެއްގަ މީ އަނެއް ފަސޭހަ ކަމެއް ނޫން މި ކުރީކީ. ދެން މި ގޮތަށް ދިޔާމަ ހަމަ އަޅުގަނޑަށް ހަމަ އަނެއްކާވެސް ބުރަވެވެނީ މާޒިޔާ ކޮޅަށް ހަމަ ދެން ފަހަތުން އަރާ އެއްވަރު ކުރީ ހަމަ އެންމެ މިހާރު ގައިމުވެސް ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް މި ތަށި ހަމަ އެންމެ ބޮޑަށް ހައްގީ މާޒިޔާއަށް މިހާރު. މާޒިޔާ ކުޅުންތެރިންގެ އިތުރު ހިތްވަރެއް މިހާރު ހުންނަ ލިބެން ގޮސް އަނެއްކޮޅުން ބަލާއިރު ޕީޑީއާރްއެމް ކުޅުންތެރިން ކޮންމެސް ކަހަލަ މާޔޫސްކަމެއް ފީލްވާނެ. ކުޅުންތެރިން ހަމަ ތިނެތީގެ ލީޑެއްގަ އޮވެ ފަހަތުން އަރާ އެއްވަރު ކުރުމާ އެއްކޮށް. އާދެ، އަޅުމެންނަށް މިހާރު ފެންނަމުން މިދަނީ 90 މިނެޓްގެ ހައިލައިޓްސް މެޗުގަ ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ 2015 ވަނަ އަހަރުގެ ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގަ ފުރަތަމަ 90 މިނެޓްގެ ކުޅުން ހަމަވެގެން ދިޔައިރު، 3-3ގެ ނަތީޖާއަކުން ޕީޑީއާރްއެމް އަދި މާޒިޔާ މިވަނީ އެއްވަރުވެފަ. ގްރޫޕް ސްޓޭޖްގަ އަދި ލީގު ބުރުގަ މި ދެ ޓީމް ބައްދަލުކުރި މެޗު ވެސް ނިމުނީ އެއްވަރުވެގެން. އެ މެޗު އެއްވަރުވީ 2-2ގެ ނަތީޖާއަކުން. ނަމަވެސް މިއަދު ކުޅެމުންދާ ފައިނަލް މެޗު އެއްވަރުވެ މިވަނީ 3-3ގެ ނަތީޖާއަކުން. އަދި ކުރިއަށް އޮންނާނީ ދެން އިތުރު ވަގުތުގެ 15 މިނެޓުގެ ދެ ހާފްގެ ކުޅުން. ދެ ހާފްގަ އަދި ނަތީޖާ ނުނެރެވިއްޖެ ނަމަ ޕެނަލްޓީ ޖަހައިގެން ދެން ނަތީޖާ ނެރެން ޖެހޭނީ. މިއަދު މެޗުގަ އަލީ އަޝްފާގް މިވަނީ ދެ ލަނޑު ކާމިޔާބު ކޮށްފަ. މުބާރާތުގެ މި ކުރިން ކުޅުނު ތިން މެޗުގައި އަޝްފާގަށް ލަނޑެއް ކާމިޔާބު ކޮށްފައެއް ނުވޭ. އެހެންނަމަވެސް މިއަދު މެޗުގަ ދެ ލަނޑު ކާމިޔާބު ކޮށްގެން ޕީޑީއާރްއެމްއަށް ތިން ލަނޑުގެ ލީޑެއް އަޝްފާގު ނަގާދިން އިރު، ފަހަތުން އަރާ ކުޅުން ފާހަގަކުރެވޭ ގޮތަށް މާޒިޔާ މިވަނީ މެޗުގެ ނަތީޖާ ހަމަހަމަކޮށްފަ. އަޝްފާގު މިއަދު މެޗުގަ ޖެހި ދެ ލަނޑާ އެއްކޮށް އަދި މުބާރާތުގަ ނޫނީ އަދި ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތް މީގެ ކުރިން ކުޅެމުން ދިޔައީ ޕޮމިސް ކަޕްގެ ނަމުގަ. މި މުބާރާތުގަ އަޝްފާގު މިހާތަނަށް މިވަނީ އަދި 10 ލަނޑު ހަމަކޮށްފަ. މީގެ ކުރިން އަށް ލަނޑު އަދި އަޝްފާގު ކުޅުނު މުބާރާތްތަކު މީގެ 11 އަހަރު ކުރިން ކުޅުނު މުބާރާތްތަކުގެ ތެރޭގަ އަޝްފާގު ވަނީ އަށް ލަނޑު ކާމިޔާބު ކޮށްފަ. 11 އަހަރަށް ފަހު އަނެއްކާވެސް މި މުބާރާތް ބޭއްވިގެން މިދަނީ. ފަހަރު އަނެއްކާވެސް ކާމިޔާބު ކުރި ދެ ލަނޑާއެކު އަޝްފާގު މި މުބާރާތުގަ ޖެހި ލަނޑުގެ އަދަދު 10 ލަނޑަށް އިތުރުކޮށްފަ މިވަނީ. މެޗުގަ ނަތީޖާ އަނބުރާލުމަށް ލިބުނު ޕެނަލްޓީ އަދި އެއަށްފަހު ނަގާދިން ހުރަހުގަ ހުސެން ނިޔާޒް ނަގާދިން ހުރަހެއް، ހުސެން ނިޔާޒް ނަގާދިން ހުރަހުގަ މިފަހަރު ވެސް އަހުމަދު އިމާޒް ކާމިޔާބު ކޮށްދިން ލަނޑާ އެއްކޮށް މާޒިޔާ މެޗުގަ ނަތީޖާ ހަމަހަމަ ކުރީ. ފައިނަލް މެޗެއްގެ ފެންނަން ޖެހޭ ހުރިހާ ކަމެއް މިއަދު މެޗުގަ ހަމަ ފެނިގެން ގޮއްސި އެހެން ނޫންތޯ އިޙްސާން؟ ފޯރި ގަދަވާން ޖެހޭ ވަރަށް ހަމަ ފޯރި ގަދަވެގެން މިއަދުގެ މެޗު ފެނިގެން މިދިޔަ. އަޅުމެން ކުރިން ފާހަގަކުރި ގޮތަށް އަޝްފާގެ ލަނޑެއް ފެނުމަކީ އެންމެ ދެވޭނެ ކަމެއް. އަޝްފާގެ ލަނޑެއް ވެސް ފެނިގެން ގޮއްސި. ހަމަ އެއާއެކު މާޒިޔާ މިއޮތީ ފަހަތުން އަރާ މެޗުގެ ނަތީޖާ ހަމަހަމަކޮށްފަ. 90 މިނެޓް ނިމިގެން ދިޔައިރު ކޮބާބާ އެންމެ ފާހަގަކުރެވުނު ކަމަކީ މިއަދު މެޗުގަ؟ ހުރިހާ ގޮތަކުން ފާހަގަކުރެވުނު މި ފަހަތުން އަރާ ދެއްތޯ އަޅުމެން ހަމަ 3-0 ނަތީޖާ އިންދަ ފަހަތުން އަރާ މަޑުމަޑުން ހަމަ އެއްވަރު ކުރި. އެއީ މިއަދުގެ މެޗުގެ އެންމެ ބޮޑަށް ހަމަ ފާހަގަކުރެވުނު މި ކަމަކީ. ދެން އަޅުގަނޑަށް ހަމަ މި ނިމިނިމި އިންދާ ދެން އާއްކޮގެ ފަރާތުން އެ ފެނުނީ ހަމަ މި ހަމަ ވަރަށް މި މުހިންމު ދަނޑިވަޅެއްގަ ހަމަ ގޯލެއް އައި. ދެން އަޅުގަނޑަށް ހަމަ މި މެޗުގަ ހަމަ ފާހަގަކޮށްލެވުނު ހަމަ މި ތިން ލަނޑާ އެއްކޮށް ހަމަ ޑްރޯވުމާ އެއްކޮށް ޕީޑީއާރްއެމްގެ ކުޅުންތެރިންގެ ހަމަ ވަރަށް ބޮޑަށް ރެފްރީ ފަހަތު މި މައްސަލަ ޖެއްސުމާ ތަންކޮޅެއް ބޮޑަށް ހަމަ ވަރަށް މޯރަލް ދަށްވެފަ ތިބިތަން އަޅުމެންނަށް ފެނުނު ހަމަ. ދެން އަޅުމެން އެންމެން ވެސް ހަމަ ދެކެން ބޭނުންވި އެއްކަންތައް މިއަދު 90 މިނެޓް މެޗުގަ ހަމަ ވީ އަޝްފާގް ފަރާތުން ގޯލް، ދެ ގޯލް ފެނިގެން ދިޔަ. އެވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ. ކުޅިބަލާ މީހުން ތަންކޮޅެއް ބޭނުންވާނެ ގޮތަކަށް ކަންނޭ ދެއްތޯ ގިނައިރު ބަލާލަން އަނެއްކާސް މެޗު ބައިގަޑިއިރު ވަރު މި 15 މިނެޓުގެ ދެ ހާފް އަނެއްކާސް ކުޅެން މި ކުރިއަށް މިއޮތީ. އަދި ކުރިއަށް މިއޮތީ 90 މިނެޓް ހަމަވުމާ އެއްކޮށް އިތުރު ވަގުތުގެ 15 މިނެޓުގެ ދެ ހާފް. ވަގުތުގެ 15 މިނެޓުގެ ދެ ހާފް ކުޅުމަށް ފަހު، ވަގުތުގެ ތެރެއިން ވެސް ނަތީޖާ ނުނެރެވިއްޖެ ނަމަ، ދެން ނަތީޖާ ނެރެން ޖެހޭނީ ޕެނަލްޓީ ޖަހައިގެން. 2015 ވަނަ އަހަރުގެ ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގެ ކުޅުން ކުރިއަށް މިދަނީ. އިތުރު ވަގުތުގެ ފުރަތަމަ ހާފްގެ ކުޅުން މި ފަށަނީ މާޒިޔާއިން. ޕީޑީއާރްއެމްގެ ކުޅުންތެރިން ދަނޑުމަތީގަ އަދިވެސް ވާހަކަ ދައްކާލަނީ މި. ތިން ލަނޑުގެ ލީޑެއް ލިބުމާއެކު މެޗު ނިންމާލަން ކަހަލަ ގޮތަކަށް ޕީޑީއާރްއެމް ކުޅުންތެރިން ތިބީ، އެހެން ނޫންތޯ؟ ތަންކޮޅެއް މި ފަސޭހަވެސް ކޮށްލާ، ތަންކޮޅެއް ބޮޑަށް ހަމަ ފަސޭހަ ކޮށްލާގެން ދެން ހަމަ. ދެން ކޮންމެހެންވެސް އެމީހުންގެ ގޭމް ޕްލޭނާ އެއްގޮތަކަށް ރިމާހު މިއަދު މަސައްކަތެއް ނުކުރޭ. 21 ނަންބަރު އެރުވި ހިސާބުން މި ގާތްގަނޑަކަށް ހަމަ މުޅި މެޗު ހަމަ މި އަނެއް އަތަށް އެނބުރެން އިނގޭތޯ ހަމަ. 21 ނަންބަރު އެރުވި ހިސާބުން ގާތްގަނޑަކަށް ހަމަ އެމީހުން ބޭނުމެއް ނުކުރެވުނު މިއަދު ހަމަ ގޭމް ޕްލޭން ފަސް ޑިފެންޑަރުންނަށް ހަދާގެން ވެސް އޭތި ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ޓްރޯރޭ އަޝްފާގަށް ދެވޭތޯ މަސައްކަތް ކުރި، އެހެންނަމަވެސް ތަންކޮޅެއް ބާރަށް ޖައްސާލެވުނު ކީޕަރ އިމްރާން ބޯޅަ މި ހޯދީ. ކީޕަރ އިމްރާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ފަރު ކުކެކްބޭ ޖެއްސީ، އެހެންނަމަވެސް އޭގެ ކުރިން ޕަބްލޯ ރޮޑްރިގޭސް މިއޮތީ ފައުލް ކޮށްފަ. ފްލޯރޭ އަޝްފާގް. އަޝްފާގަށް ވުރެ ކުރިން މިފަހަރު އަޝްފާގް ކަހާލަން ވެއްޓުނީ ދެންމެ ބޯޅަ ދާން އުޅުމުގެ ތެރޭގަ. އިމާޒް. ނާޝިދުއަށް މި ކުޅެނީ، ނާޝިދު ކާރިގަ އަފީފް މަސައްކަތް މި ކުރަނީ. ފަހަރު ނާޝިދު ބޯޅަ ބޭރުވާން ދޫކޮށްލީ، މާޒިޔާ ގެއްލުން. އިމާޒް. އިމާޒް ކާރިގަ އަފީފް މަސައްކަތް ކުރަނީ، އަފީފް މި ފަހަރު ބޯޅަ ބޭރުކޮށްލީ. ކަސް މާޒިޔާ ގެއްލުން. އިމާޒް. ނާޝިދު. ނާޝިދު. ނާޝިދު ގޯލް ކާރިއަށް ވަދެ ގޯލް ފުރަނަ ބޯޅަ މިފަހަރު ޕަބްލޯ، އާދެ، ޕަބްލޯ ޖައްސާލި ބޯޅަ އަރިމަތިން ބޭރަށް މި ދިޔައީ. ރަނގަޅު ބޯޅައެއް ނާޝިދު އެތެރެ ވަދެފަ ދެންމެ ޕަބްލޯ ހުރަސް ކޮށްދެވޭތޯ މަސައްކަތް ކުރީ. ޕަބްލޯ ކުރިއަށް ފޮނުވާލި މެ. ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާވާ ގޮތެއް ނުވި، މާ ބޮޑަށް ވެސް އަރިމަތިން ބޭރަށް މި ދިޔައީ. ފަރުހާދު ފޮނުވާލި ބޯޅަ، ޓްރޯރޭ ބޯޅަ ހޯދީ. ޓްރޯރޭ ކާރިގަ ޓޮޝިއާ މަސައްކަތް މި ކުރަނީ. ފަހަތުން އަފީފް ކުރިއަށް ފޮނުވާލީ. ހަމްދާން. އިމާޒަށް. ޓޮޝިއާ ޕަބްލޯ ދެވޭތޯ މަސައްކަތް ކުރި، ޕީޑީއާރްއެމް ކުޅުންތެރިން ބޯޅަ ހޯދީ. ފަރުހާދު. ކުގެގްބެ. ތެރޭގަ ހުރި ޝަފީޒީ. ކުރިއަށް އަޝްފާގަށް މި ކުޅުނީ، އަޝްފާގް ކާރިގަ ސާއިފް އެކަނި މި ހުރީ. ސާއިފް ކާރި ބިޑުކޮށްފަ ދެވޭތޯ އަޝްފާގް މަސައްކަތް މި ކުރަނީ. މިފަހަރު ސާއިފަށް ހުރަސް އެޅީ. އަދި ސާއިފަށް ރީނދޫ ކާޑެއް ރެފްރީ މި ދައްކަވަނީ. ރަތް ކާޑު އިނގޭތޯ. އަދި ސާއިފްގެ ދެވަނަ ރީނދޫ ކާޑު، އެއާއެކު ރަތް ކާޑެއް ދައްކާ ސާއިފް ދަނޑުން މި ފޮނުވާލީ. ދެވަނަ ހާފްގަ ކުޅެން ނިކުތް ކުޅުންތެރިއެއް ސާއިފަކީ. މާޒިޔާގެ ފަހަތަށް ކުޅުމުގެ ކުޅުންތެރިޔާ ޒިފްކޯއަށް އަނިޔާވެގެން ބޭލުމަށްފަހު ސާއިފް ކުޅެން އެރުވީ ވެސް. ސާއިފް ދެންމެ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ފައުލެއް ނޫންތޯ ކުރީކީ؟ އަޝްފާގު ހަމަ ބޯޅަ ހިފަން ބީޓްކޮށްފަ އެތެރެ ވަން އޮތީ. ދެންމެ އިތުރު މީ ނެތް، ދެންމެ އިތުރު އޮޕްޝަނެއް ސާއިފަކަށް ނުވެ ނެތް. ކޮންމެހެނެއް ވެސް އޭރިއާ އަނެއްކާ ވަރަށް ކައިރި. އަޝްފާގުގެ މީ ހަމަ ވާތު ފައިގަ އަނެއްކާ ބޯޅަ މިއޮތީ. ހުރިހާ ގޮތަކުން ވެސް ތަންކޮޅެއް ލަސްވީ. މީ ދެން ތިބި ކުޅުންތެރިންނަށް ފޭބުނުލެއް ވެސް އަޅުގަނޑަށް އެ ބޯޅައިގަ ތަންކޮޅެއް ލަސްވީ. އެހެންވީމަ ސާއިފަށް ދެންމެގަ އެނޫން އެހެން ގޮތެއް ނެތް އެ ފައުލު ކުރާކަން. އެކަމަކު މީ ފުރަތަމަ ހަމަ މި ޓްރައި ކޮށްލުން ރަނގަޅު ކަންނޭނގެ އެ ބޯޅަ ފައުލެއް ނުކޮށް ހަމަ އެ ބޯޅަ އަތްލަން ވެސް ހަމަ ޓްރައި ކޮށްލުން ރަނގަޅު ހަމަ. އަދިވެސް މާޒިޔާ ކަޅުން ބުނާނެ މައްސަލައެއް ނޫނޭ އިނގޭތޯ. އެއް ކުޅުންތެރިޔަކު މަދުވުމަކީ މައްސަލައެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނެ. އެޔަށްވުރެ މާބޮޑަށް މި މެލޭޝިޔާ ޓީމް ތަންކޮޅެއް ބޮޑަށް ހަމަ އަދިވެސް ހަމަ ޕްރެޝަރ ބޮޑުވާނެ އަދިވެސް މެލޭޝިޔާ ޓީމަށް. މާޒިޔާ ޓީމަށް އިތުރު ބަދަލެއް ވެސް މި މެޗުގަ ބާކީ ނެތް. ހުރި ކުޅުންތެރިން ލާން ދެން މި މެޗު ބާކީ އޮތްބައި މާޒިޔާއިން ކުރިއަށް ގެންދަން ޖެހޭނީ. ފަރުސް ނާޝިދު ފައުލް ކޮށްފަ މިއޮތީ. އަނެއްކާވެސް ޕީޑީއާރްއެމްއަށް ޖެހުން ލިބިފަ މިއޮތީ. މިވަގުތު މާޒިޔާ މި ކުރާ ފައުލްތައް އިނގޭތޯ، މި ހަމަ މި މަދުކުރަން ޖެހޭނެ މި ހިސާބުން ހަމަ ކުރާ ފައުލްތައް ހަމަ. އެ ބޯޅަ އެތަން ހިފޭއްޓުމުގެ މި ބޭނުމަކީ ފައުލެއް ކުރުވުން ވެގެން ހިފޭއްޓޭ. ހަމަ އެ ފައުލް މި ނުކޮށް ބޯޅަ އަތުލެވޭނެ ގޮތަކަށް ވިސްނަން ޖެހޭނެ މި. ފައުޒީ ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ފައުޒީ ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ކުގެގްބެ ބޯޅައިގަ ޖެއްސީ. ވެސް ބޯޅަ މައްޗަށް އެރި. ދެވަނަ ފަހަރަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓްރޯރޭ ގޯލްގެ ތެރެއަށް ވައްދާ އަނެއްކާވެސް ޕީޑީއާރްއެމުން ލަނޑު ޖަހާފަ މިވަނީ. ދެންމެ ކުގެގްބެ ފޮނުވާލި ބޯޅަ ކީޕަ އިމްރާން ވެސް އެރި. އިމްރާން ކުރިއަށް ނިކުމެ ހުރި ގަޑިއެއްގަ ބޯޅަ ވެއްޓުނީ ޓްރޯރޭ ބޯ މައްޗަށޭ ބުނަން ޖެހެނީ. ބޮލުން ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ގޯލްގެ ތެރެއަށް ވައްދާ މާޒިޔާ މެޗުގަ އަދި މާޒިޔާގެ މައްޗަށް އަނެއްކާވެސް ޕީޑީއާރްއެމުން ލީޑު ނަގާ މިވަނީ. މާޒިޔާ ކުޅުންތެރިން މަދުކޮށް ކުޅެމުން ދަނިކޮށް އަދި ސާއިފަށް ރީނދޫ ރަތް ކާޑު ދައްކާ ދަނޑުން ފޮނުވާލި ފަހުން މާގިނަ އިރުތަކެއް ނުވަނީސް ޕީޑީއާރްއެމުން މިވަނީ ލަނޑެއް ޖަހާފަ. މިއަދު މެޗުގަ ޓްރޯރޭ ޖެހި ދެވަނަ ލަނޑު. މި މުބާރާތުގަ ޓްރޯރޭގެ ފަސްވަނަ ލަނޑު އެއީ. މާޒިޔާ ބެންޗުން ވަރަށް ބޮޑަށް ޝަކުވާ ކުރަމުން މިދަނީ ޕީޑީއާރްއެމް ކުޅުންތެރިން ފައުލް ކުރަމުންދާ ކަމަށް ބުނެ. ދެން މި އޭރިއާ ތެރޭގެ ފައުލް ކުރި ކަމަށް އަދި މާޒިޔާ ކޯޗް ދެ ބެންޗުން އިޝާރާތް ކުރަމުން މިދަނީ. ޓްރޯރޭ ކާރީގަ ދެންމެ ޕަބްލޯ ރޮޑްރިގޭސް މަސައްކަތް ކުރީ ބޯޅަ ހޯދޭތޯ. ނަމަވެސް ޕަބްލޯ ރޮޑްރިގޭސް އަށް ވުރެ ކުރިން ޓްރޯރޭ ބޯޅައިގަ ޖައްސާ ގޯލުގެ ތެރެއަށް، ހުސް ގޯލެއްގެ ތެރެއަށް ދެންމެ ބޯޅަ ފޮނުވާލީ ކީޕަ އިމްރާން ކުރިއަށް އަރާ ހުރި ވަގުތެއްގަ. ފައުޒީ. މުސްލިމް އެއްފަހަރު ކުރިއަށް މިލީ. ނާޝިދް. ފާރު ޕަބްލޯ ރޮޑްރިގޭސް އޭރިއާ ތެރެ ވެއްޓުނީ. ރޮޑްރިގޭސް ކާރިގަ އަފީފް އަދި މުސްލިމް ބޯޅައަށް މަސައްކަތް ކުރަމުން ދިޔައީ. ހަމްދާން، ހަމްދާން ކާރިގަ ޓްރޯރޭ މަސައްކަތް މި ކުރަނީ. ޓްރޯރޭ ފައުލް ކުރިކަމަށް އަދެ ލައިންސްމަން އިޝާރާތް މި ކުރަނީ. ދެންމެގެސް ފަބިއޯ ޕެނަލްޓީއަކަށް އެޕީލް ކުރީ ޕީޑީއާރްއެމުން ދެއްތޯ މި ޑައިވެއް ކަމަށް ދެކޮޅުން ދޭ. ދެން ކޮންމެހެނެއްވިޔަސް މިހާރު ފުޓްބޯޅައިގަ ހަމަ ވަރަށް އަދަބު ބޮޑުކޮށް ހަމަ ބަލާ ކަމެއް މި ޑައިވް ކުރުމަކީ ވެސް މި ހަމަ މަކަރު އެ ހަމަ ހަދާ ޑައިވް އެ ކުރުން. ދެންމެ ކާޑު ކޮބާހޭ ވެސް އެހިތަން އަޅުގަނޑަސް ފެނުނު ހަމަ. ދެން މާޒިޔާ ފަބިއޯ އެޕީލް ކުރީ ޕެނަލްޓީއެއް ކަމަށް. ޕެނަލްޓީ ނުދީފިޔާ ކާޑެއް އެންމެ ބޮޑަށް މި ކާތީ ކާޑެއް ދެއްކުން އޭގަ. ކޮންމެސް އެއްކޮޅަކަށް ނިމޭނީ ޑައިވެއް ނޫނީ ފައުލެއް ގޮތަށް. ޑައިވެއްކަށް ވެއްޖެ ނަމަ ދެންމެ ހަމަ ގައިމުވެސް ރީނދޫ ކާޑެއް ހައްގު ކުޅުންތެރިއެއް ޕަބްލޯ ރޮޑްރިގޭސްއަކީ. އަޝްފާޤް، އަޝްފާޤް ކާރިގަ. ފަރުހާދު ބޯޅަ. ޓްރޯރޭ. ފައުޒީއަށް. ފައުޒީ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތި ބޭރަށް މިދިޔައީ. މާޒިޔާގަ މިހާރު ބާކީ މިހިރީ އެންމެ ދެ ޑިފެންޑަރުން. ދެން ފަހަތަށް ކުޅެމުން މިދަނީ ނާޝިދް އަދި އިމާޒް. ދެ ފޯވާޑުން މި. ހުސެން ނިޔާޒް ކާރިގަ މިފަހަރު ސުގެކްބެ ބޯޅަ ހޯދާ ބޭރުކޮށްލީ. އިރުފާން. ސްލޯ އިމާޒަށް. އިމާޒް. މިރޯން ކަރ މީޓު ކޮށްފަ އޭރިއާ ތެރެއަށް ވަދެފަ މިފަހަރު. އިމާޒް ހުސެން ނިޔާޒް ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރަން މިތަން ހުސެން ނިޔާޒަށް ހުރަސް އެޅި މިފަހަރު ކުގެކްބެ. އަދެ ކޯނަރަކަށް ބޭރުވި ކަމަށް ރެފްރީ އިޝާރާތް މި ކުރަނީ. އިމާޒް އޭރިއާ ތެރެއަށް ވަދެފަ ދެންމެ ވަރަށް ރީތި ހުރަހެއް އިމާޒްގެ ފަރާތުން ފެނިގެން ދިޔައީ. ކުގެކްބެ އަދި އަފީފް ދެ ކުޅުންތެރިން ވެއްޓިފަ، އަފީފް އެއް ނޫން އިނގޭތޯ. ހުސެން ނިޔާޒް ވެސް ދަނޑުމަތީގަ ވެއްޓިފަ މިއޮތީ. ކުކެކްބޭއާ ފިކުރީއާ ދެ ކުޅުންތެރިން ދަނޑުމަތީގަ އަދި ޕީޑީއާރްއެމްގެ ވެއްޓިފަ މިއޮތީ. ދެންމެގަ އަޅުގަނޑުމެންނަށް ފެނުނު އެހެން މަންޒަރެއް ދެއްތޯ. ދެންމެ ހަމަ އެތާ ހުސެން ނިޔާޒް މި ގޯސް ހަދާފަ އޮތްތަން ފެނުނީ. ފުރަތަމަ މި ކުޅުންތެރިޔާ އަދި ޖާޒީ ނަމްބަރ 21 ގެ މި ކަރުގައި އެލިގެންފަ ވެއްޓިގެންތަން އަޅުގަނޑުމެންނަށް މި ފެނުނީ ދެންމެ ހަމަ. ދެންމެ އެކަމު އަޅުގަނޑުމެންނަށް ފެނުނު ދެންމެގެސް އެޕީލްއެއް ކުރިތަން ވެސް މި. މިއޮތީ އަނެއްކާވެސް މި ހަމަ ރިމާ މާޒިޔާއަށް ހަމަ މާޒިޔާގެ ހަމަ ކޯނަރުތަކަކީ ހަމަ މި ގޯލެއްވެސް މިރޭ ކާމިޔާބު ކޮށްފި ހަމަ ކޯނަރަކުން ހަމަ. އެހެންމަ މީ އަނެއްކާވެސް ހަމަ. މާޒިޔާގެ ކޯނަރ ނަގާ މިދެނީ ނާޝިދު. އަލްފޯންސް ނާޝިދު ނަގާދިން ކޯނަރެއްގަ އިރުފާން ގޯލް ޖަހާފަވަނީ. ފަހަރު ބޯޅަ ބޭރު ވެފަ ކުޅުމުގެ ތެރެއަށް އައި ކަމަށް ލައިންސްމަން އިޝާރާތް ކުރީ. އަދި ޓްރޯރޭ ބޯޅައިގަ ޖެހުމުން ޓްރޯރޭ ރީނދޫ ކާޑެއް ރެފްރީ މި ދެއްކެވީ. ސައިފުލް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ފަހަރު އަސަދުއްލާ ބޯޅަ އަރަމުން ތެރޭގަ ފައުލް ކޮށްފަ މިއޮތީ. އަސަދުއްލާ ވަރަށް ބޮޑަށް ފަޔަށް ތަދުވެފަ ހުރި ކަމަށް ބޮޑަށް ހަރަކާތްތަކުން ދޭހަވަނީ. އަޝްފާޤް ކާރީގަ ފަރުހާދު މިހިރީ. ފަރުހާދު އަދި އިމާޒް ދެ ކުޅުންތެރިން މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. ތޮޝިޔާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ބަބްލޯ އެކަނި މިހިރީ ކުރީގަ. ފިކުރީ. ތޮޝިޔާ. އިމާޒަށް. އިމާޒް. މި ފަހަތު ވިމްދާން. ތޮޝިޔާ. އިރުފާން ފަޅި ބަދަލުކޮށްފަ ނާޝިދަށް މި ކުޅުނީ. ނާޝިދަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. ބޯޅަ ބޭރަށް މިއޮތީ. ޕީޑީއާރްއެމް ގެއްލުމެއް އަނެއްކާވެސް. އަތުން ކުކެކްބެ. ބޯޅަ ކުރިއަށް މިދަނީ. ޓްރޯރޭ. ކާރީގަ ފަރުހާދު މަސައްކަތް ކުރަނީ. ފަރުހާދު ބޯޅަ ހޯދީ. ހުސެން ނިޔާޒް. ކާރިން އާ ކުޅުންތެރިޔާ ކާރިން ބީޓުކޮށް އެތެރެ މި ވަންނަނީ. ހުސެން ނިޔާޒް މިފަހަރު ކަހާލަން ވެއްޓުނީ. ފިކުރީ. ޓްރޯރޭ، ޓްރޯރޭ ވުރެ ކުރިން މިފަހަރު ތޮޝިޔާ ބޯޅަ ހޯދީ. އެހެންނަމަވެސް އޭގެ ފަހުން ފިކުރީ އަތުން ބޯޅަ ގެއްލުނީ. ކީޕަ އިމްރާން. ހަމްދާނަށް. އިރުފާން. ފަހަރު ޕަބްލޯ ދެވޭތޯ މަސައްކަތް ކުރީ. ޕަބްލޯ ތަންކޮޅެއް ދުރުގަ ހުރި ވެސް ބޯޅަ ލިބުނު. ނާޝިދު. ފަހަރު ތިރިތިރިން ނަގާދިނީ. ޝަހްރީން. ކުރިއަށް އަޝްފާގަށް. ކުރިން ހަމްދާން ބޯޅަ މި ހޯދީ. އިމާޒް، އިމާޒް ކާރީގަ ވީރާން. އިރުފާނަށް. މާޒިޔާ ކުޅުންތެރިން މަދުކޮށް ކުޅެމުން ދާހެނެއް ހިއެއް ނުވޭ ކުޅޭ ކުޅުމުން، އެހެންނޫންތޯ؟ ފަހަރު ނިޔާޒް ތަނުމަތީ ވެއްޓި މިއޮތީ. އަޝްފާގަށް މި ކުޅުނީ އެއަށްވުރެ ކުރިން. ދާން ބޯޅައެއް ލިބޭ ވަރެއް ނުވި. އަޝްފާގް ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. އަޝްފާގް. އަޝްފާގް ކާރީގަ ފަރުހާދު މަސައްކަތް މި ކުރަނީ. އަޝްފާގް އެއްފަހަރު ކުރިއަށް ފޮނުވާލިޔަ ހުރަސްކޮށް ބޯޅަ މި ދިޔައީ. ފައުޒީ ބޯޅަ ހޯދީ. ޝަފީޒީ. ޝަފީޒީ ނާޝިދު ކާރިން ބީޓު ކޮށްލާ އެތެރެއަށް ވަދެ ގޯލާ ދިމާލަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަ އިމްރާން މިފަހަރު ދިފާއު ކުރީ. ފަރުހާދު އެއްފަހަރު ކުރިއަށް ފޮނުވާލީ. ޝަހްރީން. ބޭރަކަށް ބާރަށް ގޯލަށް ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރީ. ނާޝިދު. މިއާއެއްކޮށް އިތުރު ވަގުތުގެ ދެ ހާފްގެ ތެރެއިން ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިފައިވަނީ. އިތުރު ވަގުތުގެ ކުރީކޮޅު. ތަން އޮންނަލެއް ތަންކޮޅެއް ބޮޑުވާނެ. އެހެންވީމަ ފައިކޮޅުން މި ބާރު ދާލެއްވެސް ހަމަ މިހާރު ހަމަ ގިނަ ކުޅުންތެރިން އެކުޅެނީ ހަމަ ހިތްވަރަށް އިނގޭތޯ ހަމަ. ހަމަ ވަރަށް މީގެ ތެރޭގަ އެބަ ތިބި ހަމަ ހުރި ހަތަރު މެޗު ހަމަ 90 މިނެޓު ހަމަ ފުރިހަމަ ކޮށްފަ ތިބި ކުޅުންތެރިން. އަދި އެ ކުޅުންތެރިން އެހެން ކަހަލަ އިހުސާސެއް ކުރާނެ. އެހެންވީމަ މީގަ މި މެޗުގަ ހަމަ ވަރަށް ބޮޑު ބައެއް ކުޅޭނެ ހަމަ މި ރަގަޅަށް ރިކަވަރ ވެފައި ތިބި ޓީމެއްވެސް މީގެ އެޑްވާންޓޭޖްތަކެއް ނަގާ. ދެން މި ހާފުގަ ވެސް ހަމަ ވިސްނަން ޖެހޭ އިނގޭތޯ ހަމަ މި ކޮންމެ ހާފެއްގަ ވެސް ހަމަ ފަށާގަންނަ އިރުގަ މި ޕީޑީއާރްއެމް ހަމަ ޓީމް ތަންކޮޅެއް ރަނގަޅަށް ކުޅެމުން ދާތަން. ހަމަ މި ދެވަނަ ހާފުގަ ތަންކޮޅެއް ބޮޑަށް ހަމަ އެކްސްޓްރާ ޓައިމްގެ ދެވަނަ ހާފުގަ ތަންކޮޅެއް ބޮޑަށް ހަމަ ވިސްނަން ޖެހޭނެ މާޒިޔާ މި ފަށާގަންނަ އިރު. އެއީ މި ފްރެޝްކޮށް އަޝްފާގާ މި ޖާޒީ ނަމްބަރ 10 މި ދެ ކުޅުންތެރިން ތަންކޮޅެއް ބޮޑަށް ފްރެޝްކޮށް ތިބެފަ އެޑްވާންޓޭޖްތަކެއް ނަގާތަން މި ފެންނަނީ. މި މެޗުގަވެސް މުޅިން ހަމަ އެކަހަލަ ގޮތަކަށް މިދިޔައީ. ފުރަތަމަ ހާފް ފެށުނު އިރުވެސް ހަމަ ގޯލް ޖަހާ މިވަނީ. ދެވަނަ ހާފް ފެށުނު އިރުވެސް ގޯލް ޖަހާ މިވަނީ. އިތުރު ވަގުތުގެ ފުރަތަމަ ހާފް ފެށުނު އިރުވެސް އަނެއްކާވެސް ހަމަ ގޯލެއް ޖަހާ މިވަނީ. އެކަމު ހަމަ މި ވަގުތުކޮޅު އެބަ ޖެހޭ ކޮންމެހެންވެސް މާޒިޔާ ބޮޑަށް ތަންކޮޅެއް ބޮޑަށް ސަމާލުކަމެއް ދީގެން ބަލަން އިހުސާން ފާހަގަކުރި ގޮތަށް. މާޒިޔާގެ ކޯޗް ޓީމްގެ ކުޅުންތެރިންނަށް އެންމެ ފަހުގެ އިރުޝާދު ދެމުން މިދަނީ. މާޒިޔާ ރިމާ ހޮނިކެ ނުވާވަރުގެ ކަމެއް ނޫން ދެއްތޯ. 3-3 އޮއްވާ ދެއްތޯ ފަހަތުން އަރާ 3 ހަމަ އެއްވަރު ކުރީ ހަމަ މިހާރު މިއޮތީ 4-3. އެހެން އެންމެ ގޯލެއް ދެއްތޯ އަދި 15 މިނެޓު އެބަ އަތް ނުލާ އެބަ. އެހެންވީމަ މީ ހަމަ އަދިވެސް ހަމަ މަސައްކަތްކޮށްލަން ހަމަ އަދި ގެއްލޭ ހިސާބަކުން ނޫން މިއޮތީކީ. އަޅުގަނޑު ހީވަނީ މާޒިޔާ ތަންކޮޅެއް ބޮޑަށް މިހާރު ދެވަނަ މި އެކްސްޓްރާ ޓައިމްގެ ސެކަންޑް ހާފުގެ ތަންކޮޅެއް ބޮޑަށް މި ކުރިއަށް ބޯޅަތަކެއް ދިގު ބޯޅަތަކެއް ތަންކޮޅެއް ބޮޑަށް ފަބިއޯއަށް، މިހާރު ފަބިއޯއަށް ކުޅޭލެއްވެސް ތަންކޮޅެއް މަދީ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ގިނަ ކުރާނެހެން ކުޅޭލެއް. ޕީޑީއާރްއެމްގެ ގޯލް މާޒިޔާ ފޫ އަޅުވާލާނެކަން ހަމަގައިމުވެސް އެޓީމު މިވަނީ މި މެޗުގަ ސާބިތު ކޮށްދީފަ. އަދި އެއްފަހަރު އެކަން ކުރުވަން މާޒިޔާ މި ޖެހެނީ. މީގެ ކުރިން ތިން ފަހަރު މާޒިޔާ މިވަނީ ޕީޑީއާރްއެމްގެ ކޮޅަށް ގޯލް ފޫ އަޅުވާލާ ލަނޑު ކާމިޔާބު ކޮށްފަ. އެހެންނަމަވެސް މިހާރު އެކަންތައް ކުރަން މި ޖެހެނީ އެއްކުޅުންތެރިޔަކު މަދުކޮށް ކުޅެގެން. ފުރަތަމަ އިތުރު ވަގުތުގެ ފުރަތަމަ ހާފްގެ ތެރޭގަ ސައިފަށް ދެއްކި ދެވަނަ ރީނދޫ ކާޑާއެކު ސައިފް ވަނީ ދަނޑުން ފޮނުވާލާފަ. މާޒިޔާ މެޗުގެ ބާކީ ބައި ކުޅުން މިދަނީ 10 ކުޅުންތެރިންނާއެކު. ވީރާން. ޓްރޯރޭ. ޝަހްރޭން، ޝަހްރޭން އަރިމަތީގަ ހުރި ފިކުރީއަށް މި ކުޅުނީ. ފިކުރީ ވަދެ ގޯލް ކުރިމައްޗަށް ނަގާދޭތޯ މަސައްކަތް ކުރި ބޯޅަ އާދެ. ފަރުހާދު ހުރަސް މިއެޅީ. ޓޮޝިޔާ. ހުސެން ނިޔާޒް ބޯޅައަށް ދުވަމުން ކުގެގްބޭ ބޯޅައަށް ހުރަސްއެޅީ. ނާޝިދް. ހުސެން ނިޔާޒް ޓޮޝިޔާ ކުރިން ފަރުސް ޕީޑީއާރްއެމް ކުޅުންތެރިން ބޯޅަ ހޯދީ ޝަހްރޭން. ފަހަތުން އަފީފަށް. އަފީފް ކުރިއަށް ޓްރޯރޭއަށް މި ކުޅުނީ. ޓްރޯރޭ ޖައްސާލި ބޯޅައަށް އާދެ. ފައުޒީ މިހިރީ މަސައްކަތް ކުރަން. ފައުޒީގެ ކާރީގަ ފަރުހާދް ބޯޅަ ހޯދީ. ކީޕާ އިމްރާން އަރިމަތީގަ ހުރި ނާޝިދަށް. އިރުފާން. ނާޝިދު އަނެއްކާވެސް އެންމެ ފަހަތުން ކީޕާ އިމްރާނަށް މި ކުޅުނީ. އަފީފް. ކުރިއަށް އަޝްފާގަށް. ކުރިއަށް ނާޝިދު ބޯޅަ ހޯދީ. ނާޝިދު ކާރިގަ އަޝްފާގް ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. އަޝްފާގް މުޅި ގޮތަށް މިރި. އަޝްފާގް، އަޝްފާގް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެ. މިއަދު މެޗުގަ އަޝްފާގް ހެޓްރިކް މި ހެދީ. އަނެއްކާވެސް ޕީޑީއާރްއެމް ދެ ލަނޑުގެ ލީޑެއް މާޒިޔާގެ މައްޗަށް ނަގާ މިވަނީ. މިއަދު މެޗުގަ އަޝްފާގްގެ ތިންވަނަ ލަނޑު. ފަހަތުން ނާޝިދަށް ހެދުނު މިސްޓޭކެއް ބުނަން ޖެހޭނެ ދެންމެ އަޝްފާގަށް އެ ބޯޅަ ލިބުނީ. މުބާރާތުގަ އަޝްފާގު ހެދި ތިންވަނަ ހެޓްރިކް މި. މީގެ ކުރިން ކުޅުނު މުބާރާތްތަކަށް އަޝްފާގު މިވަނީ ދެ ހެޓްރިކް ހަދާ. މި މުބާރާތުގަ އަޝްފާގުގެ ތިންވަނަ ލަނޑު. އެއްކަލަ ހަމަ އެ ވަގުތުކޮޅު މި އައީ ހަމަ އަދި ކޮންމެ ހަމަ މި ހާފެއް ވެސް ފަށާއިރުގަ އިނގޭތޯ ބްރޭކަކަށް ފަހުގަ ހާފެއް ފަށާ ކަމަށް ވަންޏާމުން ހަމަ މީގެ ހަމަ ވަރަށް އެޑްވާންޓޭޖް ހަމަ ނަގާ ހަމަ އެ ހަމަ ވިސްނަން ޖެހޭ ހަމަ. ދެން ވިސްނާކަށް އިތުރު މެޗެއް ނެތް ދެއްތޯ ރިމާހު ދެން. ޕަބްލޯ. ވީރާން މިފަހަރު ނެތުނަސް ބޯޅަ ބޭރުކޮށްލީ. ނަމާޒް ބޯޅަ ހޯދާފަ ކުރިއަށް މިދަނީ އަސަދުއްލޯ. އަސަދުއްލޯ އެއްފަހަރު ކުރިއަށް ފޮނުވާލި ފަހަރު މަތިން ބޭރަށް ބޯޅަ މިދިޔައީ. ސައިފު ކުރިއަށް ފޮނުވާލި ބޯޅަ އިރްފާން ފަހަތުން ޖެއްސީ. ފަހަތުން ސައިފުލް ބޯޅަ ބޭރުކޮށްލީ. އިމާޒް ކާރިގަ ފައުޒީ ބޯޅަ ހޯދި. ދެވަނަ ފަހަރަށް އިމާޒް ބޯޅަ ހޯދި. އެހެންނަމަވެސް ފައުޒީ މިފަހަރު ފަހަތުން ފައުލްކޮށްފަ މިއޮތީ. ނާޝިދް ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ވީރާން ބޯޅަ ހޯދާ ކުރިއަށް. އަޝްފާގަށް އެއްވަރު ކުރިން ފަރުހާދް ބޯޅަ ހުރަސް އެޅީ މިފަހަރު. ފަރުހާދް ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. ތީރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ފަރުހާދް މި ހޯދީ އަތުން. ނާޝިދް ކުރިއަށް ޕަބްލޯ ރޮޑްރިގޭޒަށް. އަފީފް ބޯޅައިގަ ޖެއްސީ. ޓޮޝިއާ. ޕަބްލޯއަށް. ޕަބްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެ އަނެއްކާވެސް މާޒިޔާ ލަނޑެއް ޖަހަން މިވަނީ. މެޗުގެ ނަތީޖާ އަނެއްކާވެސް އެއް ލަނޑަށް ތިރި ކުޑަކުރީ މި. ޕަބްލޯ އަދި ޕަބްލޯ ވަރަށް ރީތިކޮށް ދެންމެ އަސަދުއްލޯ ޖައްސާލި ބޯޅަ އެއްފަހަރުން ގޯލުގެ ތެރެއަށް ފޮނުވާލި މާޒިޔާ އިތުރު ލަނޑެއް ކާފަ މިވަނީ. މެޗުގަ ބާކީ މިއޮތީ ގާތްގަނޑަކަށް 9 މިނެޓު. އިތުރު ވަގުތުގެ 9 މިނެޓު ތެރޭގަ މާޒިޔާ ލަނޑެއް ނުޖެހުމަކީ ހަމަ ގައިމުވެސް ނުކުރެވޭނެ ކަމެއް ނޫންކަން އަޅުމެން އެންމެނަށް ވެސް މިހާރު އެނގި ގޮސްފަ މިވަނީ. މާޒިޔާ ބޭނުންވަނީ އަނެއްކާވެސް އެއް ލަނޑު. ޕަބްލޯ ރޮޑްރިގޭޒް މި މުބާރާތުގަ ކާމިޔާބުކުރި ހަތަރުވަނަ ލަނޑު ދެންމެ ފެނިގެން މިދިޔައީ. މާޒިޔާ ކުޅުންތެރިންގެ ހިތްވަރު އަނެއްކާވެސް އާވެގެން މިދިޔަ އެހެންނޫންތޯ؟ ވަގުތުވެސް އެބަ އިނގޭތޯ. ގޯލެއް ހަމަ ޖަހާ ހަމަ މޮޅު ވެސް ވެވޭނެ ވަރަށް ހަމަ ވަގުތު އަދި ހަމަ 8 މިނެޓު އަދި އެބަ މެޗުގެ ބާކީ ހަމަ. ދެންމެ މާޒިޔާ ކުޅުންތެރިންގެ ވެސް ތަންކޮޅެއް ހިތްވަރު ދަށްވެފަ ހުރި ވަގުތެއްގަ އަނެއްކާ ލަނޑެއް ޖަހައިގެން ވަރަށް މުހިއްމު ލަނޑެއް. ވަރަށް، ވަރަށް، ވަރަށް މުހިއްމު ވަގުތެއް އިނގޭތޯ މީ. އަނެއް ރިމާ ގައިމުވެސް އެއްކަމެއް މިރޭ މެޗުގަ ހަމަ މި ބުނި ކުޅި ބަލާ މީހުން ވަރަށް ހިތްހަމަޖެހޭ ނުވަ ގޯލް ދެއްތޯ ހަމަ. މި ފުޓްބޯޅަ މެޗެއްގަ މި ގޯލް މިހާ ފައިނަލް މެޗެއްގަ ދެއްތޯ މި ވަރަށް ފައިނަލް މެޗަކާ ބަލާ ހަމަ ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ. ބަލަން ބޭނުންވާ ހުރިހާ މަންޒަރެއް ދިވެހި ސަޕޯޓަރުން ހަމަ ފެންނަމުން މިދަނީ. އަޝްފާގެ ހެޓްރިކެއް ވެސް ފެނިގެން ގޮސް. ފެނިއްޖެ، ރަތް ކާޑެއް ފެނިއްޖެ ދެއްތޯ. ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް. އެންމެ ފަހު ވަގުތާ ޖެހެންދެން މާޒިޔާ ހަމަ އެއްވެސް ތަންކޮޅެއް ވެސް ދޫ ނުކޮށްލާ ތަޅާ ފޮޅަމުން ދާތަން މި ފެންނަނީ ހަމަ މެޗުގެ ނަތީޖާ އަނބުރާލުމަށް. އިރުފާން ކާރީގަ ޝަހްރައިން މިފަހަރު ބޯޅަ ބޭރުކޮށްލީ. ޓޮޝިޔާ. އަސަދުއްލޯޔަށް. ނާޝިދު. ފަރުސް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ ކީޕަރ ސައިފުލް ބޯޅަ ހޯދީ. ކީޕަރ ސައިފުލް ވެއްޓިފަ ވަރަށް ބޮޑަށް ތަދުވި ކަމަށް އިޝާރާތް ކުރަމުން މިދަނީ. ދެންމެ ޕަބްލޯގެ އަތް ކީޕަރ ސައިފުލް ގައިގަ ޖެހުނު. ކީޕަރު ފަރުވާ ހޯދުމަށްފަހު އަނެއްކާވެސް ކުޅުން ފަށަން ތައްޔާރަށް މިހުރީ. ސައިފުލް. ރާޝިދް. މި ފަހަތުން ކީޕަރ އިމްރާނަށް. ރާޝިދު. މުސްލިމް ބޯޅަ ބޭރުކޮށްލީ. ފަހަތުން ނާޝިދު ބޯޅަ އެއްލަނީ. ރޯރޭ. ސައި ބޯޅަ. އިރުފާން ބޯޅަ ހޯދީ. އެހެންނަމަވެސް އިރުފާން އަތުން ބޯޅަ ގެއްލުނީ. ރޯރޭ ބޯޅަ ހޯދީ. ފާރިސް. އިރުފާން އަނެއްކާ ބޯޅަ ހޯދާ ކުރިއަށް މިދަނީ. ފަބިއޯ. ޕަބްލޯ ރޮޑްރިގޭސް މިފަހަރު. ޕަބްލޯ ރޮޑްރިގޭސް ކާރީގަ. ފައުޒީއަށް ރީނދޫ ކާޑެއް ރެފްރީ މި ދެއްކެވީ ދެންމެ ޕަބްލޯ ރޮޑްރިގޭސް ފައުލް ކުރުމާ ގުޅިގެން. ނާޝިދު. ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު އަސަދުﷲ މިހިރަ، އަސަދުﷲ ވަރުކުރިން އަފީފް މިފަހަރު ޖެއްސީ. އަފީފް ކުރިއަށް. ޝަހްރޭން ކުރިއަށް ފޮނުވާލީ. ދެވަނަ ފަހަރަށް ފަރުހާދު. ޓްރޯރޭ ފަހަރު ކުރިއަށް. ކޮށިއާ ބޯޅަ މަސައްކަތް ކޮށިއާ ވަރުކުރިން. އަޝްފާގު ވެއްޓުނީ އަދި އަމްދާން ފައުލް ކުރި ކަމަށް ރެފްރީ އިޝާރާތް މި ކުރީ. ހިސާބުން ޕީޑީއާރްއެމުން ބަދަލު މި ގެންނަނީ. އަޝްފާގް ބާލަނީ. އަޝްފާގް ބަދަލުގަ ލޮޓް ކުޅެން މި ނިކުންނަނީ. މުހައްމަދު ލޮޓް. މިއަދު މެޗުގަ ޕީޑީއާރްއެމުން ޖެހި ފަސް ލަނޑުގެ ތެރެއިން ތިން ލަނޑު ކާމިޔާބު ކުރުން ކުޅުންތެރިޔާ ގައުމީ ކެޕްޓަން އަލީ އަޝްފާގް ބަދަލު މި ކުރީ. މެޗުގެ ފަހުކޮޅު އަޝްފާގް ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ ހުރިކަން ހަމަ ފެނިގެންދިޔަ އަޅުމެންނަށް ވެސް. ވަރުބަލިވުމުގެ ސަބަބުން ބާ ބަދަލު މި ކުރީ. އާދެ، ހުރި އަނެއްކާ ތަންކޮޅެއް ބޮޑަށް ޑިފެންސަށް ވެސް މި ބުނި ޓްރޯރޭ އެކަނި އަނެއް ކުރީގަ ބަހައްޓާފަ ތަންކޮޅެއް ބޮޑަށް ހަމަ މި ފަހު ވަގުތުކޮޅު އަނެއްކާވެސް ޑިފެންސަށް އިސްކަން ދިނުމުގެ ގޮތުން ހަމަ މި 11 ނަންބަރު މި ފަޅިއަށް ކުޅޭ ކުޅުންތެރިން. އެހެންވީމަ ފަޅިން ތަންކޮޅެއް ބޮޑަށް ހަމަ އެ ބޭނުމުގަ ކަމަށް އަޅުގަނޑަށް ވިސްނެނީ ހަމަ ދެން. ކުބެކްބެ. ޓްރޯރޭ މިހިރީ، ޓްރޯރޭ މުޅިން ހުސްކޮށް ހުރެ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަ އިމްރާން ހޯދީ. ބޭރުވުމުގެ ކުރިން އިމްރާން ވަނީ ބޯޅަ ހޯދާފަ. ކުބެކްބެ. ތެރެ ލޮޓް. ފަޅީގަ ހުރީ ފައުޒީ. ޝަހްރޭން. ޝަފީޒީ ބޯޅަ ބަދަލުކޮށްފަ ފިކްރީއަށް. ލައިންސްމަން އިޝާރާތް ކުރަނީ ބޯޅަ ކޯނަރަކަށް ބޭރުވެފަ އޮތްކަމަށް ނާޝިދު ބޯޅައިގަ ޖެއްސިއިރު. އެންމެ ޓްރޯރޭއަށް ލިބުނު ފުރުސަތު. ވަރަށް ރަނގަޅު ފުރުސަތެއް ބުނަން ޖެހޭނެ މެޗުގެ ނަތީޖާ އިތުރަށް ފުޅާ ކުރުމަށް. ނަމަވެސް ވަރަށް މަޑުމަޑުން ޓްރޯރޭ ފޮނުވާލި ބޯޅަ ދިޔައީ ކީޕަ އިމްރާނަށް ފަސޭހަ ސޭވެކޭ ޖެހޭނީ ވެސް. ކުބެކްބެ. ކުބެކްބެ ބޯޅަ ފެންދާނު ތެރޭގަ މިފަހަރު ހުސެން ނިޔާޒް ފައުލް ކުރީ. ހުސެން ނިޔާޒަށް ރެފްރީ ރީނދޫ ކާޑެއް މި ދެއްކެވީ. މެޗުގެ 30 މިނިޓުގެ ކުޅުން ހަމަވެފަ ވަނީ. އިތުރު ވަގުތުގެ އެންމެ މިނެޓެއް ބަދަލު ރެފްރީ ދައްކާ މިވަނީ. ލޮޓް. ޓްރޯރޭ. ކޮށިއާ. ކޮށިއާ ކާރީގަ މިފަހަރު ޕީޑީއާރްއެމް ކުޅުންތެރިން ހޯދީ ބޯޅަ. އަދި މިއާއެކު މިއަދު މެޗު ވެސް ނިމިގެން މިދިޔައީ 5-4ގެ ނަތީޖާއިން ޕީޑީއާރްއެމް މާޒިޔާގެ މައްޗަށް ކުރި ހޯދައިގެން. 2015 ވަނަ ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ތަށި މެލޭޝިޔާގެ ޕީޑީއާރްއެމް މި ހޯދީ. ވަރަށް ވަރުގަދަ ފައިޓެއް މާޒިޔާ މެޗު މެދުގަ ދީފަ މިވަނީ. ތިން ލަނޑުގެ ތަފާތަކުން ޕީޑީއާރްއެމް ލީޑް ކުރަމުން ދަނިކޮށް މެޗުގެ ފަހު ވަގުތުކޮޅު ތެރޭގަ ތިން ލަނޑު ކާމިޔާބުކޮށްގެން މާޒިޔާ މެޗުގަ އިތުރު ވަގުތު ކުޅެން މަޖުބޫރު ކުރުވީ. އިތުރު ވަގުތުގެ ދެ ލަނޑު ޖަހާ ވަނިކޮށް މާޒިޔާ ވަނީ އަނެއްކާ އިތުރު ލަނޑެއް ކާމިޔާބު ކޮށްފަ. 11 އަހަރަށް ފަހު ބޭއްވުނު ފުރަތަމަ އާދެ ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ތަށި މެލޭޝިޔާގެ ޕީޑީއާރްއެމް އާދެ ގައުމީ ކެޕްޓަން އަލީ އަޝްފާގް ކުޅެމުން އަންނަ ޕީޑީއާރްއެމް އުފުލާލާ މިވަނީ. އަލީ އަޝްފާގު މި ތަށި ޕީޑީއާރްއެމްއަށް ހޯދާދިނުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިޔަކީ. މިއަދު މެޗުގައި އަޝްފާގު ވަނީ ތިން ލަނޑު ކާމިޔާބު ކޮށްފަ. ޕީޑީއާރްއެމުން ޖެހި ފަސް ލަނޑުގެ ތެރެއިން ތިން ލަނޑު އަޝްފާގު ކާމިޔާބު ކޮށްދިން އިރު، މާޒިޔާގެ ލަނޑުތައް އެ ޓީމަށް ކާމިޔާބު ކޮށްދީފަ ވަނީ އިރުފާން، އަސަދުއްލޯ އަދި މީގެ އިތުރުން ޕަބްލޯ ރޮޑްރިގޭސް އަދި އިމާޒް. މިއަދު މެޗުގަ ހަމަ މާޒިޔާ ކުޅުންތެރިންނަށް ތައުރީފް ހައްގު އެހެން ނޫންތޯ؟ މީ ހަމަ މި ފުޓްބޯޅައިގަ މީ ހަމަ މި އެކު މަސައްކަތް ދެއްތޯ މިހާކަން ހާވަރަށް މި ބުނީ. ފުރަތަމަ މި ހަމަ ތިނެތީގެ ތަފާތެއް މިހެން އޮއްވާ ހަމަ ފަހަތުން އަރާ އެއްވަރުކޮށްފަ ދެން އަނެއްކާވެސް ޕީޑީއާރްއެމް އިތުރު ވަގުތުގަ ދެ ގޯލުގެ ލީޑެއް ނަގާފިން އަނެއްކާ އެއް ގޯލަށް މި ކުޑަކުރީ އިނގޭތޯ. މީ ހަމަ ފުޓްބޯޅަ މެޗެއްގަ ހަމަ ދެ ކުޅުންތެރިންނަށް މިހާ ކައިރި ކައިރި މެޗްތައް ކުޅެފަ. ހަމަ އަޅުގަނޑު ހަމަ މި ބުނީ ހަމަ ސެލިއުޓް ކުރަން މާޒިޔާގެ މިތިބި ކުޅުންތެރިންނަށް ހަމަ ވަރަށް މަސައްކަތް ކޮށްފި. ދެން ފުޓްބޯޅައިގަ ކޮންމެސް ވަރަކަށް ވީމާ މި ބޭނުންވާ އެއްޗެއް ލަކު މީ އިނގޭތޯ. ދެން މިއަދު މެޗު ދިޔަ ގޮތުން އަޅުގަނޑު އެއްވަރު ކުރީމަ އަޅުގަނޑު ހީކުރިން ހަމަ އަޅުގަނޑުވެސް ނިންމައިގެން ހަމަ މިހުރީ ހަމަ މި މާޒިޔާ މީތި އެނބުރޭނެ ކަމަށް. އެކަމަކު ފުޓްބޯޅައިގަ ކޮންމެސް ވަރަކަށް ބައެއް ހާލަތު ބޭނުންވާ އެއްޗެއް މި ނަސީބު މީ އިނގޭތޯ. ހަމަ ގިނަ ހަމަ ކޮންމެސް ވަރަކަށް މާ ބޮޑަށްވެސް ބޭނުންވާ އެއްޗެއް މި. ދެން މިރޭ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔައީ ދެން އެ މީ ގޭމްސް އަޅުގަނޑުމެން ހަމަ ބަލާ އެއީ ދެން މާކަ ބޮޑު ދެއްތޯ ތަފާތެއް މި ދެ ޓީމުގެ ވެސް ނެތްކަން މި އެނގުނީ ހަމަ މި އަނެއް މުބާރާތުގަ މި ކުރިން އެންމެ ފުރަތަމަ ކުޅުނު މެޗުގަ 2-2 އެއްވަރު. ދެން އަނެއްކާ މިރޭ ވެސް ހަމަ މިދިޔައީ ހަމަ މި ނިންމާލާފަ. ޓީމެއް ފައިނަލް ކުޅެ އަދި ވަރަށް ބޮޑު ހިތްވަރެއް ޓީމުގެ ފަރާތުން ފެނިގެންދިޔަ. ޖުމްލަ ގޮތެއްގަ މެޗާ ދޭތެރޭ ކީކޭ ބާ ބުނެލާނީ؟ ޖުމްލަކޮށް ބަލާއިރު ކުޅުންތެރިން ދައްކުވައިދީފި އެމީހުން ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ ހަގީގަތުގަ. ދެން މީގަ ބެލުންތެރިންނަށް ވެސް އިނގޭނެ ވިސްނަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެއީ ހަގީގަތަކީ މާޒިޔާ ވަރަށް މަސައްކަތް ކޮށްފި، ޕީޑީއާރްއެމް ވަރަށް މޮޅު ޓީމެއް، މޮޅު ފައިނަލެއް ފެނިއްޖެ. އެހެންނަމަވެސް ދެން މީގަ ހުރި ކަންތައްތައް އޮފިޝަލުންނާ އެހެން މީހުން ވިސްނާލުން ރަނގަޅު ހަމަ. ޖުމްލަ ގޮތެއްގަ މި މުބާރާތް ނިމިގެންދިޔައިރު މާޒިޔާ ހާސިލް ކުރަން ބޭނުންވި އެންމެ ބޮޑު ޓާގެޓެއް ގޮތުގައި ފައިނަލްގަ ކުޅެ، ރޭންކް ގޮތުން މާޒިޔާ މުބާރާތާ ދޭތެރޭގަ މީހުން ދެކޭ ގޮތް ބަދަލުކުރުން. މުޅި މުބާރާތާ ދޭތެރޭގަ މާޒިޔާއިން ޖުމްލަ ގޮތެއްގަ ބުނެލާނީ ކީކޭބާ؟ އަޅުގަނޑު ދަންނަވާނީ މި މުބާރާތް މާޒިޔާގެ ކުޅުންތެރިން ހަމަ ގައިމުވެސް ވަރަށް ހިތްވަރުކޮށްފި. ދެން މުބާރާތަކީ އިންތިޒާމްތަކަށް ބަލާއިރު އިރާދަކުރެއްވިޔާ ވަރަށް ރަނގަޅު، ވަރަށް ފެންވަރު ރަނގަޅު މުބާރާތެއް. ދެން އަނެއްކާ މީގެ މެޗުތަކަށް ބަލާއިރުގަ ހަމަ ފެންވަރު ރަނގަޅު ބަލާލަން ކަމުދާ ބައިވަރު މެޗުތަކެއް ފެނިއްޖެ. ދަނޑުން ބޭރުގަ ނާދެވިފަ ތިބި ބައިވަރު ކުޅުބެލުންތެރިންތަކެއް ދަނޑަށް އަހުލުވެރި ކުރެވިއްޖެ. އެހެންވެ އިރާދަކުރެއްވިޔާ ރާއްޖެ ފުޓްބޯޅައަށް މީ ހަމަ ވަރަށް ރަނގަޅު މުބާރާތެކޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި ދިވެހި ގައުމީ ކެޕްޓަން އަލީ އަޝްފާޤް ކުރިއަށް އޮތް ސީޒަންގަ މެލޭޝިއާގެ ޕީޑީއާރްއެމް އެފްއޭ ޓީމާއެކު ކުޅެމުންދާނެ. އަދި މިއަހަރުގެ ސީޒަންގެ އެންމެ ފުރަތަމަ މުބާރާތެއް ގޮތުގަ ޕީޕަލްސް ކަޕް ފުޓްބޯޅަ މުބާރާތް ކުރިއަށް މިދިޔައީ. ދެން އެންމެ އަވަހަށް ގަލޮޅު ދަނޑުގަ މެޗެއް ކުޅެވޭނީ އޭއެފްސީ ކަޕް ކޮލިފިކޭޝަންގެ މެޗެއް. މާޒިޔާ ކޮލިފިކޭޝަން މެޗަށް ރެޑީވުމަށް ނޫނީ ތައްޔާރުވުމަށް މާޒިޔާއަށް ލިބުނު ރަނގަޅު ފުރުސަތެއް ގޮތުގަ. ބައްލަވަން، ޓިކެޓްތައް ބައްލަވައިގެން ދަނޑަށް ވަޑައިގެން ބޭފުޅުންގެ ފަރާތުން މި ޖަމިއްޔާތަކަށް ދޭ ވަރަށް އަގުހުރި އިނާމެއް. ތެންކް ޔޫ ސޯ މަޗް. ދަނޑަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުންނަށާ އަދި ފުޓްބޯލް އެސޯ އާދެ، މި ފައިސާ ޖަމިއްޔާތަކަށް ހަދިޔާ ކުރުމުގެ ކުރިން އަޅުގަނޑު އިތުރު ބައެއް މިކަމަށް އިތުރު ކޮށްލާނަން އިނގޭތޯ. ކުރިއަށް ދެން އޮތީ ވާވު ރަކީދޫގަ މިއަދު ހިނގާދިޔަ ހިތާމަވެރި ހާދިސާގަ ނިޔާވި 2 އަހަރުގެ މުހައްމަދު އިބްތިހާމްގެ ހަނދާނުގަ ގެނެވޭ 1 މިނެޓްގެ ސުކޫތެއް. މިއަދު މި ހިނގާދިޔަ ހާދިސާ ވަރަށް ހަރުކަށިކަމާއެކު އަދުގެ ސަރުކާރުގެ ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ވަރަށް ހަރުކަށިކަމާއެކު ކުށްވެރިކުރާ ވާހަކަ ދަންނަވަން. އަދި މި ކަމުގަ ކުށްވެރިވާ ފަރާތްތަކަށް ހަރުކަށި އަދަބުތަކެއް ދެވިގެން ދާނެ ވާހަކަވެސް ހަމަ ފާހަގަކޮށްލަން. އާދެ، ހުރިހާ ބޭފުޅުން ވެސް މި ސުކޫތުގަ ބައިވެރިވުމަށް ތެދުވެ ވަޑައިގަތުމަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވެސް. ދެން މި ގޮވާލަނީ އިނގޭތޯ ފުޓްބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ފަރާތުން އަދި ޕީޕަލްސް ކަޕް 2015ގެ މެޗްތައް ބައްލަވަން ވަޑައިގެން ފަރާތުން ހިލޭ ސާބަހަށް މަސައްކަތްކުރާ ޖަމްޢިއްޔާތަކަށް ހަރަދުކޮށްދޭ، ރައްދުކޮށްދޭ ފައިސާގެ އިނާމް ލިބޭ ފަރާތަށް. މޯލްޑިވިއަން އޯޓިޒަމް އެސޯސިއޭޝަން. އާދެ، މީ ހަމަ ދަނޑަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުންގެ ފަރާތުން މީ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރައްވާ ޖަމްޢިއްޔާތަކަށް ދޭ ވަރަށް ވަރަށް ހާއްސަ އިނާމެއް. ވަރަށް ހޫނު ތަރުހީބެއް ދެއްވާ ހުރިހާ ބޭފުޅުން ވެސް މޯލްޑިވިއަން އޯޓިޒަމް އެސޯސިއޭޝަން. ޝުކްރިޔާ، މޯލްޑިވިއަން އޯޓިޒަމް އެސޯސިއޭޝަން. ދެން މި ގޮވާލަނީ ކެއާ ސޮސައިޓީ އޮފް މޯލްޑިވްސް. ޝުކްރިޔާ، ކެއާ ސޮސައިޓީ އޮފް މޯލްޑިވްސް. ދެން މި ދަންނަވަނީ އާކް، އެޑްވޮކޭޓިން ރައިޓްސް އޮފް ޗިލްޑްރެން. އަޅުން މިކޮޅުން އެޑްވޮކޭޓިން ރައިޓްސް އޮފް ޗިލްޑްރެން އާކަށް ހަދިޔާ ކުރާނަން އިނގޭތޯ މި ފައިސާގެ ހަދިޔާ ތިބޭފުޅުން ފަރާތުން ދޭ. އާދެ، ދެން މި ގޮވާލަނީ ޓައިނީ ހާޓްސް އޮފް މޯލްޑިވްސް. ޝުކްރިޔާ، ޓައިނީ ހާޓްސް އޮފް މޯލްޑިވްސް. ދެން މި ގޮވާލަނީ މޯލްޑިވިއަން ތެލެސީމިއާ ސޮސައިޓީ. ޝުކްރިޔާ، މޯލްޑިވިއަން ތެލެސީމިއާ ސޮސައިޓީ. އާދެ، ދެން މި ގޮވާލަނީ ކުޑަކުދިންގެ ހިޔާ. ވަރަށް ބޮޑަށް ޝުކްރިޔާ އިނގޭތޯ. އާދެ، މީ ފުޓްބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ފަރާތުންނާ ޕީޕަލްސް ކަޕް 2015ގެ މެޗްތައް ބައްލަވަން ވަޑައިގެން ފަރާތްތަކުން މީ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރައްވާ ޖަމްޢިއްޔާތަކަށް ދެއްވާ ވަރަށް ހާއްސަ އިނާމެއް. ތެންކް ޔޫ އިނގޭތޯ ހުރިހާ ބޭފުޅުން ވެސް. ޕީޕަލްސް ކަޕް 2015ގެ މި މުބާރާތުގެ ވަނަތަކަށް ހޮވިފައިވާ ފަރާތްތަކަށް ފުޓްބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް އިން ހުށަހަޅާ އިނާމްތައް ދެއްވުމަށްޓަކާ އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކީގަ މި ގޮވާލަނީ ޕީޕަލްސް ކަޕް 2015ގެ ފައިނަލް މެޗްގެ ޝަރަފްވެރި މެހްމާން އޮނަރަބަލް އަޙްމަދު އަދީބް. ފުޓްބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ނޯމަލައިޒޭޝަން ކޮމިޓީގެ ޗެއާމަން މުހައްމަދު ޝަވީދް، މިނިސްޓަރ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސް އޮނަރަބަލް މުހައްމަދު މަލީހް ޖަމާލް، މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗަރ ޑޮކްޓަރ މުހައްމަދު ޝައިނީ، މިނިސްޓަރ އޮފް އެކޮނޮމިކް ޑިވެލޮޕްމަންޓް އޮނަރަބަލް މުހައްމަދު ސައީދް، މިނިސްޓަރ އޮފް އެންވަޔަރަންމަންޓް އެންޑް އެނަޖީ އޮނަރަބަލް ތޯރިޤް އިބްރާހީމް، ފުޓްބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ޖެނެރަލް ސެކްރެޓަރީ ބައްސާމް އަދީލް ޖަލީލް، މި ބޭފުޅުންނާ އެކީގަ ވަޑައިގަންނަވާނީ ފުޓްބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ނޯމަލައިޒޭޝަން ކޮމިޓީގެ ވައިސް ޗެއާމަން އަބްދުލް ހަމީދް އަބްދުލް ގަފޫރް، އަދި އެފްއޭއެމް ނޯމަލައިޒޭޝަން ކޮމިޓީގެ މެމްބަރ އަލީ އުމަރް، އަދި މުހައްމަދު ނިޒާމް. އާދެ، ދެން އޮތީ ވަރަށް ވަރަށް ހާއްސަ ވަގުތުކޮޅެއް އެނގޭތޯ. ދިވެހި ދަރި އެނގޭތޯ އެ ބޭފުޅަކީ ރާއްޖޭން ބޭރުގަ ހާސިލްކުރާ ކޮންމެ ކާމިޔާބުތަކަކީ، ކޮންމެ ދިވެހި ދަރިއެއް ކާމިޔާބެއް ހާސިލް ކުރިޔަސް ހަމަ ގައިމުވެސް ކޮންމެ ދިވެއްސަކަށްވެސް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް އެއީ. އާދެ، މެލޭޝިޔާ ނެޝަނަލް ފުޓްބޯލް އެވޯޑްސް 2014ގަ ބެސްޓް ފޮރިން ޕްލޭޔަރ ހާސިލްކޮށްފަ ވަނީ ދިވެހި ދަރިއެއް އެނގޭތޯ. ރާއްޖޭގަ މިހާތަނަށް އުފެދުނު އެންމެ މޮޅު އެއް ފުޓްބޯލް ކުޅުންތެރިޔާގެ އަގު ވަޒަންކޮށް، ފުޓްބޯލް އެސޯސިއޭޝަން މޯލްޑިވްސްގެ ފަރާތުން ދޭ އެވޯޑް ރައްދުކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކީގަ މި ދަންނަވާލަނީ ފުޓްބޯލް އެސޯސިއޭޝަން މޯލްޑިވްސްގެ ނޯމަލައިޒޭޝަން ކޮމިޓީގެ ޗެއާމަން މުހައްމަދު ޝަވީދަށް. Ladies and gentlemen, best foreign player of Malaysian National Football Awards 2014, ގައުމީ ޓީމްގެ ކެޕްޓަން، ދިވެހިން ފަހުރުވެރިވާ އަލީ އަޝްފާޤް. މަރުޙަބާ، މަރުޙަބާ، އަޝްފާޤް، މަރުޙަބާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުޓްބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ނޯމަލައިޒޭޝަން ކޮމިޓީގެ ޗެއާމަން މުހައްމަދު ޝަވީދް. އާދެ، ދެން އޮތީ ވަރަށް ހާއްސަ ދެ އެވޯޑް އިނގޭތޯ. ޕީޕަލްސް ކަޕް 2015ގެ އެންމެ މޮޅު ގޯލްކީޕަރަށް އިނާމް ދިނުން އިނގޭތޯ އޮތީ. މި އިނާމް ދެއްވާނީ މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗަރ ޑޮކްޓަރ މުހައްމަދު ޝައިނީ. ޕީޕަލްސް ކަޕް 2015ގެ އެންމެ މޮޅު ގޯލްކީޕަރަކަށް ހޮވިފަ ވަނީ، ހޮވިފަ ވަނީ އަޅުމެން އެންމެން ލޯބިވާ މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަންގެ ޖާޒީ ނަމްބަރ 25 ކީޕަރ އިމްރާން މުހައްމަދު. މަރުޙަބާ އިމްރާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، ދެން އޮތީ ޕީޕަލްސް ކަޕް 2015ގެ އެންމެ މޮޅު ފުޓްބޯލް ކުޅުންތެރިޔާ ހޮވުން. އާދެ، ކޮން ޓީމެއްގެ ކުޅުންތެރިއެއްބާ؟ އާދެ، ޕީޕަލްސް ކަޕް 2015ގެ އެންމެ މޮޅު ފުޓްބޯލް ކުޅުންތެރިޔާ އިނާމް ދެއްވުމަށް މި ވަރަށް އަދަބުވެރިކަމާއެކީ މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އެކޮނޮމިކް ޑިވެލޮޕްމަންޓް އޮނަރަބަލް މުހައްމަދު ޝައިނީގެ އަރިހުން އަނެއްކާވެސް. މާފް ކުރައްވާ، އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އޮނަރަބަލް މުހައްމަދު ސައީދު. މާފް ކުރައްވާ އިނގޭތޯ. އޯކޭ، ތައްޔާރުތޯ؟ We are gonna select the best player of People's Cup 2015. Who is it gonna be? އާދެ، the best player of People's Cup 2015 goes to jersey number 10 of PDRM, Dramane Traore! Congratulations, Dramane Traore! ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، ދެން އޮތީ ޕީޕަލްސް ކަޕް 2015ގެ ދެވަނަ ޓީމަށް އެފްއޭއެމްގެ ފަރާތުން ހުށަހަޅަދެއްވާ މެޑަލްތައް. އާދެ، މި މެޑަލްތައް ހުށަހަޅަދެއްވާނީ މިނިސްޓަރ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސް މުހައްމަދު މަލީހް ޖަމާލް. އާދެ، ޓީވީންނާ ރޭޑިއޯއިން އަޑުއައްސަވާ ބޭފުޅުންނާ ބައްލަވާ ބޭފުޅުން، ދަނޑުގަ ތިއްބެވި ހުރިހާ ބޭފުޅުން ވަރަށް ހޫނު ތަރުހީބެއް ދެއްވާ، ރަނަރ އަޕް އޮފް ޕީޕަލްސް ކަޕް 2015، މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން. އާދެ، އެންމެ ފަޚުރުވެރި އެވޯޑަށް ދިއުމުގެ ކުރިން ހަމަ އިތުރު ކަމެއް އަނެއްކާވެސް އެޑުކޮށްލާނަން މި ސެރެމަނީއަށް މި އުފާވެރި ވަގުތުކޮޅަށް. އާދެ، ދެން އޮތީ މެލޭޝިޔާގެ ޕީޑީއާރްއެމް އެފްއޭގެ ފަރާތުން މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަނަށް ޖާޒީއެއް ހަވާލު ކޮށްދިނުން. ވަރަށް އަދަބުވެރިކަމާއެކީގަ މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަންގެ ޗެއާޕާސަންއާ ޕީޑީއާރްއެމް އެފްއޭގެ ކެޕްޓަން، މިރޭގެ ކެޕްޓަން އަލީ އަޝްފާގްގެ އަރިހުން އެދެން ސްޓޭޖަށް ވަޑައިގަތުމަށް. ވަރަށް ހޫނު ތަރުހީބެއް ދެފަރާތުވެސް. އާދެ، މީ އިނގޭތޯ ފުޓްބޯޅައަކީ. މިއީ ފުޓްބޯޅައިގެ ރޫހަކީ. އެކުވެރިކަން އާލާ ކުރަންޖެހޭނެ ހުރިހާ ބޭފުޅުން ވެސް. ވަރަށް ހޫނު ތަރުހީބެއް ދެއްވާ މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން އަދި ޕީޑީއާރްއެމް އެފްއޭއަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަލީ އަޝްފާޤް އަދި މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަންގެ ޗެއާމަން. އާދެ، ދެން އޮތީ ޕީޕަލްސް ކަޕް 2015ގެ ޗެމްޕިއަން ޓީމް. ޗެމްޕިއަން ޓީމަށް ފުޓްބޯލް އެސޯސިއޭޝަން މޯލްޑިވްސްގެ ފަރާތުން ހުށަހަޅާ ތަށި އަދި މެޑަލްތައް ހަވާލުކޮށްދިނުން. މި ތަށި އަދި މެޑަލްތައް ހަވާލުކޮށްދިނުމަށްޓަކާ ވަރަށް އަދަބުވެރިކަމާއެކީގަ އަޅުމެން ގޮވާލަނީ ފައިނަލް މެޗްގެ ޝަރަފްވެރި މެހެމާން، ޕީޕަލްސް ކަޕް 2015ގެ ޗެއާމަން އަޙްމަދު އަދީބްގެ އަރިހަށް. Ladies and gentlemen, ދުރާ ގާތުން ޓީވީ އަދި ރޭޑިއޯއިން މި ރަސްމިއްޔާތު ބައްލަވާ ބޭފުޅުން، ދަނޑުގަ ތިއްބެވި ހުރިހާ ބޭފުޅުން، ވަރަށް ހޫނު ތަރުހީބެއް ދެއްވާ ޕީޕަލްސް ކަޕް 2015ގެ ޗެމްޕިއަން ޓީމް، ޕީޑީއާރްއެމް އެފްއޭ. Congratulations, PDRM FA, for winning People's Cup 2015. އާދެ، ޕީޕަލްސް ކަޕް 2015ގެ ޗެމްޕިއަން ޓީމް! ޗެމްޕިއަން ޓީމް! ޕީޑީއާރްއެމް އެފްއޭ! Congratulations, People's Cup 2015 champions, ޕީޑީއާރްއެމް އެފްއޭ.